Good evening, everybody. Good evening, sir. Praveen, you need to unmute yourself. Sir, okay. Am I audible? Yes, sir, you are audible. Good. Is everybody here? Yes, I think the governor has joined us and everybody is here. Maybe if the two vice district governors are there, you also can just switch on your cameras for a few minutes. First Vice District Governor, Dr. Ramakrishna Reddy Garu, and second Vice District Governor, Dayan Gandani Srinivas Garu, please switch on your cameras for a few minutes. I need to promote them, just a second. Yeah, please do it. Gandani has joined. Okay, we are going to begin the program in a few moments from now while Praveen is getting them on the screen. So be ready. Let's all get ready for the sixth episode of this wonderful Retouch program. I see all of you very, very bright, anxiously waiting and ready for the program. So very happy. I see quite a lot of smiling faces. I don't see any tension in anybody. If I were to stand there in the place of a panelist, I would be very tense. And even as a panel head, as an anchor also, many times when I sat there, I was very, very tense. But Ram Panidhar is absolutely relaxed. That's really wonderful. All the four panelists also are happy and smiling and then really, really very bright. So shall we begin the program now? I don't know if there is a problem with my Wi-Fi. One second. Just give me one moment. We can hear you, sir. All good. Yes. Hey, I think the power has just failed. I'm switching over to this mobile data. Okay. Give me 1 minute. Yeah, as it happens on many such occasions. So the moment the program was about to start, power failed in my home. And luckily I have a UPS and also I have this mobile data. I have connected to this and the program is starting now. Are you all ready for this? Can you all say yes together? Yes. Yeah. That's good. So a very happy evening to all of you. Welcome to 3 District 320. D, welcome to this Retouch. Welcome to this Dynamo 26. And welcome on behalf of the GLT team of 320D to this wonderful evening. Okay, so let me tell you briefly about what this program is and then we will go on to the panel discussion. Before I begin, I just would like to introduce the people that you see on the screen. Let me begin by introducing them. After that, perhaps I'll tell you a few things about this program. First of all, I'd like to introduce the panelists today. We have a very, very young, dynamic, active lion here in Shailaja. Shailaja is one of the youngest, perhaps, in lionism. She's, I think, maybe 2-3 years old. I'm not very sure. But within that 2-3 years, she did a DLLI. And I was there as one of the resource persons, as the organizer. And she was one of the most active participants during that DLLI. So thank you, Shailaja, for taking this initiative and joining us. We have another young lion here, may not be very old, Chanakiram. Oh, I think it's very difficult to introduce him to you because the kind of work that he does, ayana manam laksha rupayalato cheyaleni pani 5000 10000 rupayalato adbhutanga andariki hrudayaniki hattukune laga chesi chuinchagalaru ayana yokka chetullo aa magic undannattu. ఇప్పుడే గమనించిన ఒక విషయం ఏంటంటే ఇప్పుడు మనం ఈ సంవత్సరం కండక్ట్ చేసిన ప్రోగ్రామ్స్ లో కనీసం ఒక 200 మందినైనా మనం ఇలా కెమెరాల పైన చూసాము, వాళ్ళతో మాట్లాడించాము, వాళ్ళను ఇన్వాల్వ్ చేసాము ఏదో ఒక రకంగా, ఐదర్ రీసోర్స్ పర్సన్స్ గా ఆర్ ఇంపార్టెంట్ పార్టిసిపెంట్స్ గా ఆర్ ఇన్వైటీస్ గా. కానీ మొదటిసారి ఈరోజు నేను ఒక లైన్ లో ఒక ప్రత్యేకత చూస్తున్నాను. మీరందరూ కూడా గమనించే ఉంటారు, ఆయన ఈరోజు మామూలుగా కూర్చోలేదు. అక్కడ మన జాతీయ జెండా
తర్వాత లయన్స్ క్లబ్ యొక్క జెండా తన ముందు పెట్టుకొని కూర్చున్నారు. ఐ థింక్ హ్యాట్స్ ఆఫ్ టు యూ జానకిరామ్ ఫర్ ద వండర్ఫుల్ ఐడియా. ఐ థింక్ దాట్స్ ఎ క్రియేటివ్ ఐడియా, దాట్స్ రియలీ గ్రేట్. నాట్ ఓన్లీ జస్ట్ ద క్లబ్ బ్యానర్, క్లబ్ బ్యానర్ మనం చాలా మంది ఎన్నోసార్లు పెట్టుకున్నాం, కానీ ఆ రెండు జెండాలు మీ ముందు చాలా బాగా కనిపిస్తున్నాయి. అద్భుతంగా ఉంది, ఏదో మీరు ఏదో ఇంటర్నేషనల్ కన్వెన్షన్ లో పార్టిసిపేట్ చేసినట్టుగా కనిపిస్తున్నారు. చాలా బాగుంది, థ్యాంక్ యూ వెరీ మచ్ దాట్ వండర్ఫుల్ క్రియేటివ్ ఐడియా. దెన్ వీ హ్యావ్ హియర్ అనదర్ లేడీ పార్టిసిపెంట్, జయా మోహన్ గారు. వారి గురించి చెప్పడం చాలా కష్టం. అగైన్ చాలా చిన్న యాక్టివిటీస్ చాలా ప్యాషన్తో చాలా హార్ట్ఫుల్గా కంపాషనేట్గా చేస్తారు. తర్వాత లయన్స్ క్లబ్ లయన్స్ డిస్ట్రిక్ట్ ఇన్వాల్వ్మెంట్ కాదు, ఆమె చేసిన ప్రతి పని ఆమె పర్సనల్గా దాంట్లో ఇన్వాల్వ్ అయి చేస్తారు. షీ పుట్స్ హర్ హార్ట్ అండ్ సోల్ ఇన్ టు వాట్ ఎవర్ లిటిల్ షీ డాస్. వారికి షార్ట్ హెయిర్ మీరు చూస్తుండే అక్కడ, ఏంటి దాని కారణం కూడా చెప్తే మీకు బాగుంటుంది అనుకుంటాను. రీసెంట్ గా ఒక నెల రోజుల క్రితం ఆమె ఏం చేశారు, వారి హెయిర్ డొనేట్ చేశారు. హెయిర్ డొనేట్ చేయడం ఏంటి, వెంట్రుకలు ఎవరికి కావాలి సార్, వెంట్రుకలు డొనేట్ చేయడం ఏంటి, అది ఏమైనా డొనేట్ చేసే వస్తువు అని మీరు అనుకోవచ్చు, కానీ క్యాన్సర్తో బాధపడుతున్న ఎంతో మంది చిన్న పిల్లలకు వాళ్లకు విగ్స్ తయారు చేసి వాళ్లకు అందించడానికి ఒక చక్కటి సంస్థ ఉందండి. ఆ సంస్థ వాళ్ళు ఆడవాళ్ళు ఎవరైనా లాంగ్ హెయిర్ ఉన్న వాళ్ళు వాళ్ళు హెయిర్ డొనేట్ చేస్తే ఆ హెయిర్ తో విగ్స్ తయారు చేసి క్యాన్సర్ పేషెంట్స్ కు ఫ్రీగా ఇస్తారు. దాంట్లో జయమోహన్ గారు చాలా ప్రత్యేకంగా ఇనిషియల్ గా వాళ్ళు ఇనిషియేటివ్ తీసుకొని వాళ్ళు ఒక చక్కటి దారి చూపించారు. హైదరాబాద్ ఎలీట్ లో, హైదరాబాద్ బంజారా హిల్స్ పర్ల్స్ లో, ఇంకా కొన్ని క్లబ్స్ లో, జూబ్లీ హిల్స్ క్లబ్స్ లో కొంతమంది ఈ కార్యక్రమాన్ని చాలా చక్కగా నిర్వహించారు. సో హ్యాట్స్ ఆఫ్ టు జయమోహన్ గారు అండ్ ఎవ్రీబడి హూ హాస్ డొనేటెడ్ హియర్ ఈ సందర్భంగా. తర్వాత ద ఫోర్త్ ప్యానలిస్ట్ టుడే ఇస్ శ్యామ్ గోపాల్, వన్ ఆఫ్ మై వెరీ డియర్ ఫ్రెండ్స్, అ లాంగ్ టైమ్ ఫ్రెండ్, అ వెరీ పాపులర్ అడ్వకేట్ అండ్ మోస్ట్ ఇంపార్టెంట్ దాన్ దట్ ప్రొఫెషన్ లయనిజం అవన్నీ పక్కకు ఉంచండి, కానీ గ్రేట్ హోస్ట్. ఎట్లాంటి హోస్ట్ అంటే, ఎవరైనా కామారెడ్డి వైపు నుంచి వెళితే చాలు ఆయన తప్పకుండా వాళ్ళకు ఫోన్ చేసి పిలిచి వాళ్లతో పాటుగా పర్సనల్గా వెంట ఉండి తను భోంచేయకుండా మనకు భోజనం తినిపించి మనం పూర్తి చేసిన తర్వాతే జాయిన్ అయ్యి చాలా చక్కటి హోస్ట్. ఐ థింక్ వన్ ఆఫ్ ద వండర్ఫుల్ లయన్స్ దట్ వీ హ్యావ్ ఇన్ లయనిజం అండ్ ఈజ్ అ వెరీ సీనియర్ లయన్. సో ఇట్స్ అ కాంబినేషన్ ఆఫ్ టూ మెన్ అండ్ టూ విమెన్ అండ్ సమ్ సీనియర్ లయన్స్ అండ్ సమ్ యంగ్ లయన్స్ అండ్ ఆల్ ఆఫ్ దెమ్ ఆర్ ఈక్వలీ యాక్టివ్. ఐ కంగ్రాచులేట్ ఆల్ ద ఫోర్ ఆఫ్ యూ ఫర్ టేకింగ్ దిస్ గ్రేట్ ఇనిషియేటివ్ టుడే జాయిన్. ఐ థింక్ ఆల్ ఫోర్ ఆఫ్ యూ హ్యావ్ ఆల్రెడీ వన్, మీరు ఆల్రెడీ గెలిచారు. ఎందుకు అంటే మీరు ఏదైతే డెసిషన్ తీసుకున్నారో దీనిలో పార్టిసిపేట్ చేయాలి అని, అదే ఫస్ట్ ఇనిషియేటివ్. ఇక ఈరోజు ఇక్కడ మనకు కనిపించే వాళ్లలో ఇక్కడ ఈ ప్యానల్ డిస్కషన్ కండక్ట్ చేయటానికి వన్ ఆఫ్ ద పోస్ట్ గ్రాడ్యుయేట్స్, ఇంతకుముందు మనం కండక్ట్ చేసిన 5 ప్రోగ్రామ్స్ లో ఒక్కొక్క ప్రోగ్రామ్ లో ఒకరిని మనం సెలెక్ట్ చేసుకున్నాము, వాళ్ళని మనం పోస్ట్ గ్రాడ్యుయేట్స్ అని పిలుస్తున్నాము. ఎందుకంటే వాళ్ళ యొక్క గ్రాడ్యుయేషన్ డిఎల్ఎల్ఏ కానీ, ఆర్ఎల్ఎల్ఏ కానీ, ఏఎల్ఎల్ఏ కానీ, ఎఫ్డిఐ కానీ ఒక ఇన్స్టిట్యూట్ గ్రాడ్యుయేషన్ చేసి వాళ్ళు మళ్ళీ సెలెక్ట్ అయ్యారు కాబట్టి వాళ్ళని మనం పోస్ట్ గ్రాడ్యుయేట్స్ అంటున్నాము. ఈ రోజు ఈ కార్యక్రమాన్ని నిర్వహించడానికి రామ్ పణిధర్ గారు ఉన్నారు మనతో. సో రామ్ పణిధర్ ఈస్ a very senior lion. He held almost every important position. The very fact that he is chosen as one of the postgraduates proves the kind of talent, the kind of skills, the kind of power that he has in whatever he does. ee karyakramam modal gaaka mundu babrao garu varni dvs raj gariki parichayam chesaru. maa district lo chakkati talent undi, commitment undi, adbhutamaina నాలెడ్జ్ ఉండి, బోబులేడి గారు కూడా చెప్పారు ఇంతకుముందే. సో అట్లాంటి లయన్స్ లో చాలా తక్కువ మందిలో రామ్ పణిధర్ గారు ఒకరని చెప్పారు. వారికి ఏ రెస్పాన్సిబిలిటీ ఇచ్చినా దానికి 100% కంటే ఎక్కువ జస్టిస్ చేసి చూపిస్తారు. సో ఐ హ్యావ్ గ్రేట్ ప్లెజర్ ఇన్ ప్రెజెంటింగ్ రామ్ పణిధర్ టు యూ. వీ ఆల్సో హ్యావ్ అవర్ డిస్ట్రిక్ట్ క్యాబినెట్ సెక్రటరీ. ఇట్స్ డిఫికల్ట్ టు ఇంట్రడ్యూస్ హిమ్, ద యంగెస్ట్ షూటింగ్ స్టార్ ఆఫ్ అవర్ డిస్ట్రిక్ట్. ఐ థింక్ 2-3 ఏళ్లలోనే I think he is already among the stars of the district, the best in the district. So I think a great pleasure. He is a technical wizard and also a very, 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 very active, seriously, passionately engaged in everything that he does. Enno novel, creative ideas Lionism ki introduce chesaru ee konni rojullone. So I have great pleasure in presenting Praveen Murray, Cabinet Secretary to you. ఇక్కడ మన ఏరియా మన స్క్రీన్ పైన మన పాస్ట్ డిస్ట్రిక్ట్ గవర్నర్ మరియు అడ్వైజర్ ఓబుల్ రెడ్డి గారు కనిపిస్తున్నారు. సో
ఇంతకు ముందే చెప్తున్నారు సార్, మేము ఓల్డ్ అని కానీ ఆయన ఓల్డ్ కాదండి, మన డిస్ట్రిక్ట్ లో యంగెస్ట్ అండి. ఎందుకంటే ఆ మాట ఎందుకు ఉపయోగిస్తున్నానంటే, ఇప్పుడు మీ నలుగురు యంగ్ పీపుల్ 2 ఏళ్ళు 1 సంవత్సరం లయనిజం లో ఉన్న వాళ్ళు ఎలా అయితే ఇప్పుడు పార్టిసిపేట్ చేస్తున్నారో, అలాగే తాను కూడా ఈ కార్యక్రమంలో ఇంతకుముందు ఒక పార్టిసిపెంట్ గా వచ్చి ఎంతమంది మొహమాట పడతారు, ఇబ్బంది పడతారు, ఈగో ఫీల్ అవుతారు, ఆ నేనేంట్లే ఇంత చిన్న ప్రోగ్రామ్ లో పార్టిసిపేట్ చేయడం అనుకుంటారు. కానీ తాను కూడా ఒక పార్టిసిపెంట్ గా వచ్చి తాను దీంట్లో అద్భుతంగా పార్టిసిపేట్ చేసి మాకందరికీ ఒక మార్గదర్శకులుగా నిలిచారు. సో ఐ హావ్ గ్రేట్ ప్లెజర్ ఇన్ ప్రెజెంటింగ్ అవర్ అడ్వైజర్, డిస్ట్రిక్ట్ అడ్వైజర్ లైన్ ఓబుల్ రెడ్డి టు యూ. మా సెకండ్ వైస్ డిస్ట్రిక్ట్ గవర్నర్ ఉన్నారు, ఇక్కడ చీకట్లో ఉన్నారు ఎందుకో మరి, ఇక్కడ ట్రావెల్ చేస్తున్నారేమో, గండాని శ్రీనివాస్ గారు. సో హీ ఆల్సో ఈజ్ అ వెరీ హైలీ కమిటెడ్ లయన్, చాలా జనరస్. మాకు ఈ మధ్యనే చాలా ఆయన గురించి ఎక్కువ పరిచయం అయింది, కానీ మా డిస్ట్రిక్ట్ లో ఉన్న అతి తక్కువ మంది ఆర్డినర్లీ జనరస్ పీపుల్, అంటే వేరే వర్క్ చేసే వాళ్ళు ఉన్నారు కానీ డబ్బులు ఇచ్చేవాళ్ళు ఏ డిస్ట్రిక్ట్ లోనే ఎక్కువ మంది ఉండరు అనుకుంటా, కానీ చాలా విరాళాలు విరివిగా ఇచ్చే మా సెకండ్ వైస్ డిస్ట్రిక్ట్ గవర్నర్. అంతేకాకుండా ఆయన చక్కటి నాలెడ్జ్ ఉంది, డెప్త్ ఉంది, తర్వాత ఆయనకు ఒక ప్రొఫండిటీ డెవలప్ చేసుకున్నారు, ఆల్రెడీ లయనిజం గురించి చక్కటి క్లారిటీ ఉంది. ఆయన చాలా మందికి గవర్నర్ అయిన తర్వాత వాళ్ళు ఎందుకు అయ్యారో నెమ్మది నెమ్మది నెమ్మదిగా అర్థమవుతుంది, కానీ గండాని శ్రీనివాస్ గారితో నేను తక్కువ సార్లు మాట్లాడినా నాకు క్లారిటీ ఏమొచ్చిందంటే, ఆయన హీ వెరీ క్లియర్లీ నోస్ వాట్ హీ వాంట్స్ ఫ్రమ్ లయనిజం, ఫ్రమ్ లైఫ్, ఫ్రమ్ వాట్ హీఈస్ డూయింగ్. ఐ థింక్ దాట్స్ వెరీ రేర్ ఫర్ ఎ మ్యాన్ ఆఫ్ దట్ ఏజ్ అండ్ ఏజ్ ఇన్ లయనిజం ఐ మీన్. సో దాట్స్ వై ఐ హావ్ గ్రేట్ ప్లెజర్ ఇన్ ప్రెజెంటింగ్ గండాని శ్రీనివాస్ గారు టు యూ. ఇక మా డిస్ట్రిక్ట్ గవర్నర్ గారు ఉన్నారు, సూర్యరాజ్ గారు, వారిని మీకు ప్రెజెంట్ చేయడం అంటే అది ఒక అనవసరమైన విషయం అనుకుంటాను. సో వన్ ఆఫ్ ద మోస్ట్ జనరస్ లయన్స్, మేబీ ది మోస్ట్ జనరస్ లయన్స్ ఇన్ అవర్ డిస్ట్రిక్ట్. ఆయన ఎన్నిసార్లు ఎంజీఎఫ్ ఇచ్చారో కౌంట్ చేసుకోవటం కష్టం అనుకుంటే, ఎందుకంటే కలిసిన ప్రతిసారి అదొక నంబర్ 1-2 పెరగదు. మనం మామూలుగా ఏం చేస్తామంటే, పోయినసారి ఎవరితో మాట్లాడితే నేను 5 సార్లు ఇచ్చానంటారు అనుకోండి, ఈసారి అడిగితే మాక్సిమం నేను 6 సార్లు ఇచ్చానంటారేమో, కానీ ఆయన అడిగామనుకోండి పోయినసారి 50 ఉంటుంది, ఇప్పుడు 60 అయిపోతుంది, నేను 70 అవుతుంది, 100 సార్లు మినిమం ఇస్తారని ఆయనే నాకు ఒకసారి చెప్పారు, ఇంకా ఎక్కువే ఇస్తారు అని కూడా అనుకుంటున్నాను. సో ఆయన వన్ ఆఫ్ ద మోస్ట్ జనరస్. ఒక్క ఎంజీఎఫ్స్ కు డొనేషన్స్ చేయడంలోనే కాదు, ఆయన హార్ట్ ఎప్పుడు ఇట్ సర్చెస్ ఫర్ సమ్ గ్రేట్ కాజెస్, స్కూల్స్, నీడీ కమ్యూనిటీ, నీడీ పీపుల్ అరౌండ్. తర్వాత ఆయన దగ్గరకు వెళ్ళి ఆయన దగ్గర నో అనిపించుకునేది ఉండదు, ఆయన కన్విన్స్ కావాలి, ఆయన కన్విన్స్ చేస్తే ఎటువంటి కాజ్ అయినా ఆయన అద్భుతమైన చేశారు. ఆయన ఒక స్కూల్ను అడాప్ట్ చేసుకొని అక్కడ చేసిన వర్క్ నేషనలీ ఫేమస్ అయింది. ఆ స్కూల్ బెస్ట్ దాన్ని ఏమంటారు మన స్వచ్ఛ భారత్ అనుకుంటా, బెస్ట్ స్వచ్ఛ భారత్ స్కూల్గా నేషనల్ లెవెల్లో ఐడెంటిఫై అయింది. అంటే అంత కమిట్మెంట్తో అక్కడ వర్క్ చేశారు. సో ఐ హావ్ గ్రేట్ ప్లెజర్ ఇన్ ప్రెజెంటింగ్ అవర్ డిస్ట్రిక్ట్ గవర్నర్ లయన్ సూర్యరాజ్ టు యూ. ఇక్కడ మనకు ఒక జడ్జ్గా ఈరోజు మన అవుట్ సైడ్ ద మల్టిపుల్ డిస్ట్రిక్ట్ నుంచి మనకు చాలా ఆప్తులు, మన మల్టిపుల్ డిస్ట్రిక్ట్కు, మన డిస్ట్రిక్ట్కు, మన డిస్ట్రిక్ట్లో ఉన్న ప్రతి లయన్స్ క్లబ్కు, ప్రతి లయన్కు చాలా చాలా ప్రియమైన మిత్రులు. సో డివిఎస్ రాజు గారు, పాస్ట్ కౌన్సిల్ చైర్పర్సన్, స్వామి వివేకానంద గురించి, తర్వాత మహాత్మా గాంధీ గురించి ఎంతో తను స్వంతంగా పరిశోధన చేసి, వాళ్ళిద్దరి గురించి స్టడీ చేసి, ఆ విషయాలను ఎంతో చక్కగా ఎంతో మందికి ఎన్నో ఉపన్యాసాల్లో తెలియజేసి ఒక మూవ్మెంట్ స్టార్ట్ చేశారు ఆయన. ఆయన ఒక మామూలుగా ఒక లయన్ కాదు, ఆయన చాలా యాక్టివిటీస్లో ఇన్వాల్వ్ అయి ఉన్నారు. అతి ముఖ్యంగా ఏంటంటే ప్రపంచంలో ఒక అవేకనింగ్ క్రియేట్ చేయాలి. మన ఊరికి ఏదో జస్ట్ లయనిజంలో సర్వీస్ చేస్తున్నాం ఓకే, ఇంతటితో సరిపోదు, ఒక అద్భుతమైన అవేకనింగ్ క్రియేట్ చేసి మనం ప్రజల లోపల ఒక చైతన్యాన్ని, ఒక చేతనత్వాన్ని తీసుకురావాలి అన్న ఉద్దేశంతో ఆయన ఒక చాలా అద్భుతమైన ఎఫర్ట్ చేస్తున్నారు. రామకృష్ణ మఠ్ ద్వారా, తర్వాత వాళ్ళ స్నేహితుల ద్వారా, వాళ్ళ స్కూల్ ద్వారా, తన లయన్స్ క్లబ్ ద్వారా అన్ని రకాలుగా సమాజానికి ఎన్నో రకాలుగా సేవ చేస్తున్నారు. వారు ఈరోజు మనకు జడ్జ్గా రావటం చాలా చాలా అదృష్టం. సో థ్యాంక్ యూ అండ్ వెల్కమ్ డివిఎస్ రాజు గారు. ఈరోజు మన ముఖ్య అతిథి మన లయన్స్ క్లబ్స్ ఇంటర్నేషనల్ ఫౌండేషన్ ఏరియా లీడర్ బాబురావు గారు మనతో ఉన్నారు. బాబురావు గారి గురించి నేను పరిచయం చేయటం అంటే మీకు సూర్యుండియో చంద్రుడినో మీకు అద్దంలో చూపించడం లాంటిది అన్నట్లు, అట్లాంటి ప్రయత్నం చేయటం అది వృధానే. కానీ అయినా
బాబురావు గారు తన జనరాసిటీ ద్వారా తన యాక్యుమెన్ ద్వారా తన స్కిల్స్ ద్వారా లయనిజంలో ఎంత ఎత్తుకు ఎదిగారంటే నేను అనుకుంటా అంత వేగంగా అంత ఎత్తుకు ఎదగడం సామాన్యంగా అసాధ్యం అనుకుంటా. మా డబ్బులు ఇస్తే కానీ లేకుంటే ఏదో పని చేస్తే కానీ అట్లాంటి విషయాలు సాధ్యం కావు. దాంట్లో ఎంతో హార్ట్ఫుల్గా సోల్ఫుల్గా కమిటెడ్గా పని చేస్తేనే సాధ్యమయ్యే విషయాలని ఆయనకున్నంత డెప్త్ ఆయనకున్నంత క్లారిటీ ఆయనకున్న అట్లాంటి విజన్ అవి నేను అనుకుంటా నా చుట్టుప్రక్కల ఉన్న వాళ్ళలో ఎవరికి లేవు అనుకుంటా. సో అంత గొప్ప వ్యక్తి, అన్నిటికంటే ముఖ్యంగా స్నేహానికి ప్రాణం ఇచ్చే వ్యక్తి ఆయన. స్నేహం ఒకసారి ఆయనతో ఎవరైనా స్నేహం చేశారంటే అది జీవితాంతం ఆ స్నేహం అవుతుంది. ఆ స్నేహితానికి ఎంత విలువ ఇస్తారంటే ఏదో కథల్లో సామెతల్లో చెప్పినట్లు కంటే ఇంకా ఎక్కువ స్నేహితం కొరకు ప్రాణమైన ఆయన ఇవ్వటానికి సిద్ధంగా ఉంటారు. అట్లాంటి అద్భుతమైన బాబురావు గారు కూడా ఈరోజు మనతో ఈ ప్రోగ్రాంలో పార్టిసిపేట్ చేయటం చాలా సంతోషం. వారిని కూడా ఈ ప్రోగ్రాంకు వెల్కమ్ చేస్తున్నాను. కావాలనే ఈసారి కాస్త ఎక్కువ టైం తీసుకున్నాను, ఎందుకంటే ఎట్లాగూ మన ముఖ్య స్పీకర్ కూడా కాస్త లేట్గా వస్తుంది. సామాన్యంగా ఇంతసేపు ఇంట్రొడక్షన్కు తీసుకోను, కానీ ఈరోజు ఎట్లాగూ మనం ముఖ్య అతిథి గారు తర్వాత వస్తున్నారు, మనకు ఒక 5-10 నిమిషాలు మనం సమయం తీసుకోవచ్చు అని చెప్పేసి నేను అందరినీ ఇంట్రొడ్యూస్ చేశాను. ఇక మనం కార్యక్రమానికి వద్దాం. ఐ రిక్వెస్ట్ ద డిస్ట్రిక్ట్ గవర్నర్ లయన్ సూర్యరాజ్ గారు టు సే ఎ ఫ్యూ వర్డ్స్ ఆన్ దిస్ అకేషన్. ప్రిసైడింగ్ ఆఫీసర్, ప్రోగ్రామ్ కోఆర్డినేటర్ లయన్ నాగరాజు గారు, మరి ఈరోజు యాంకర్గా మన ప్రోగ్రామ్ని టేకప్ చేస్తున్న లయన్ రామ్ ఫణిధర్ గారు, మరి మన ముఖ్య అతిథి డాక్టర్ ఘట్టమనేని బాబురావు గారు, మనకు ఈరోజు జ్యూరీగా వచ్చినటువంటి లయన్ డివిఎస్ రాజు గారు. సాధారణంగా నాగరాజు గారు సర్ప్రైజింగ్గా ఒక జ్యూరీని తీసుకొని వస్తారు, ఒక 5 నిమిషాల ముందు కూడా తెలియదు ఎవరు జ్యూరీ అనేది. సో అటువంటి వ్యక్తి, సో మనకు లక్కీగా ఈరోజు మరి డివిఎస్ రాజు గారు మనకు వచ్చారు. మరి అలాగే మన వైస్ డిస్ట్రిక్ట్ గవర్నర్స్ డాక్టర్ రామకృష్ణారెడ్డి గారు, గంధాని శ్రీనివాస్ గారు, మన పాస్ డిస్ట్రిక్ట్ గవర్నర్ అడ్వైజర్ లయన్ ఓగులరెడ్డి గారు, మరి అట్లాగే నేటి ప్యానలిస్ట్ వాళ్ళను మనం వర్ గోయింగ్ టు పార్టిసిపేట్ ఇన్ ది డిబేట్ ది ప్యానలిస్ట్ లైన్ శైలజ మరి, లైన్ జానకిరామ్ గారు, లైన్ జయమోహన్ గారు, లైన్ శ్యామ్ గోపాల్ గారు, మరి అట్లాగే మిగతా లైన్స్ అంతా నేటి ప్రోగ్రామ్కి అటెండ్ అయినటువంటి మిత్రులందరికీ నా యొక్క నమస్కారం. మరి సాధారణంగా వి నాగరాజు గారు ఇటువంటి ప్రోగ్రామ్స్ని మొదటి నుంచి ఇన్నోవేటివ్ మెథడ్లో 1x1 తీసుకొచ్చాడు. ఈ ప్రోగ్రామ్ని ఒకసారి రీటచ్ అని తీసుకురాలే, ముందు కొన్ని ప్రోగ్రాములు చేయించాడు. ముందు లీడర్గా తయారు చేసిండు, లైన్స్ నుంచి లీడర్ సామాన్యమైన లీడర్లు, లీడర్ల నుంచి మళ్ళీ అట్లాగే ఈ స్పెషల్ లీడర్స్ హూ ఆర్ వెల్ క్వాలిఫైడ్ లైక్ హూ హాస్ క్వాలిఫైడ్ లైక్ ఫ్రమ్ డిఎల్ఐ, ఏఎల్ఎల్, ఆర్ఎల్ఐ అండ్ అదర్ మన ఎఫ్డిఐ అటువంటి గ్రాడ్యుయేట్స్ని మెల్లిగా మెల్లిగా తీసి వాళ్ళలో కాంపిటీషన్ పెట్టి వాళ్ళలో నుంచి ఒక టాప్ పర్సన్ని తీసుకురావడము, ఎన్నుకోవడం అట్లా. సో అట్లాగే ఇప్పుడు ఈరోజు కూడా ఎఫ్డిఐ గ్రాడ్యుయేట్స్ మ్యాక్సిమం అందరూ ఇవాళ వరకు ఈరోజు రీటచ్ 6 అనే ప్రోగ్రామ్ అంటే దీనికంటే ముందు 5 ప్రోగ్రాములు అయినాయి మనం. 5 ప్రోగ్రాముల తర్వాత 6 ప్రోగ్రాం అంటే దీంట్లో 6 మంచి టాప్ అంటే మామూలుగా ఏదైనా కోర్సులలో 1 వస్తాను అట్లా 5 ప్రోగ్రామ్ ఆల్రెడీ అయిపోయింది. సో అటువంటి 5 జంప్స్ని ఇవాళ వాళ్ళలో ఒక కాంపిటీషన్ పెట్టి ఈరోజు మరి ఒక మంచి జడ్జిగా డివిఎస్ రాజు గారు, దీనికంటే ముందు మరి మాడభూషి శ్రీధర్ ఆచార్యులు గారు, వారు మనకు కొంచెం సందేశం ఇస్తారు. ఆ తర్వాత ఈ ప్యానలిస్టులలో నుంచి వాళ్ళు ఏదైతే టాపిక్ ఇవ్వబోతారో దాని మీద ఒక చక్కటి డిస్కషన్ జరుగుతుంది. ఆ డిస్కషన్ రియల్గా ఒక్కొక్కరు ఏ టైప్లో ప్రజెంట్ చేస్తారో అనేది మనము తెలుసుకోవాల్సిన అవసరం ఎంతైనా ఉంటుంది. ప్రతి ఒక్క మనం అనుకుంటాం మనం టాపిక్ మనకి ఏముంది నేర్చుకోలేదు అనుకుంటాం, బట్ వాట్ వీ థింక్ ఈజ్
వి ఆర్ నథింగ్, విఆర్ జీరో. మనకు నిజంగా అక్కడ జరుగుతున్నట్టు అన్ని చూస్తుంటేనే మనకు ఏమి రాదు అని అనుకుంటాను. ఈ రోజు కూడా ఐఎమ్ టిల్ ఐ హ్యావ్ టు లర్న్ లాట్ ఆఫ్ థింగ్స్, ఐఎమ్ అబ్సల్యూట్లీ జీరో ఇన్ దిస్ నాలెడ్జ్. కాబట్టి ప్రతి ఒక్కటి ఎవ్రీడే వాట్ ఎవర్ వి లిసన్ ఇట్ విల్ బి న్యూ టు అస్. మనం ప్రతి ఒక్కరు ఇప్పుడు జానకిరామ్ గారు వారు మామూలుగా కాదు, ఆయన చాలా చక్కగా స్టేజ్ ఎక్కిందంటే ఇంకా మైక్ వదలలేదు. బ్రహ్మాండంగా ప్రతి ఒక్కరిని ప్రతి ఒక్కరిని కవర్ చేస్తూ మాట్లాడుతున్నాడు. బట్ అందరికీ నా టాలెంట్ ఉండదు, నాలెడ్జ్ ఉండదు. మరి అట్లాగే మన ప్యానల్లో డిస్కషన్కి వచ్చినప్పుడు శైలజ గారు కూడా ముందు ఏదో అనుకున్నాం, ఆమె ఆమె అన్ని ఫీల్డ్లలో అన్ని రంగాలలో ఆమె మంచి ఆరితేరు ఉంది. ఇంకా మన మరి ముఖ్యంగా ఇప్పుడు మన రామ్ ఫణిధర్ గారు, వారు అటువంటి ఇటువంటి వ్యక్తి కూడా కాదు. ఆయన ఆయన ఒక ప్రొఫెషన్గా ఒక లాయర్ కూడా ఆయన ఆయన అటువంటి వ్యక్తి మన లైనిజానికి ఎంతో సేవ చేస్తున్నాడు. మరి అటువంటి వ్యక్తి మనతో పాటు రోజు ఆయన ఎఫ్డిఏ అని కంప్లీట్ చేసుకున్నాడు. మరి ఇటువంటి వ్యక్తులు శ్యామ్ గోపాల్ గారు, వారు కూడా బేసికలీ హీజ్ ఎ లాయర్ అక్కడ సంగ మన కామారెడ్డిలో. ఈ రియలీ హీజ్ ఎ గ్రేట్ మ్యాన్. మరి మనకు మన ముందు ఇటువంటి వాళ్ళు మనతో ఉన్నారు. మరి వీళ్ళ నుంచి మనము మంచి ఇంట్రెస్టింగ్ సబ్జెక్ట్ ఈరోజు మనం వింటాము. విన్న తర్వాత మళ్ళీ వాళ్ళని మరి జడ్జికు కూడా ఒక పెద్ద ఇది ఒక పరీక్షలాగా ఉంటుంది ఆయనకి ఎవరిని దీంట్లో నుంచి పికప్ చేయాలి. ఎందుకంటే ఒక నలుగురు ఐదుగురు హేమాహేమిలలో నుంచి ఒక టాప్ పర్సన్ ఎదగడం కూడా చాలా కష్టమైన పని. అది అది రియల్గా అది ఆయనకు సాధ్యం అవుతుంది అనుకోండి. ఆయనకు కొన్ని నామ్స్ ఉంటాయి, ఆయన దాని ప్రకారంగా అన్ని రీసెంట్గా నేను కూడా అనుకోకుండా మన బీబీఎస్ రాజు గారికి ఒక చిన్న అసైన్మెంట్ ఇవ్వడం జరిగింది. ఆ అసైన్మెంట్లో భాగంగా అది నేను ఎప్పుడు చెప్పలేదు, ఐ హావ్ యూటిలైజ్డ్ హిస్ సర్వీసెస్ ఫర్ దిస్ అవర్ ప్రోగ్రామ్. అదే మన సక్సెస్ స్టోరీస్ ప్రజెంట్ చేసిన అందరూ ఇచ్చినప్పుడు నేను వారికి ఇచ్చాను. నేను వారే సెలెక్ట్ చేసి నాకు ఇస్తే నేను దాంట్లో నుంచి నేను మన డిస్ట్రిక్ట్ ఇచ్చాను. డిస్ట్రిక్ట్ నుంచి మళ్ళీ మల్టిపుల్కి వెళ్ళింది, డిస్ట్రిక్ట్లో ఫస్ట్ వచ్చింది, మల్టిపుల్లో ఫస్ట్ వచ్చింది, మళ్ళీ అక్కడ నుంచి మళ్ళీ పైకి వెళ్ళి మన డిస్ట్రిక్ట్దే వెళ్ళింది. సో అట్లా మనం రియల్గా మంచి ఉద్దేశంతో మనం చేసాం కాబట్టి వారు కూడా అన్ని విధాలుగా మంచిగా సెట్ చేసి అందరినీ మంచిగానే మంచి చేస్తారని భావిస్తున్నాను. మరి ఇది ఇటువంటి ఇంట్రెస్టింగ్ ప్రోగ్రామ్, నాగరాజ్ గారు మరి ఇంత మంచి మంచి ప్రోగ్రామ్స్ మనకు ముందుకు తీసుకొచ్చి మనకు చెప్తున్నారు. మరి ఇప్పటికీ ఈ రీటచ్ 6 ఒకటి, ఇంతే కాకుండా డైనమో ఒకటి ఉంది. ఆ డైనమోలో 23-24 అయిపోయినాయి కోర్సు. ఎటువంటి వాడైనా ఎంతటి చవట అయినా కూడా ఆయన మంచి రాసి రాసి ఒక డైమండ్ లాగా వెలుతురునిచ్చే అటువంటి షైనింగ్ ఇచ్చేటువంటి మనిషిని తయారు చేస్తారు. ఎంతటి ఇదైనా కూడా వారిలో అటువంటి టాలెంట్ ఉన్నది. బికాస్ బై ప్రొఫెషన్ హీ ఈజ్ ఎ ప్రొఫెసర్, రిటైర్డ్ టీచింగ్ ప్రొఫెషన్లో ఉన్నాడు. మరి అటువంటి వ్యక్తి వాళ్ళనైనా కూడా మంచిగా తీర్చిదిద్ది వాళ్ళని ఒక మంచి నాయకుడిగా అని నాయకులనే నా గురువు అయిన అటువంటి మనిషి అందరికీ కూడా మంచి ట్రైనింగ్ ఇచ్చి మరి ఈరోజు నేను కూడా వారితోటే నేను ఇంత కాస్త వస్తూ కొద్దిగా కూర్చొని మీ ఎదురుగా కూర్చొని మాట్లాడగలుగుతున్నా, స్టేజ్ ఎక్కి మాట్లాడగలుగుతున్నా బికాస్ ఆఫ్ హిస్ ఇన్స్పిరేషన్ అండ్ కోచింగ్ అండ్ ఆల్. సో రియలీ వీ షుడ్ థ్యాంక్ఫుల్ టు హిమ్ అండ్ హీఈస్ కండక్టింగ్ సచ్ నైస్ ప్రోగ్రామ్స్ కంటిన్యూ త్రూ అవుట్ దిస్ పీరియడ్ అండ్ విల్ డెఫినెట్లీ హీ విల్ బి కోఆర్డినేటింగ్ అస్. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ. Thank you, Gaurav. Thank you very much for all those wonderful things you said about the panelists, about the program, and about what's happening in our district. I request the chief guest, Lion Babu Rao Garu, to give a short message on this occasion and also declare this Retouch 6 as inaugurated. Sabhadhyakshulu Nagaraj Garu, Iroju Anchor Mana Ram Panendra Garu, District Governor Suraj Garu, మరి ఈరోజు జడ్జిగా వచ్చిన మరి నేను కౌన్సిల్ చైర్మన్గా ఉండగా ఆయన డిస్ట్రిక్ట్ గవర్నర్ మరి డివిఎస్ రాజు గారు, వైస్ గవర్నర్స్, మరి ముఖ్యంగా ఈ ప్యానల్ డిస్కషన్లో వచ్చిన జానకిరామ్ గారు, శైలేజ్ గారు, మరి జయామోహన్ గారు, శ్యామ్ గోపాల్ గారు, నలుగురు కూడా మరి పాల్గొంటాం. మరి ఈ మధ్య నాగరాజు గారి మీద నాకు కొంచెం కోపం వచ్చింది, ఎందుకంటే కంటిన్యూ ప్రోగ్రామ్స్ పెట్టి 10 రోజుల నుంచి ప్రోగ్రామ్ లేకుండా చేశారేంటా అనుకుంటున్నాను.
మరి ఈ రోజు మళ్ళీ చక్కని ప్రోగ్రామ్ చేసి మరి 2 గంటలైనా 3 గంటలైనా చక్కగా మరి కోవిడ్ టైంలో మనందరం కూర్చోటం మనకి జనరల్ మీటింగ్స్ కంటే ఈ మీటింగ్స్ లో చాలా ఓపికగా కూర్చుని మనం చూస్తాం. మరి ఐదుగురు కూడా మంచి వాళ్ళు సెలెక్ట్ అవటం, మళ్ళీ ఆ ఐదుగురికి ఇదివరకు మనీ బ్యాక్ పాలసీ అట్లాంటివి వచ్చాయి. ఎందుకంటే వీళ్ళు ఘటంగానే మళ్ళీ ఇంకొకరిని చైన్ లింక్ కట్టేటట్టు, అట్లాగే మళ్ళీ ఈ ఐదుగురు కలిసి మళ్ళీ ఐదుగురిని మరి లీడర్షిప్ డెవలప్మెంట్ అంటే ముఖ్యంగా మరి నాగరాజు గారు ఐడియాస్ కానీ ఒక జిఎల్టీ లీడర్గా మరి ఐదుగురికి మళ్ళీ ఈ ప్రోగ్రామ్ చేయటం, మళ్ళీ నీ దాన్ని చేయటం చైన్ లింక్ మీరు కూడా మళ్ళీ నెక్స్ట్ చేసేటట్టుగా ప్లాన్ చేద్దాం. చక్కగా పార్టిసిపేషన్ చేసుకున్నందుకు మరి మన జిల్లా గవర్నర్ గారి ఆధ్వర్యంలో మరి సంవత్సరం మన మల్టిపుల్ లో కూడా అన్నింటిలోనూ ముందని ఉన్నాము. మళ్ళీ ఒకసారి తగిన జాగ్రత్తలు, మళ్ళీ ఈ మధ్యన మనము డిస్ట్రిక్ట్ ఇంటర్నేషనల్ నుంచి గ్రాంట్ వస్తే మనం కూడా దానికి యాడ్ చేసి చక్కగా మరి మీరు అందరూ పాల్గొని బ్రహ్మాండంగా సక్సెస్ చేశారు. ఆ సక్సెస్ చేసిన దాని సందర్భంగా ఇంకా ఫ్యూచర్ లో కూడా మరి కోవిడ్ ఈ రోజుతో కంప్లీట్ పోలేదు కాబట్టి అందరూ కూడా తగిన జాగ్రత్తలు తీసుకుని మరి ప్రోగ్రామ్ చేస్తూ చక్కగా మరి మన ఆరోగ్యాన్ని కాపాడుకోవాలని, మన రెండు రాష్ట్రాల్లో కూడా మన చాలా మంది మన పనిచేస్తూ లైన్స్ కి ఇబ్బందులు అయ్యారు కాబట్టి ఫ్యూచర్ లో తగిన జాగ్రత్తల్లో మరి ముఖ్యంగా ప్రోగ్రామ్ చేస్తూ చక్కగా మనం ఈ పార్టిసిపేషన్ ప్రోగ్రామ్ చేయాలని కోరుకుంటూ నాకు అవకాశం వచ్చిన మీ అందరికీ మనస్ఫూర్తి ధన్యవాదాలు తెలియజేస్తున్నాను. థ్యాంక్ యూ. థ్యాంక్ యూ బాబురావు గారు, థ్యాంక్స్ అ లాట్. మన జడ్జెస్ మెసేజ్ తర్వాత విందాం మనం, వారు ఎట్లాగూ మన జడ్జ్మెంట్ ఇచ్చినప్పుడు అప్పుడు వారు మెసేజ్ ఇస్తారు. ఇక కార్యక్రమాన్ని ఇప్పుడు మొదలు పెడదాం ప్యానెల్ డిస్కషన్. మన నలుగురు ప్యానలిస్టులు తర్వాత యాంకర్ తప్ప మిగతా వాళ్ళందరం ఇంక్లూడింగ్ మీ మన వీడియోలు ఆడియోలు స్విచ్ ఆఫ్ చేసుకుందాము. తర్వాత వాళ్ళ కార్యక్రమం అయిపోయిన తర్వాత మళ్ళీ మనం స్విచ్ ఆన్ చేసుకొని ఆటోమేటిక్గా మళ్ళీ రీఎంటర్ అవుదాం. సో ఓన్లీ 5 పీపుల్ విల్ బి సీన్ ఆన్ ద స్క్రీన్ డ్యూరింగ్ ద ప్యానెల్ డిస్కషన్. సో ద రెస్ట్ ఆఫ్ us విల్ స్విచ్ ఆఫ్ అవర్ కెమెరాస్ అండ్ స్విచ్ ఆఫ్ అవర్ మైక్రోఫోన్స్. మీ ఐదుగురు మైక్రోఫోన్స్ మీరు కంఫర్టబుల్ లెవెల్ చూసుకోండి, మీ చుట్టుప్రక్కల డిస్టర్బెన్స్ లేకుంటే కంటిన్యూస్ గా స్విచ్ ఆన్ చేసుకొని పెట్టుకోండి, లేదా ఎక్కడైనా డిస్టర్బెన్స్ ఉంటే మీరు మాట్లాడినప్పుడు మాత్రమే మైక్రోఫోన్ స్విచ్ ఆన్ చేసుకోండి. ఓవర్ టు లైన్ రామ్ పణిధర్ రావు ఫర్ ద ప్యానెల్ డిస్కషన్. విష్ యూ ఆల్ ద బెస్ట్. థ్యాంక్ యూ సార్. గుడ్ ఈవినింగ్ ఫ్రెండ్స్. మనం ఐదుగురేమే ఉంటున్నాం కాబట్టి కొంచెం కంఫర్ట్ గా ఉండండి ప్లీజ్. ఒక డిస్కషన్ లా చేద్దాం, పెద్ద అంటే సీరియస్ గా కాకుండా, ఉన్నది మంచి టాపిక్ కాబట్టి మంచి సుహృద్భావ వాతావరణంలో చేసుకుంటూ వెళ్దాం. ఫీల్ ఫ్రీ టు డిస్కస్. ఓకే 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 సార్. ఓకే ఓకే. గుడ్ ఈవినింగ్ ఫ్రెండ్స్. రీటచ్ 6 సీజన్ 2 కి మీ అందరికి స్వాగతం. ఈ రోజు మన చర్చాంశం మీ అందరికి తెలిసిందే, కమ్యూనికేషన్ స్కిల్స్. నేను రామ్ పణిధర్, నాతో పాటు ఈ కార్యక్రమంలో జయామోహన్ గారు, జానకిరామ్ గారు, శ్యామ్ గోపాల్ గారు మరియు శైలజ ఉన్నారు. ఈ చర్చా కార్యక్రమం మనం అనుకున్నట్టు కమ్యూనికేషన్ స్కిల్స్ మీద వెళ్తున్నాము. అలాగే ఈ చర్చా కార్యక్రమంలో మనతో పాటు ఉన్న అందరికీ మరొకసారి స్వాగతం తెలియజేస్తూ చర్చలోకి అడుగుపెడదాం. ఈ రోజు మన చర్చ అంతా ఒకటే టాపిక్ మీద, అంటే చాలా వైడ్ టాపిక్, ఇది సబ్జెక్ట్ చాలా పెద్దది, కానీ మనం మాట్లాడేటప్పుడు ఏదైతే స్పెసిఫిక్ క్వశ్చన్ ఉందో దానికి మాత్రమే ఆన్సర్ చేస్తూ వెళ్దాం. షార్ట్ అండ్ స్వీట్, మనకున్నదే 23 నిమిషాలు అట్లా అప్రాక్సిమేట్లీ ఉంది మనకు టైము, కాబట్టి కొంచెం జాగ్రత్తగా చేస్తూ వెళ్దాం. ఫస్ట్ ఆఫ్ ఆల్ నేను అడిగే ప్రశ్న మీ అందరికీ తెలిసిందే, జయామోహన్ గారితో ప్రారంభిస్తాను. వాట్ ఈస్ కమ్యూనికేషన్? కమ్యూనికేషన్ అంటే ఏమిటి? మీ నుంచి ప్రారంభిద్దాం జయమోహన్ గారు. మన వ్యూస్ కమ్యూనికేషన్ అంటే నా తెలిసినంత వరకు మన వ్యూస్ అవ్వచ్చు, మన సజెషన్స్ అవ్వచ్చు, మన రివ్యూస్ అవ్వచ్చు, అవతలి వాళ్ళకి అర్థమయ్యేటట్టుగా చెప్పగలగటం అనేది కమ్యూనికేషన్. అందులో ఒక పార్ట్ లిజనింగ్ కూడా ఉంటుంది కమ్యూనికేషన్ లో, మనం సరిగా విన్నావా లేదా. ఓకే ఓకేనమ్మా. జనకరామ్ గారు, మీ ఉద్దేశంలో వాట్ ఈస్ కమ్యూనికేషన్? కమ్యూనికేషన్ మీన్స్ భావ వ్యక్తీకరణ. మన భాష ఏదైతే ఉంటుందో, మన ప్రాంతం ఏదైతే ఉంటుందో, మన శైలిలో మనం ఎదురు వ్యక్తికి అవగాహన కలిగేటటువంటి మంచి నైపుణ్యతతో వారికి ఏదైతే మనం చెప్పగలుగుతున్నామో చెప్పే మాటలు అందరు కూడా అర్థమయ్యే విధంగా ఉండాలి. మనం వినేటప్పుడు కూడా అన్ని విషయాలను కూడా అవగాహన చేసుకోవడం, అవగాహన వ్యక్తిత్వం ఏదైతే ఉంటుందో భావాన్ని కూడా వ్యక్తీకరించాలి. భావంలో ఉన్న మనిషి యొక్క
పోలికలు మాట్లాడుతున్నటువంటి మాటలు వారు చేస్తున్నటువంటి సైగలు ఏవైతే ఉంటాయి అవన్నిటిని కూడా గమనించాల్సి వస్తుంది. లోతుగా క్షుణ్ణంగా అన్ని కూడా పరిశీలించి భావ వ్యక్తీకరణ చేయవలసినటువంటి కమ్యూనికేషన్ కమ్యూనికేషన్ ఎదుటి వాళ్లకు అర్థమయ్యేటట్లు ఉండాలనేది. ఓకే, గ్రేట్ గ్రేట్. శైలజ గారు మీరేమంటున్నారు? అవునండి, కమ్యూనికేషన్ స్కిల్ అనేది యాక్చువల్ గా ఒక లైఫ్ స్కిల్. అది లైఫ్ స్కిల్, అది ఒక పర్సన్ లేదా ఒక గ్రూప్ ఆఫ్ పీపుల్ నుండి మరొక పర్సన్ కి లేదా గ్రూప్ ఆఫ్ పీపుల్ కి ఇన్ఫర్మేషన్ ని ఎదుటి వారికి అర్థమయ్యే విధంగా ఒక మాటల ద్వారానో లేదా రాతపూర్వకంగానో లేదా వారికి సైగల ద్వారానో ఫేషియల్ ఎక్స్ప్రెషన్స్ ద్వారానో అర్థమయ్యే విధంగా తెలియజేసే ఒక పద్ధతినే, ప్రాసెస్ నే మనము కమ్యూనికేషన్ అని అంటాం. గ్రేట్ గ్రేట్. శ్యామ్ గోపాల్ గారు, వాట్ ఈస్ కమ్యూనికేషన్? కమ్యూనికేషన్ బేసిక్ ప్రిన్సిపల్ ఏంటి? బేసిక్ వాట్ ఈస్ కమ్యూనికేషన్? గుడ్ ఈవినింగ్ టు ఆల్. కమ్యూనికేషన్ అంటే మనకు తెలిసిన విషయం ఏదైనా కానీ, మంచి కానీ చెడు కానీ, ఇతరులకు తెలియజెప్పడమే, అర్థమయ్యే విధంగా తెలియజేయడమే కమ్యూనికేషన్. మంచి కానీ చెడు కానీ, గుడ్ ఆర్ బ్యాడ్, ఏదైనా సరే మనం తెలుసుకున్న విషయాన్ని ఎదుటి వాళ్ళకు కమ్యూనికేట్ చేసి ఎదుటి వాళ్ళకి తెలిసేలా అందజేయడం అంటారు. మరి అసలు కమ్యూనికేషన్ అనేది అవసరమా? జానకిరామ్ గారు, అసలు కమ్యూనికేషన్ చేయకుంటే ఏమవుతుంది? కమ్యూనికేషన్ అంత ఎందుకు అవసరం? అది సమాజంలో ఉన్నటువంటి ప్రతి విషయాన్ని కూడా నలుగురికి చెప్పాల్సినటువంటి, తెలియజేయాల్సినటువంటి అవసరం మన పైన ఉన్నది. అలాంటి సమస్యలు కానీ పరిష్కార మార్గాలు కానీ మనమే అన్వేషించి ఇతర వ్యక్తులకు చెప్పడం, ఇద్దరు వ్యక్తుల మధ్యన జరుగుతున్న సంభాషణ ఏదైతే ఉంటుందో అది కూడా తీసుకెళ్ళి అందరికి 10 మందికి కూడా ఎలాబరేషన్ చేసి చాలా మందికి మనం చెప్పగలిగేటువంటి స్థాయికి వెళ్ళగలిగితే కమ్యూనికేషన్ అనేటువంటిది పెరుగుతూ ఉంటుంది. మనిషి మధ్యన కూడా, ఇద్దరు మధ్యలో కూడా, చాలా మంది మధ్యన కూడా అవగాహన పెరుగుతూ ఉంటుంది. జరుగుతున్నటువంటి ఏదైతే ఇద్దరు మధ్యన జరిగే సంభాషణ ఏదైతే ఉంటుందో 10 మందికి తెలిస్తే అది చాలా వివరంగా ఉంటుందని చెప్పేసి నా అభిప్రాయం. శైలజ మీరు చెప్పండి, అవసరం అసలు కమ్యూనికేషన్ ఓవరు ఇద్దరి మధ్యన కానీ అందరితో కానీ మనం చేసేది అంత ఇంపార్టెన్స్ ఉందా కమ్యూనికేషన్ కి? చాలా అవసరం అండి. కమ్యూనికేషన్ అనేది టు గెట్ ఎనీథింగ్ డన్, యాక్చువల్ గా ఏది చేయాలనుకున్నా లేకపోతే ఆల్మోస్ట్ ఎవ్రీథింగ్ డన్, అన్ని ప్రతి ఒక్క దానికి కమ్యూనికేషన్ అనేది చాలా అవసరం. అసలు మన మన హోల్ లైఫ్ రొటేట్స్ అరౌండ్ కమ్యూనికేషన్. ఓ గ్రేట్ గ్రేట్. శ్యామ్ గోపాల్ గారు, ఎస్ 100% అవసరం అండి కమ్యూనికేషన్. ఎందుకంటే ఇప్పుడు వరల్డ్ లో మనం యాజ్ ఏ లైన్ మెంబర్ గా మనం ఎంతో సర్వీస్ యాక్టివిటీస్ చేస్తున్నాం. వరల్డ్ వైడ్ గా 200 పైన కంట్రీస్ లో మన లయనిజం అనేది సర్వీస్ యాక్టివిటీస్ చేస్తుంది. ఆ వాళ్ళు వివిధ దేశాల్లో చేస్తున్న సర్వీస్ యాక్టివిటీస్ కూడా మనకు తెలుస్తున్నాయి. అంటే కమ్యూనికేషన్ పరంగానే తెలుస్తున్నాయి కాబట్టి కమ్యూనికేషన్ అనేది 100% మనకు అవసరము. చేసే సర్వీసే కానీ, మన క్లబ్లు కానీ, మనం ఇండివిజువల్ గా చేసే సర్వీస్ కానీ, ఏది కానీ అందరికీ కమ్యూనిట్ అయితే ఇంకా కొంతమంది కూడా మన లయనిజం లోకి ఎంటర్ అయ్యే అవకాశం ఉంది. ఇంకొందరు కూడా అవేర్నెస్ క్రియేట్ చేసే అవకాశం ఉంది. కాబట్టి కమ్యూనికేషన్ అనేది 100% మనకు అవసరం ఉంది. అవసరం అండి. అసలు మనం అంటే ఏమిటి అనేది అవతలి వాళ్ళకి చెప్పగలగాలి. అసలు అవతలి వాళ్ళు ఏమిటి అనేది మనం కూడా తెలుసుకోవాలి. అంటే కమ్యూనికేట్ వితౌట్ కమ్యూనికేషన్ అది కష్టం, మనకి తెలియదు. నోరు మూసి కూర్చుంటే మనం ఏమిటో ఎట్టా తెలుస్తుంది? ఓపెన్ అయితేనే కదా. సో కమ్యూనికేషన్ మస్ట్. కమ్యూనికేషన్ అనేది చాలా అవసరం అనే విషయాన్ని మనము కంక్లూజన్ కి వచ్చినాము. అయితే ఇప్పుడు ఈ ఎఫెక్టివ్ కమ్యూనికేషన్ సంబంధించి అది సాధ్యం అవుతుందా మనకు ఎఫెక్టివ్ గా? ఒక మనము చెప్పే విషయాన్ని ఎదురుగోళ్లకు ఎఫెక్టివ్ గా చెప్పాలంటే ఎట్లా, ఏది మీడియం ఆఫ్ ఐ మీన్ కమ్యూనికేషన్ ఏదైతే బాగుంటుంది మీ ఉద్దేశంలో? శ్యామ్ గోపాల్ గారు చెప్పండి. ఎఫెక్టివ్ కమ్యూనికేషన్ అంటే ఇప్పుడు వస్తున్న తరుణంలో, ఇప్పుడు ఉన్న సాంకేతిక విప్లవంలో వాట్సాప్, ఇన్స్టాగ్రామ్, ఫేస్బుక్లో మనం కమ్యూనికేట్ ఏదైతే మనం యాక్టివిటీస్ కానీ, ఏదైనా మంచి కానీ చెడు కానీ యాక్టివిటీ చేస్తున్నాం, ఇది చేస్తున్నాం, ఎఫెక్టివ్గా ఉండాలి. ఫలానా వ్యక్తి ఒక మెసేజ్ పంపించాడంటే అది ఇంపార్టెంట్ అయిన సమాచారం ఉంటుంది అని చెప్పేసి మన జనాలు గుర్తించాలి, మెంబర్స్. ఇప్పుడు అది ఎలా సాధ్యం చెప్పేది ఏంటంటే, అదే చెప్తున్నాను కదా, ఒక పర్సన్గా మనం చేసే యాక్టివిటీస్ కానీ, మనం చేసే సమాచారం ఏదైనా అయితే మనం చేరవేయాలి, అవతల వ్యక్తులకు చేరవేయాలి, ఇచ్చేయాలి అని చెప్పేసి అనుకున్నప్పుడు మనము ఈ కమ్యూనికేషన్ అనేది కంపల్సరీగా యాజ్ ఏ వాట్సాప్, ఫేస్బుక్, ఇన్స్టాగ్రామ్, ట్విట్టర్ ఇవన్నిటిలో మనం కమ్యూనికేట్, ప్రస్తుతం ఉన్న తరుణంలో ఇవే అడ్వాన్స్గా ఉన్నాయి కాబట్టి వీటిలో మనం కమ్యూనికేట్ చేస్తున్నాము. అయితే పూర్వంలో ఉండేది ఏంటంటే మనం రేడియో ద్వారా కమ్యూనికేట్ అయ్యేది, ఏదైనా సమాచారం రేడియోలు, ఆ తర్వాత వచ్చే టీవీలు వచ్చాయి, ఆ తర్వాత టెలిఫోన్లు వచ్చాయి, ఇట్లా
కమ్యూనికేషన్ అనేది అడ్వాన్స్ గా మనకు డెవలప్ అయిపోయి ఇప్పుడు మనము ఒక అరచేతిలోనే మన ప్రపంచాన్ని మొత్తం ఒక సెల్ ఫోన్ లో ఆండ్రాయిడ్ సెల్ ఫోన్ ఒకటి ఉందంటే మనం అరచేతిలో ప్రపంచాన్ని మొత్తం కమ్యూనికేట్ చేస్తూ అరచేతిలో మొత్తాన్ని ప్రపంచం యొక్క సమాచారాన్ని మనము తెలుసుకుంటున్నాం, మనం కూడా తెలియజేస్తున్నాం ప్రపంచానికి, మనం తెలియజేస్తున్నాం కాబట్టి ఈ యొక్క ఫోన్ ద్వారా ఈ కమ్యూనికేషన్ అనేది మనం తెలియాల్సిన అవసరం ఉంది. సోషల్ మీడియా ద్వారా మనము ఎఫెక్టివ్‌గా కమ్యూనికేట్ చేస్తున్నాం. చెప్పండి. యాక్చువల్గా నా ఉద్దేశంలో ఎఫెక్టివ్ కమ్యూనికేషన్ ఏంటంటే ఎదుటి వ్యక్తికి అర్థమయ్యే విధంగా కమ్యూనికేట్ చేయగలిగే పద్ధతి కోసమై మనము డిఫరెంట్ డిఫరెంట్ ఫేషియల్ ఎక్స్ప్రెషన్స్ కానీ మన బాడీ లాంగ్వేజ్ యూజ్ చేయొచ్చు, మన గెస్టర్స్ యూజ్ చేయొచ్చు, సిగ్నల్స్ యూజ్ చేయొచ్చు, ఏ విధంగా అయినా దాన్ని ఎఫెక్టివ్గా చేయొచ్చు. మన బాడీ లాంగ్వేజ్, మన గెస్టర్స్, ఫేషియల్ ఎక్స్ప్రెషన్స్ ఎవ్రీథింగ్ కౌంట్ ఫర్ అన్ ఎఫెక్టివ్ కమ్యూనికేషన్. జానకరామ్ గారు, ఎఫెక్టివ్ కమ్యూనికేషన్ ఎట్లా సాధ్యమవుతుంది? సామాజిక మాధ్యమాల ద్వారా ఇప్పుడు జరుగుతున్నటువంటి ప్రతి సమయ ప్రతి విషయాన్ని కూడా స్పష్టతతో, ఏదో ఆషామాషిగా వారు చెప్పారు వీళ్ళు చెప్పారని కాకుండా ఒక స్పష్టత అనేది ఉండాలి. మనం మాట్లాడేటువంటిది కానీ మనం అందించేటువంటి ఏదైతే సమాచారం ఏదైతే ఉందో సమాచారాన్ని పూర్తిగా కంక్లూజన్తో అందిస్తే ఎదుటి వ్యక్తికి దాన్ని అవగాహన చేసుకోగలుగుతాడు, అయితే దాని సమస్యను కూడా పరిష్కరించే దిశగా వాళ్ళు ఉంటుంది. కాబట్టి స్పష్టత అనేది ముఖ్యంగా ఉండాల్సి వస్తుంది. ఇప్పుడున్నటువంటి ఇప్పుడు సోషల్ మీడియాలో చాలా వరకు జరుగుతుంది. ఇందాక మనం చూస్తా ఉన్నాం ఫోన్ ద్వారా, వాట్సాప్ ద్వారా కానీ, లేకపోతే వార్తా ప్రసార మాధ్యమాలు ఏవైతే ఉన్నాయో వార్తాపత్రికలు కానీ ఇటు టీవీల ద్వారా కానీ ఏ విశ్లేషణ అయినా ప్రజలకు అందించేటువంటి విషయాన్ని వివరణాత్మకంగా స్పష్టతతో కూడుకున్నటువంటి కమ్యూనికేషన్ అందియగలిగితే ఎదుటి వ్యక్తి కూడా పూర్తి స్థాయిలో అవగాహన కలిగించుకొని వారు కూడా ఒక స్పష్టత అనేది ఏర్పడుతుంది. లేకపోతే అవగాహన రాహిత్యంతో వచ్చేటువంటి మనం ఇచ్చేటువంటి సమాచారం ఏదైతే ఉంటుందో అది అసంపూర్తిగా ఉండకుండా పూర్తి స్థాయిలో ఉంటే బాగుంటుంది అనేటువంటిది నా అభిప్రాయం అండి. గ్రేట్. కమ్యూనికేషన్ అనేది ఒక ఒక క్లారిటీ ఉండాలని మీరు అంటున్నారు. జయమోహన్ గారు, ఈ మాధ్యమాల ద్వారా వచ్చే ఏదైతే కమ్యూనికేషన్ ఉందో ఇప్పుడు చెప్పినట్టు స్పష్టత గురించి ఇంకా ఎట్లా ఇంప్రూవ్ చేయొచ్చు? ఫస్ట్ మనం అది ఆ టాపిక్ గురించి ముందు మనకి తెలుసుకున్న సరే, మనం ఎవరికైనా ఎవరన్నా చెబుదాం అనుకున్నా ఆ టాపిక్ గురించి ముందు మనకి కొంచెం తెలుసుకుండాలి. కొంచెం తెలుసుకుంటే ముందు వెర్బల్ గా చెప్తే బాగుంటుంది అనుకుంటున్నాను నేను. వెర్బల్ గా చెప్తూ కూడా మన బాడీ లాంగ్వేజ్ కూడా దానిలో ఎక్కువ ఎఫెక్ట్ ఇస్తుంది. ముందు మన అథెంటిక్ గా ఉండాలి, మనం చెప్పే దాని మీద మనకి తెలిసి ఉండాలి వినే వాళ్ళకి ఎంతవరకు మనం తీసుకుపోగలుగుతున్నాం. అయితే ఒక్కొక్కసారి మనకు సైలెంట్ గా ఉండడం కూడా ఒక రకంగా మనం కమ్యూనికేట్ చేస్తున్నాం అనిపిస్తుంది. సైలెంట్ గా ఉండి కూడా, శైలజ, మనం సైలెంట్ గా ఉండి కూడా ఎదుటి వాళ్ళ కమ్యూనికేట్ చేయడం బాగానే ఉంటుందా? దాని వల్ల ఏమైనా లాభాలున్నాయా మనకు? అది మనం కమ్యూనికేషన్ చేయొచ్చా? ఎట్లా? ఎస్ ఎస్, డెఫినెట్లీ. సైలెన్స్ అనేది ఒక్కొక్కసారి కొన్ని సందర్భాల్లో అదే చాలా గొప్పగా పనిచేస్తుంది. మామూలుగా మాట్లాడేదానికంటే కూడా సైలెన్స్ అనేది అంత ఎఫెక్టివ్గా ఉంటుంది ఒక్కొక్కసారి. ఎలా అంటే మన గెస్చర్స్తోని, మన బాడీ లాంగ్వేజ్, మన ఫేషియల్ ఎక్స్ప్రెషన్స్ చాలు దానికోసం. ఫర్ ఎగ్జాంపుల్, ఒక ఫ్యామిలీలో ఇద్దరు సిస్టర్స్ పోట్లాడుకున్నారు, మాట అనుకొని ఆర్గ్యూ చేసుకున్నారు అనుకోండి. ఆర్గ్యూ చేసుకొని వాళ్ళిద్దరూ ఒకరి మీద ఒకరు అలిగి దూరం కూర్చున్నారు. ఒక చిన్న యంగర్ సిస్టర్ వెళ్ళి ఎల్డర్ సిస్టర్ పక్కన కూర్చుంటుంది, ఒక చిన్న స్మైల్ చాలు, ఒక స్మైల్ తోటి కూర్చుంటుంది. కూర్చోగానే ఏమవుతుంది, ఆ కంప్లీట్ వాళ్ళిద్దరి మధ్యలో జరిగిందంతా పక్కకు పెట్టేసి ఇద్దరు మళ్ళీ క్లోజ్ అయిపోతారు. సో అది అలాంటి కమ్యూనికేషన్ మనం కన్వే చేయొచ్చు మన స్మైల్ ద్వారానో, సైలెన్స్ ద్వారా. సో సైలెన్స్ ఇస్ వెరీ పవర్ఫుల్. ఎటువంటి సంభాషణ లేకుండా కూడా ఇద్దరు అక్క చెల్లెళ్ళు కలవచ్చు అనేది ఒక స్మైల్ ద్వారా అనేది మీ ఉద్దేశం. ఓకే, జానకిరామ్ గారు, మీరు ఎలక్ట్రానిక్ మీడియాలో ఉన్నారు, మనం ఇటువంటి డిస్కషన్ లో ఉన్నప్పుడు ఒక రకంగా ఒకరు ప్యానెల్లో ఒకరు సైలెంట్ గా ఉండి కూడా వాళ్ళ భావాలను వ్యక్తపరుస్తున్నారు, కోపాన్ని కానీ, అట్లా ఎట్లా చేస్తే ఇంకా దాన్ని ఇంప్రూవ్ ఎట్లా చేస్తే బాగుంటుంది? దాని నిజంగానే అవసరం అంటారా సైలెంట్ గా ఉండడం కూడా ఆర్గ్యుమెంట్ లో కూడా? నేను ఆర్గ్యుమెంట్ లో సైలెన్స్ అని కాకుండా భావ వ్యక్తీకరణ అనేది అవసరము. సమాజంలో ఉన్నటువంటి రుగ్మతలను చాలా వరకు క్షుణ్ణంగా పరిశీలించి తెలుసుకొని వాటిపైన మాట్లాడడం కానీ పూర్తి స్థాయిలో, ఇప్పుడు ఒక మంచి ఒక ఉన్నత స్థాయిలో ఉన్నటువంటి ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా వచ్చినప్పుడు కూడా వారిని అడిగేటువంటి ప్రశ్నలు అడిగే స్థాయిలో మనం ఉంటే ఎదుటి వ్యక్తి ఖచ్చితంగా దాని నుంచి మనం సమాధానం రాబట్టగలుగుతాం. ఈ సమాధానం, వారు చెప్పేటువంటి సమాధానము, మనం అడిగే ప్రశ్న చాలా మంది దేశ ప్రజలకందరికీ కూడా ఉపయోగపడుతుంది అనేటువంటి భావన మనలో ముందుగా ఉండాలి. వారిని అడిగే ఒక ఉన్నత స్థాయిలో వ్యక్తిని అడుగుతున్నప్పుడు మన దగ్గర ఉన్నట్టు మరో స్థైర్యం,
నిబ్బరత స్పష్టత అనేది ఖచ్చితంగా ఉండాల్సినటువంటి అవసరం మన పైన ఎంతైనా ఉందని చెప్పేసి ఈ సందర్భం తెలుసు. ఖచ్చితంగా భావాలను ప్రకటించినప్పుడు మన ఆలోచనలు కానీ సూచనలు కానీ ఒక ప్రత్యేకమైనటువంటి శైలిలో నలుగురు నాకట్టుకునే విధంగా ఒక మన అభిప్రాయాలను కూడా వెలుబుచ్చేటువంటి సందర్భాలు కూడా వారిని మంచి ఉన్నత స్థాయికి తీసుకెళ్లేటువంటి స్థితిలో తీసుకెళ్లి వారికి నిగూఢమైనటువంటి వారికి తెలివైనటువంటి అంటే వారికి అన్ని శాఖ ఉన్నప్పటికీ కూడా తెలివైనటువంటి నిగూఢమైనటువంటి కొన్ని సందర్భాల్లో వారిలో ఉన్నటువంటి విషయ వివరణ రాబట్టడానికి మనం చేసే ప్రయత్నం ప్రజలకు చాలా మందికి ఉపయోగపడుతుంది అని చెప్పేసి సందర్భంగా తెలియజేస్తా ఉన్నాను. శ్యామ్ గోపాల్ గారు, ఇప్పుడు మన టాపిక్ సైలెన్స్ గా ఉండి కూడా కమ్యూనికేట్ చేసే విషయంలో మీకు ఏదైనా అన్ని దగ్గరలో పనిచేయాలి సార్. ఇప్పుడు ఇందాక శైలజ గారు చెప్పినట్టు అది కొన్ని కొద్ది మేరకే పనిచేస్తుంది సైలెన్స్ అనేది. ఎందుకంటే మనం కమ్యూనికేట్ చేయాలి, ఒక మెసేజ్ ను కమ్యూనికేట్ చేయాలంటే సైలెన్స్ ఇస్ 100% కాదు, ఒక 10-20% 30% పనిచేస్తుంది. మిగతా 70% ఏంటంటే మనం భావ వ్యక్తీకరణ అనేది వాయిస్ ద్వారా కానీ, ఇదే ఇందాక మనం అనుకున్నట్టు వేరే మాధ్యమాల ద్వారా కానీ ఏది కానీ ఒక సమాచారం మనం నలుగురికి తెలియచేయాలి. ఒక మంచి సమాచారాన్ని నలుగురు అవేర్ కావాలి, మంచి ఉద్దేశంతో మనం ఒక సమాచారాన్ని నలుగురికి తెలియజేస్తున్నాం అని అంటే అది సైలెన్స్ ద్వారా అనేది సాధ్యం కాదని చెప్పి 100% సాధ్యం కాదని చెప్పేసి నా అభిప్రాయం. జయమోహన్ గారు, ఇప్పుడు వీళ్ళిద్దరి మధ్య కాంట్రడిక్ట్ ఏంటంటే సైలెన్స్ కూడా కొన్ని విషయాల్లో అంటే ఒక చిన్న చిరునవ్వుతోటి మనం ఎదుటి వాళ్ళని గెలవచ్చు అనేది శైలజ అంటుంది. ప్రతిసారి అంటే 80% వరకు మన భావవ్యక్తీకరణ నోటి ద్వారానో లేకపోతే కానీ సైలెంట్ గా ఉండడం వల్ల జరగదు అని శ్యామ్ గోపాల్ గారు అంటారు. మీరు ఏ విషయాన్ని ఎక్కువ సపోర్ట్ చేస్తారు? ఏ విషయం అంటే ఇప్పుడు మన ఎమోషన్స్ కొంచెం కంట్రోల్లో పెట్టుకుని అవతలి వాళ్ళకి మనం భావం చెప్పాలి అంటే సైలెన్స్ మంచిదండి. మన మొహంలోనే తెలిసిపోతుంది ఫీలింగ్స్ అన్ని. ఇప్పుడు మన పిల్లలు ఉన్నారు, అల్లరి చేస్తారు, వాళ్ళని తిట్టక్కల్లా కొట్టక్కల్లా. మనం ఒకసారి ఇట చూసాము అంటే వాళ్ళు తెలుస్తుంది సంథింగ్ ఈజ్ రాంగ్ విత్ అస్ అని. అది బాగుంటుందేమో అని నేను అనుకుంటున్నాను. ఇప్పుడు మనకు ఒక రకంగా మనం ఇప్పటి వరకు కమ్యూనికేషన్ ఎట్లా చేయాలి చేస్తున్నాం, అసలు ఇది స్కిల్ అనుకున్నప్పుడు దాన్ని డెవలప్ చేసుకోవాలంటే పెంపొందించుకోవాలంటే ఎటువంటి మార్గాలని మనకు ఒక మన కమ్యూనికేషన్ అనేది ఒక స్కిల్ అనుకుంటున్నాం ఇప్పటి వరకు, దాన్ని డెవలప్ చేసుకోవడానికి ఏ మార్గాలు ఉన్నాయి అనేది. కమ్యూనికేషన్ ను డెవలప్మెంట్ చేసుకోవడానికి మనము ప్రజలతో సత్సంబంధాలు పెట్టుకుంటే అది కమ్యూనికేషన్ డెవలప్మెంట్ అయితేనే ఉంటది. దాంతోపాటు మనకు ఇప్పుడు ఇందాకున్నట్టు మనం అనుకుంటున్నట్టు నేను చెప్పినట్టు సామాజిక మాధ్యమాల ద్వారా కూడా ఒకరి ద్వారా ఒకరికి భావ వ్యక్తీకరణ అనేది ప్రధానంగా అవసరం. భావ వ్యక్తీకరణతో పాటు సమాజంలో ఉన్నటువంటి రుగ్మతలను తెలుసుకొని ఇతర వ్యక్తులకు మనము అందియగలిగితే దాంతో మనకు వీలైనంత వరకు చెడు లేకుండా మంచిని అందించేటువంటి ప్రయత్నం చేయాల్సినటువంటి అవసరం మనందరిపైన ఉంటుంది. నమ్మకాన్ని కూడా పెంచాల్సినటువంటి అవసరం ఉంటుంది. నమ్మకంతో పాటు మనము ఇందాక ముందుగా చెప్పినట్టు స్పష్టత కూడా ఏదైతే ఉంటుందో నైపుణ్యత కలిగినటువంటి వర్డ్స్ను అందించగలిగినటువంటి అవసరము భావ ప్రకటన చాలా అవసరం ఉంటుందండి. సమాచారం అందించేటప్పుడు సమాచారం యొక్క నైపుణ్యతను కూడా అవసరం, దాన్ని పరిగణలోకి తీసుకోవాల్సిన అవసరం మనందరిపైన ఉంది. అంతేకాకుండా ఇప్పుడు ముఖ్యంగా మనం ఏదైతే ఈ టెక్నికల్ సపోర్ట్స్ ఇవి మధ్యన వచ్చినటువంటి సామాజిక మాధ్యమాలు ఏవైతే ఉన్నాయో వాటిని చాలా వరకు ఉపయోగించుకొని అందరికి చేరవేసేటువంటి అవకాశం మనందరికీ ఉందండి. ఓకే, తను మన జానకిరామ్ గారు ఏమంటున్నారంటే ఆధునిక టెక్నాలజీ ఉపయోగించి కూడా మనం కమ్యూనికేషన్ స్కిల్స్ డెవలప్ చేసుకోవచ్చు అనేది ఆయన వాదన. దానికి శ్యామ్ గోపాల్ గారు మీరేమంటారు? ఎగ్జాక్ట్లీ ఫందర్ గారు, ఓకే, ఇప్పుడు వస్తున్న టెక్నాలజీని యూజ్ చేసుకొని మనం ఈ కమ్యూనికేషన్ స్కిల్స్ ను డెవలప్ చేసుకోవచ్చు. అయితే ఈ కమ్యూనికేషన్ అనేది నా ఉద్దేశంలో ఏంటంటే ఇప్పుడు ఒక సమాచారాన్ని నలుగురికి తెలియజేయాలి. ఒక సమాచారం మనకు వచ్చిన మెసేజ్ సొసైటీకి కానీ లేకుంటే నలుగురు వ్యక్తులకు, నలుగురు మన ఫ్రెండ్స్ సర్కిల్ అనుకోండి, మన క్లబ్కి అనుకోండి, ఏదన్నా ఒక తెలియజేయాలి అని చెప్పేసి అంటే ఆ యొక్క సమాచారం యొక్క మంచి చెడును మనం కొంచెం ఆలోచించాల్సిన అవసరం ఎంతైనా ఉంది. అది సొసైటీకి ఎంత మేరకు లాభం చేస్తుంది, ఎంత మేరకు నష్టం చేస్తుంది అనేది చెప్పేసి తెలుసుకొని సొసైటీకి లాభం అయ్యేది ఉంటేనే మనము ఆ సమాచారాన్ని నలుగురికి చేరవేస్తే మంచిదని చెప్పేసి నా అభిప్రాయంగా నేను చేస్తున్నాను. సార్ రిపీట్ చేస్తారా క్వశ్చన్? ఇస్ ఇట్ ఎ స్కిల్ అడుగుతున్నారా మీరు? కమ్యూనికేషన్ ఇప్పుడు కొత్తగా ఆధునికంగా వచ్చిన దాన్ని మనం కమ్యూనికేషన్ ఒక స్కిల్ గా అనుకున్నప్పుడు దాన్ని ఇప్పుడున్న టెక్నాలజీ ప్రకారం ఎట్లా వాడుకోవచ్చు, ఎట్లా మనం కమ్యూనికేట్ చేయొచ్చు దానివల్ల?
ఎస్ అది డెఫినెట్ గా అది లైఫ్ స్కిల్ అండి అండ్ అది మాస్టర్ చేయడానికి ఒక హోల్ లైఫే అవసరం పడుతుంది కమ్యూనికేషన్ మాస్టర్ చేయాలంటే అండ్ ఇప్పుడు మీరు అన్నట్టు టెక్నాలజీ అనేది చాలా బాగా చాలా అవసరం 100% 100% కాదు 200% చాలా అవసరం అసలు మనకి ఇప్పుడున్న జనరేషన్లో ఇప్పుడున్న ఆధునిక వరల్డ్లో చాలా అవసరం ఎందుకంటే ఇప్పుడు మనమే చూస్తున్నాం ఈ కోవిడ్ టైంలో మనం ఎంత దూరం ఉంటున్నా కూడా ఇలా మనం ఈ సామాజిక మాధ్యమం ద్వారా టెక్నాలజీ ద్వారా మనము కలిసి కమ్యూనికేట్ చేసుకోగలుగుతున్నాం అట్ ద సేమ్ టైం మనం మన కమ్యూనికేషన్ స్కిల్స్ని ఇంప్రూవ్ చేసుకోగలుగుతున్నాం టెక్నాలజీతో ఎలా అంటే మనకి మంచి మంచి ఆడియోస్ వీడియోస్ అన్ని అవైలబుల్ ఉంటున్నాయి పెద్ద పెద్ద స్పీకర్స్ వీడియోస్ లభిస్తున్నాయి అవన్నీ మనం చూసి మనము మన లిజనింగ్ స్కిల్స్ మన స్పీకింగ్ స్కిల్స్ అన్ని మనం పెంపొందించుకోవచ్చు అండ్ లైవ్ ఎగ్జాంపుల్ ఏంటంటే మన ఇప్పుడు జరుగుతున్న మన ప్యానెల్ డిస్కషన్ ఒక లైవ్ ఎగ్జాంపుల్ కమ్యూనికేషన్ కి నేర్చుకుంటున్నాం జయమోహన్ గారు ఇప్పుడు బాగుందండి మనము మన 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 జనరేషన్ ఈ ఈ కమ్యూనికేషన్ అంటే ఈ కొత్త టెక్నాలజీ రాకముందు నుంచి మనం ఉన్నాం గ్రామ్ ఫోన్ చూసినాం మనము రేడియో చూసినాం తర్వాత టీవీ బ్లాక్ అండ్ వైట్ టీవీ నుంచి ఇప్పుడున్న కొత్త ఇక్కడి వరకు ఉన్నాం ఈ వచ్చిన ఏదైతే మార్పు ఉందో ఇప్పుడున్న టెక్నాలజీకి అప్పటికి తేడా ఉంది కదా మరి ఈ టెక్నాలజీని మనం ఇప్పుడు వాడుకుంటున్నాం మరి అప్పుడు అప్పటి నుంచి ఇప్పటి వరకు మనం ఈ టెక్నాలజీ వాడుకోలేదు అప్పుడున్న టెక్నాలజీని మనం ఎట్లా వాడుకున్నాం అప్పుడున్న టెక్నాలజీ ప్రకారం మనం అసలు మనం ఎవరితో మాట్లాడుతున్నామో అని అప్పట్లో మనం అనుకునేవాళ్ళం మన ఫ్యామిలీతో మాట్లాడుతున్నామా మన ఫ్రెండ్స్ తో మాట్లాడుతున్నామా లేకపోతే బయట వాళ్ళతో మాట్లాడుతున్నామా అనేది ముందు మనం కనుక్కునేవాళ్ళం అసలు ఫస్ట్ టెక్నాలజీ అక్కడ ఉన్నదండి తర్వాత మనకి టెక్నాలజీ వచ్చింది మనం కూడా దాంతో పాటు ముందుకెళ్తున్నాము చాలా బాగా యూజ్ చేసుకుంటున్నాము కానీ అది కూడా గుర్తుంచుకోవాలి మన పాత జనరేషన్ లో ఉన్నవి కూడా గుర్తుంచుకుంటూ ఈ టెక్నాలజీని వాడుకుంటే మన స్కిల్ డెవలప్మెంట్ బాగుంటుంది గ్రేట్ అని నేను ఒకటి మనకు కమ్యూనికేషన్ ఎట్లా తీసుకుంటే ఇష్టపడుతున్నాం మనం మీరే చెప్పండి జయమోహన్ గారు అంటే ఇప్పుడున్న పరిస్థితులలో ఎటువంటి కమ్యూనికేషన్ మనం ఇష్టపడుతున్నాం ఎక్కువ అంటే 1-to-1 మాట్లాడమా లేకుంటే ఓన్లీ వాట్సాప్ వాడదారునా ఎట్లా ఇప్పుడున్న వాటిలో 1-to-1 మాట్లాడుకుంటే భావాలు బాగుంటాయండి ఓ స్నేహం పెరుగుతుంది ఇప్పుడు వాట్సాప్ లో మనం పెడుతూ ఉంటాం గ్రూప్ లో అందరికి పెడుతూ ఉంటాం మన భావాలన్నీ చెప్పకూడదు కూడా అట్టని ఒక ఫ్రెండ్ తో మనం కూర్చొని మాట్లాడుకుంటున్నప్పుడు ఈవెన్ టెక్నాలజీతో కూడా ఫోన్ లో కూడా ఒక ఫ్రెండ్ తో మనం మాట్లాడుతున్నప్పుడు హాయిగా వ్యక్తం చేస్తాం ఏమి ఇన్హిబిషన్స్ ఉండవు ఏమి మనకి అదే గ్రూప్ లో అయితే మనం చెయ్యలేము ఈ విధంగా బాగుంటుందేమో అప్పుడప్పుడు మనిషికి కనీసం రోజుకు ఒక్క మాట అన్నా మనము కమ్యూనికేషన్ మనకి నచ్చిన వ్యక్తులతో మనకి మనసు హాయిగా ఉండేటట్టుగా చేసుకుంటే బాగుంటుంది అనుకుంటున్నాను మీరు చెప్పండి ఇప్పుడు ఇప్పుడున్న ఆధునిక పరిస్థితుల్లో మీరు ఎటువంటి కమ్యూనికేషన్ ఇష్టపడతారు నేను నా నా ఉద్దేశంలో నాకైతే విజువల్స్ ఇష్టం అండి విజువల్స్ విత్ ఆడియో విజువల్స్ విత్ ఆడియో అనేది లాంగర్ ఇంపాక్ట్ మన మీద ఉంటుంది అనేది నా ఉద్దేశం నా ఉద్దేశమే కాదు మోస్ట్ ఆఫ్ ద సర్వేస్ ప్రూవ్డ్ దట్ 10% ఆఫ్ ద పీపుల్ కెన్ మెమరైజ్ 10% దే కెన్ మెమరైజ్ ఇఫ్ దే రీడ్ ఇఫ్ దే లిజన్ టు ద వీడియో ఆడియో అండ్ 20% దే కెన్ మెమరైజ్ ఇఫ్ దే రీడ్ అండ్ 80% దే కెన్ మెమరైజ్ ఇఫ్ దే హ్యావ్ విజువల్స్ అండ్ 100% దే కెన్ మెమరైజ్ ఇఫ్ దే హ్యావ్ వీడియో ప్లస్ విజువల్ ప్లస్ ఆడియో సో ఇన్ మై ఒపీనియన్ విజువల్ ప్లస్ ఆడియో ప్లేస్ ఎ బెటర్ రోల్ బాహుబలి సినిమా చూడండి మనం బుక్ లో చదివితే ఎలా ఉంటుంది మనము విజువల్ చూస్తే ఎలా ఉంటుంది దాని ఎఫెక్ట్ సీన్ టు సీన్ మర్చిపోలేము ఎన్ని సంవత్సరాలైనా జానకిరామ్ గారు ఇప్పుడు విజువల్ సంబంధించి తను ఏమంటుందంటే ఆడియో అండ్ విజువల్ ఈ రెండు ఉంటే ఎక్కువ మనం కమ్యూనికేట్ చేయగలము కమ్యూనికేషన్ రిసీవ్ కూడా చేసుకోగలం అంటుంది తను దీన్ని మీరు ఎట్లా చూస్తారు ప్రధానంగా మనకి ఏదైతే ఉంటుందో ఏదైతే విషయాన్ని చెప్పాలని కూడా దానికి సాక్ష్యాధారాలు పూర్తి స్థాయిలో ఉండాలంటే వీడియో అవసరమే విజువల్స్ అవసరమే దాంతోపాటు పూర్తి స్థాయిలో విశ్లేషణ మొత్తం కింది స్థాయిలో క్షుణ్ణంగా దాని విషయ వివరణ పరిజ్ఞానం కూడా ఉండాల్సి వస్తుంది ఆ పరిజ్ఞానాన్ని మనం స్టోరేజ్ చేసుకునే విధంగా అంటే మనం సేకరించినటువంటి సమాచారాన్ని నలుగురికి అందించే ముందు మన తను నిగూఢమై ఉండాలా నిక్షిప్తమై ఉండాలా దానికి పూర్తి స్థాయిలో బేసికల్గా సమాచారం ఏదైతే ఉంటుందో మనం చెప్పేటప్పుడు దానికి పూర్తి ఎవిడెన్స్ అనేది ఉండాలి ఎవిడెన్స్తో పాటే మా ఎవిడెన్స్ రికార్డు మనం దగ్గర భద్రపరచుకున్నప్పుడే దాన్ని మళ్ళీ నలుగురు చెప్పగలుగుతాం నలుగురు వేరే వాళ్ళకి చెప్పినా కానీ దాన్ని వినగలుగుతారు అంతేకాకుండా సమర్థవంతమైనటువంటి భావ ప్రకటన రావాలన్నా కానీ ఈ ఖచ్చితంగా మనం ఏదైతే వీడియో ద్వారా కానీ లేకపోతే మనం మాట్లాడినటువంటి మాటలు రికార్డ్ చేసుకొని మరి ఎప్పుడంటప్పుడు ఇనేటువంటి స్థాయిలో మన తన రికార్డ్ అయి ఉంటే నిక్షిప్తమై ఉంటే ఖచ్చితంగా అది ఉపయోగపడుతుంది అది ఇదే ఒకటి దాన్ని కాకుండా ఇప్పుడు మీరు మీ వృత్తిపరంగా కూడా
ఏదైనా సాక్ష్యం కావాలన్నప్పుడు సాక్ష్యమే తప్ప కళ్ళు లేవు అనేటువంటి దాన్ని ఇప్పుడు నేను ఉదహరిస్తా, ఖచ్చితంగా సాక్ష్యం అవసరం అండి. సాక్ష్యానికి విజువల్స్ అవసరమే. రికార్డింగ్ అనేది మళ్ళీ ఇప్పుడు కొత్తగా వచ్చిన ఆధునిక టెక్నాలజీలో ప్రతి దాంట్లో కూడా మన మెమొరీ కార్డ్ అనేది ఉంటుంది, మెమొరీ చిప్స్ లో వేయించేసుకొని స్టోరేజ్ చేసి పెట్టుకుంటా, మా స్టోరేజ్ ఎప్పుడంటే అప్పుడు వినడానికి కానీ, నేను చేయలేదని తప్పించుకునేందుకు మాత్రం ఎక్కడ అవకాశం దొరకదు. ఇది నగ్న సత్యం. శ్యామ్ గోపాల్ గారు, ఒక అడ్వకేట్ గా నిజంగానే విజువల్స్ అంత అవసరమా? అవసరం అండి. ప్రస్తుత తరుణంలో ప్రస్తుతం ఉన్న టెక్నాలజీలో విజువల్స్ అవసరం, ఆడియో విజువల్స్ అవసరం. చిన్న ఎగ్జాంపుల్ చెప్తాను సార్, అంటే గతంలో మనం ఒక కొత్త పిక్చర్ రిలీజ్ అయినా ఏదైనా కూడా విడుదల తేదీ ఇన్ను చెప్పేసి ఆ రోజు పిక్చర్ రిలీజ్ చేసేవారు. ప్రస్తుతం ఒక పిక్చర్ షూటింగ్ అయిన నుంచి వెళ్ళి ప్రోమో రిలీజ్ చేయడం, దాని బెనిఫిట్ షో అని చెప్పేసి పెట్టడం ఇచ్చేయడము, ఆ యొక్క పిక్చర్ యొక్క డెవలప్మెంట్స్ అనేది చూపిస్తూ పబ్లిక్ లో ఒక వీడియోస్ రిలీజ్ చేయడం. ఇప్పుడు ఇందాక శైలజ గారు చెప్పారు, ఇప్పుడు ఏది బాహుబలి గురించి చెప్పారు, ఇది చెప్పారు. అలాగే ఇప్పుడు ప్రస్తుతం ఉన్న తరుణంలో టెక్నాలజీ యూజ్ చేసుకొని సినీ ఫీల్డ్ వారు ఎలా పబ్లిక్ లో వాళ్ళు కమ్యూనికేట్ చేయగలుగుతున్నారు ఒక పిక్చర్ తను, నేను చిన్న ఎగ్జాంపుల్ చెప్తున్నాను. అలాగే ఇప్పుడు మన అడ్వకేసీకి సంబంధించి అయినా కూడా, ఇప్పుడు మనం గతంలో బుక్స్ వచ్చేటివి, మనం లా బుక్స్ ఎన్నో తీసుకున్నాం, మనము ఈ వాల్యూమ్స్ అవన్నీ తీసుకునే వాళ్ళం. ఇప్పుడు ఏం లేదు, మనం ఓన్లీ ఏంటంటే నెట్లో కొట్టేసి మనము సైటేషన్స్ అన్ని బయట పెట్టేసి కేసుకు సంబంధించిన సైటేషన్స్ అన్ని కూడా వెతికేసి అవి మనము సబ్మిట్ చేస్తూ ఉన్నాము. ఇంకా రాబోయే తరుణంలో కూడా ఇంకా మనకు ఆన్లైన్ ఆర్గ్యుమెంట్స్ కూడా వచ్చేస్తున్నాయి. ఇప్పుడు ఇంకా ఫిజికల్ గా నడుస్తుంది, కానీ రాబోయే తరుణంలో ఇంకా మొత్తం మనం కూడా ఆన్లైన్ లో ఆర్గ్యుమెంట్ చెప్పాల్సి వస్తుంది. ఆన్లైన్ లో ఏమైనా సైటేషన్స్ ఉన్నా కూడా మనం సబ్మిట్ చేసేటి, ఆన్లైన్ సైటేషన్ సబ్మిట్ చేసే తరుణం రాబోతున్నది త్వరలోనే. కాబట్టి మనం దాన్ని యూజ్ చేసుకుంటే ఎంతైనా అవసరం, అది 100% మనకు అవసరం అని చెప్పేసి నా అభిప్రాయం. గ్రేట్. జయమోహన్ గారు, కమ్యూనికేషన్ చేయడంలో వచ్చే మనకు అడ్వాంటేజ్ తెలుస్తుంది, దానివల్ల మరి నిజంగానే బెటర్ కమ్యూనికేషన్ వల్ల ఏమైనా లాభాలు ఉన్నాయా మనకు? బెటర్ కమ్యూనికేషన్ వల్ల ఎటువంటి లాభాలు ఉన్నాయి, ఏం లాభాలు ఉన్నాయి మనకు, ఏం చేయకపోతే ఏమవుతుంది? బెటర్ కమ్యూనికేషన్ వల్ల ఉన్న లాభాలు ఇప్పుడు మన లైంగికంలో నుంచే చెప్తాను. నేను ఒకసారి ఢిల్లీ వెళ్ళానండి. నేను అక్కడ నేను రెండో రోజునే నేను ఏం చేయాలో నాకు అర్థం కాలేదు. నెట్ వెతికాను, నెట్ వెతికితే అక్కడ ఉన్న డీజీ గారి నెంబరు అది దొరికింది నాకు, 321A1 ఆ క్లబ్ నెంబరు దొరికింది. ఆయనతో మాట్లాడాను, నేను ఇట్లా వచ్చాను ఒక ప్రెసిడెంట్ని, ఐ వాంట్ టు డూ సమ్ సర్వీస్ అని చెప్పి ఆ కమ్యూనికేషన్ చేయగలిగాను అనమాట. వెంటనే వాళ్ళు రెస్పాండ్ అయ్యారు. వాళ్ళు ఆర్సీని జెర్సీని నాకు మా దగ్గరికి పంపించారు, మా ఇంటికి. అక్కడి నుంచి మేము ఒక బంధన్వారి విలేజ్కి వెళ్ళాము, ఒక సర్వీస్ యాక్టివిటీ చేసాము. అంతటితో అది అయిపోలేదు. ఆ బెటర్ సర్వీస్ కమ్యూనికేషన్ అనేది నేను మన డిస్ట్రిక్ట్ లీడర్స్తో చెప్పగలిగాను. చెప్పి వాళ్ళకి ఒక థ్యాంక్స్ లెటర్ పంపించండి సార్ అని నేను రిక్వెస్ట్ చేశాను. వాళ్ళు పంపించారు. ఇప్పటికీ వాళ్ళు నాకు ఢిల్లీ వాళ్ళు ఇప్పటికీ నాకు ఫ్రెండ్స్, నడుస్తూ ఉంటుంది మా కమ్యూనికేషన్. దిస్ ఇస్ ద బెటర్ సర్వీస్ మై ఎక్స్పీరియన్స్. గ్రేట్. జానకరామ్ గారు, బెటర్ కమ్యూనికేషన్ వల్ల ఏమైనా లాభాలు ఉన్నాయా? చాలా లాభాలు ఉన్నాయి సార్. అయితే ఇప్పుడు ఉదాహరణకు అహింసాత్మకమైన సంఘటనలు చాలా చాలా చోట్ల చోటు చేసుకుంటా ఉంటాయి. వాటిని మనము వినే కంటే దృశ్యమాలిక ద్వారా, అంటే టీవీలో కానీ వార్తల ద్వారా కానీ వింటే చూడడంతో అక్కడ జరుగుతున్నటువంటి సంఘటన మనం నిర్ధారించి చూపించగలుగుతాం కరెక్ట్ గా. అదే పేపర్ అదే వార్తా మాధ్యమాలు అయితేనేమో ఏమున్నా ఫోటోలు మాత్రమే ఇచ్చేసి దాని విషయ వివరణ పూర్తి స్థాయిలో ఇస్తాం. అయితే మనకు ఖచ్చితంగా ఈ హింసాత్మక భావ ప్రకటన ఏదైతే ఉంటుందో దానికి ఇవి చాలా ఉపయోగపడతాయండి. ఇప్పుడు సినిమాలు అనేది పక్కకు పెడితే మనకు జరుగుతున్నటువంటి సమాజంలో చాలా వరకు, ఇప్పుడు ఇప్పుడు రీసెంట్లీ జరుగుతున్న దుబ్బాక బై ఎలక్షన్స్ ఉన్నాయి, అక్కడ చాలా వరకు కూడా వివిధ రకాలు ఏ పార్టీ వాళ్ళు కానీ వివిధ రకాల్లో భావ ప్రకటన చేస్తూ ప్రజలను ఆకట్టుకునేందుకు అనేక పథకాలు కానీ ఇంకేమైనా ప్రజలకు వాగ్దానాలు, ఉచిత వాగ్దానాలు చేస్తారు. అది ఏదున్నా ప్రజలకు మనం చేరవేసేటువంటి విధానంలో ఇది ఖచ్చితంగా దోహదపడుతుందండి. గ్రేట్. కరెంట్ ఇష్యూస్ లో బెటర్ కమ్యూనికేషన్ చేయడం వల్ల మంచి విషయాలు బయటకు వస్తాయి అనేది మీ ఉద్దేశం. శైలజ చెప్పండి, మీరు బెటర్ కమ్యూనికేషన్ వల్ల వచ్చే లాభాలు. చాలా ఉన్నాయండి లాభాలు. యాక్చువల్ గా చెప్పాలంటే కొన్ని చెప్తాను, నేను రెండు మూడు చెప్తాను నాకు తోచినాయి. యాక్చువల్గా మన ఫ్యామిలీలో కానీ, మన అవుట్ సైడ్ కానీ, ఫ్రెండ్స్తో కానీ, ఎవరితో అయినా సరే మన రిలేషన్షిప్స్ అనేవి ఎన్హాన్స్ అవుతాయి. బెటర్ కమ్యూనికేషన్ తోటి మన రిలేషన్షిప్స్ అనేవి స్ట్రాంగ్ అవుతాయని నా ఉద్దేశం. మన ఏమైనా కాన్ఫ్లిక్ట్స్ ఉంటే కూడా అన్ని పోతాయి. వీ కెన్ ఇఫ్ యూ కమ్యూనికేట్ ఇన్ బెటర్ వే, వీ కెన్ బి టుగెదర్ ఆల్వేస్ అండ్ ఇట్ విల్ ఎన్హాన్స్ అవర్ రిలేషన్షిప్స్ అండ్ స్ట్రెంగ్తన్ అవర్ రిలేషన్షిప్స్. అండ్ అట్ ద సేమ్ టైమ్
మన ప్రొఫెషనల్ లైఫ్ లో కూడా చాలా గ్రోత్ ఉంటుంది. గుడ్ కమ్యూనికేషన్, బెటర్ కమ్యూనికేషన్ తోటి చాలా గ్రోత్ కనబడుతుంది మన ప్రొఫెషనల్ లైఫ్ లో. బిజినెస్ కావచ్చు, ఎక్కడైనా జాబ్ చేస్తుంటే కావచ్చు, మన కెరియర్ గ్రోత్ ఉంటుంది. అండ్ అట్ ద సేమ్ టైమ్ మన ఏమైనా లాంగ్ టర్మ్ గోల్స్ ఉన్నా కూడా మనం అచీవ్ చేసుకోగలుగుతాం బెటర్ కమ్యూనికేషన్ తోటి. అన్ని సార్ట్ అవుట్ చేసుకొని మెల్లిమెల్లిగా అంచెలుగా మనము మన గోల్స్ ని కూడా అచీవ్ చేసుకోగలుగుతాం. అండ్ అట్ ద సేమ్ టైమ్ ఫ్యామిలీలో చూస్తే ఒక మదర్, ఒక హౌస్ వైఫ్, షీ ప్లేస్ ఎ వైటల్ రోల్ ఇన్ ఎ ఫ్యామిలీ, అందరికీ తెలిసిందే అది. ఆమె ఏం చేస్తుంది, బెటర్ కమ్యూనికేషన్ తోటి తన కిడ్స్ తోటి ప్రాపర్ గా వ్యవహరిస్తే ఆ కిడ్స్ అనే వాళ్ళు బెటర్ సిటిజన్స్ అవుతారు ఫ్యూచర్ లో. కంట్రీకి మనం మంచి సిటిజన్స్ ని అందించగలిగిన వాళ్ళం అవుతాం. వాళ్ళకి ఏ చెప్పాలో చెప్పకూడని విషయాలు బెటర్ కమ్యూనికేషన్ విత్ ద కిడ్స్. సో ఈ రకంగా చెప్పుకుంటూ పోతే ఎన్నో ఉన్నాయి మనకి కమ్యూనికేషన్ వల్ల లాభాలు, బెటర్ కమ్యూనికేషన్ వల్ల లాభాలు. జయమోహన్ గారు, ఇప్పుడు బెటర్ కమ్యూనికేషన్ వల్ల వచ్చే లాభాల గురించి చెప్పింటాను, కానీ సపోజ్ కరెక్ట్ కమ్యూనికేట్ చేయకపోవడం వల్ల వచ్చే నష్టాలు ఏమైనా ఉన్నాయా? హా, ఉన్నాయండి. మొన్న దసరాలకి, ఇది నేను కూడా లైవ్ ఎగ్జాంపుల్ చెబుతున్నాను, దసరాలకి బేగంపేటలో మా సిస్టర్ వాళ్ళ ఇంట్లో ఒక పూజ పెట్టుకున్నాం. నేను క్యాబ్ బుక్ చేసుకున్నాను, నాకు ఇది ఫేర్ అది వచ్చింది, క్యాబ్ ఎక్కాను. అక్కడ దాకా వెళ్ళాక క్యాబ్ ఈ ఫేర్ అనేది ఎందుకు జంప్ అయిందో మారింది, ఒక 100 రూపీస్ ఎక్కువ వచ్చేసింది. నేను, తప్పు జరిగింది నాతో, కొంచెం ఆ డ్రైవర్తో కొంచెం ర్యాష్గా మాట్లాడటం అయిపోయింది. పాప అతను తప్పలేదు, కానీ ఆ ఎమోషన్స్, మన ఫీలింగ్స్ ని దాచుకోలేకపోవటం అన్నమాట. సరే వెళ్ళాం, వాళ్ళకి ఇచ్చేసాం, వెళ్ళాం. తర్వాత అది నాకు రివర్స్ అయిపోయింది ఆ మళ్ళీ, కానీ నేను సారీ చెప్దాం అనుకున్నా డ్రైవర్ నాకు దొరకదు ఇప్పుడు. సో శ్యామగోపాల్ గారు, మీరు చెప్పండి. అంటే మన కమ్యూనికేషన్ కరెక్ట్ చేయలేక వెళ్ళడం వల్ల, లేకపోతే ఎదుటి వాళ్ళ కమ్యూనికేషన్ మనం కరెక్ట్ రిసీవ్ చేసుకోవడం, వచ్చే నష్టాలు ఏమైనా ఉన్నాయా మీకు, ఏదైనా మీ అనుభవం ఏదైనా? అంటే కమ్యూనికేషన్ రిసీవ్ చేసుకోవడంలో ఒక లైవ్ ఎగ్జాంపుల్ అండి, అంటే మన వృత్తికి సంబంధించిన లైవ్ ఎగ్జాంపుల్. మన సోదర అడ్వకేట్కు గత 10-12 ఏళ్ల క్రితం మా కామారెడ్డి బార్ వచ్చిన అడ్వకేట్కి యాక్సిడెంట్ జరిగింది. ఆ విషయంలో తను నిమ్స్ హాస్పిటల్లో కోమాలోకి వెళ్ళిపోయాడు, ఒక 6 మంత్స్ కోమాలో ఉన్నాడు. కోమాలో ఉండేసి ఆ విషయంలో మేము వెళ్ళి 2-3 టైమ్స్ తనని చూసి రావడం ఇచ్చేయడం జరిగింది. ఆ లోపల ఏంటంటే మేము కామారెడ్డికి వచ్చేసి బార్లో బార్ స్టాండ్లో మీటింగ్ పెట్టేసి చేస్తుంటే ఈ లోపల ఒక వ్యక్తి వచ్చేసాడు, సోదర అడ్వకేట్ వ్యక్తి వచ్చేసి, లేదు లేదు ఫలానా వ్యక్తి, అంటే ఫలానా వ్యక్తి ఇట్లా యాక్సిడెంట్ అయింది చూడు, తను చనిపోయాడు ఇట్లా అని చెప్పేసి చనిపోయాడు అని. అరే ఎందుకు అట్లా జరిగింది అంటే, ఇట్లా కోమాలు ఉన్నాడు కదా, తను అయిపోయింది చనిపోయాడు, వాళ్ళ విలేజ్ వాళ్ళు వచ్చారు చెప్పిండ్రు, ఇట్లా విలేజ్ వాళ్ళు కూడా మొత్తం అందరు జనాలు వచ్చారు కామారెడ్డిలో, అంటే ఫినరల్స్ అనేది కామారెడ్డిలో చేస్తుంటారు, ఎక్కడ చేస్తారు ఏం సంగతి అని చెప్పేసి అదంతా చర్చ జరుగుతుంది. ఆ జనాలు వచ్చేసారు, అందరు వచ్చేసారు, ఇదంతా జరుగుతుంది. ఈ తరుణంలోనే మళ్ళీ ఒక మెసేజ్ వచ్చింది ఒక అరగంట తర్వాత, లేదు లేదు ఫలానా వ్యక్తి అతను మా మంచిగా కోమాలో లేడు, బాగానే ఉన్నాడు, చూసిండు, మాట్లాడుతున్నాడు, కొంచెం అంటే ఇంకా కాన్షియస్లోకి రాలేదు కానీ బాగానే ఉన్నాడు, కాన్షియస్లోనే ఉన్నాడు అని చెప్పేసి రావడం. ఇది లైవ్ ఎగ్జాంపుల్ ఏంటంటే, ఎందుకంటే మనం రిసీవ్ చేసుకున్న మెసేజ్ను అది 100% కరెక్టా కాదా అని చెప్పేసి మనం కొంచెం నిర్ధారణ చేసుకున్న తర్వాతనే మనం ఇతరులకు తెలియజేస్తే బాగుంటుంది. ఎందుకంటే ఇలాంటి సంఘటనలు చాలా వ్యక్తులకు కూడా జరిగి ఉంటాయి. అలాంటివి జరగకుండా మనం ఏదైనా మనకు వచ్చిన మెసేజ్ను నిర్ధారణ చేసుకున్న తర్వాతనే ఇతరులకు తెలియజేస్తే బాగుంటుంది. దీనివల్ల నష్టాలు కూడా చాలా జరిగే ప్రమాదం ఉంటుంది కాబట్టి ఈ మధ్య సోషల్ మీడియాలో ఇటువంటి ఎక్కువైనాయి ఈ మధ్య. చాలా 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 చాలా. ఇప్పుడు ఆ ఎగ్జాంపుల్ కూడా చెప్తాను, సోషల్ మీడియాకి సంబంధించి ఎగ్జాంపుల్ కూడా చెప్తాను. నేను వాట్సాప్ జనరల్ గా నేను నెట్ ఆన్ చేయనండి, నా సెల్ఫ్ ఎప్పుడో రోజులో ఒక 2-3 టైమ్స్ నేను ఆన్ చేస్తాను. ఆన్ చేయగానే వాట్సాప్ లో ఉన్న గ్రూప్స్ లో ఉన్న మెసేజ్లు అన్ని వాళ్ళు వచ్చేస్తుంటాయి. నేను ఇప్పుడు కొందరు వ్యక్తులకు సంబంధించిన, ఇప్పుడు రామ్ పండర్ ఎగ్జాంపుల్ చెప్తున్నాను, మీరే ఉన్నారు పండర్ గారు, మీరు పంపించే మెసేజ్ నేను చదువుతాను అలా. ఎందుకంటే తను యూస్ఫుల్ మెసేజ్ పంపిస్తాడు, ఫలానా వ్యక్తి యూస్ఫుల్ మెసేజ్ పంపిస్తాడు కాబట్టి నేను చదువుతాను. ఇప్పుడు నాగరాజ్ సార్ గారు పంపిస్తారు, యూస్ఫుల్ మెసేజ్ పంపిస్తారు కాబట్టి నేను చదువుతాను. అయితే జనరల్ వ్యక్తులు ఎవరైనా పంపించారంటే నేను అసలు చదవను, డిలీట్ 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 కొట్టేస్తాను. ఇప్పుడు నా గ్రూప్లలో వేరే గ్రూప్లలో ఉన్న వ్యక్తులకి కూడా అంతే, నేను అసలు టోటల్ డిలీట్ పెట్టేస్తాను, అసలు ఎవరు కూడా చదవను. ఎందుకు ఆ అభిప్రాయం మనకు ఏర్పడ్డది? ఎందుకంటే అన్ని పనికిరాని చెత్త చెదారం అంతా వాట్సాప్లో అందరూ, అది అవసరం ఉందా లేదా, అది ఎంత మేరకు మనకు సొసైటీకి కానీ వ్యక్తులకు కానీ ఎంత మేరకు అది యూజ్ అవుతుంది యూజ్ అవుతలేదు అని చెప్పేసి లేకుండా అది పంపించడం ఇచ్చేయడం, ఏదో ఒకటి గ్రూప్లో పెట్టేసినాం అయిపోయిందని చెప్పి చేతులు దులిపేసుకోవడం, అది మనకు
చాలా నష్టం జరుగుతుంది కాబట్టి అలాంటి మెసేజ్లు పంపించకుండా మనం మంచి మెసేజ్ సోషల్ మీడియా కూడా కొంచెం కంట్రోల్ చేయాల్సిన అవసరం ఉంది. ఓకే గ్రేట్. శైలజ గారు, మీరు ఒక లిమిటెడ్ కంపెనీ మేనేజింగ్ పార్ట్నర్ గా ఉంటూ మీకు ఈ కమ్యూనికేషన్ అనేది ఎట్లా ఉపయోగపడ్డది? శైలజ, చాలా విషయాలు చాలా సార్లు ఉపయోగపడిందండి కమ్యూనికేషన్ అనేది నాకు బిజినెస్ పరంగా. యూజువల్గా నేను కస్టమర్ సపోర్ట్ హ్యాండిల్ చేస్తాను మా బిజినెస్లో. అయితే యాక్చువల్గా ఏమైందంటే, ఒకసారి చిన్న ఇన్సిడెంట్ చెప్తాను. ఒకసారి కస్టమర్స్ ఏమన్నారంటే, ప్రాజెక్ట్ డెలివరీ విషయంలో ప్లీజ్ డెలివర్ ద ప్రాజెక్ట్ ఇమీడియట్లీ ఇన్ ద నెక్స్ట్ బై ద నెక్స్ట్ వీకెండ్ అని చెప్పారు. నెక్స్ట్ వీకెండ్ అనేసరికి ఆ ప్రాజెక్ట్ గురించి మేము టీమ్తో మాట్లాడడం జరిగింది. వాళ్ళు ఏమన్నారంటే, మేడం ఇంత తొందరగా చేయలేమండి, వాళ్ళు అడిగిన ఫీచర్స్ అన్ని ఇంత తొందరగా మేము ఈ ప్రాజెక్ట్లో మేము అమలు చేయలేము, మళ్ళీ ప్రాజెక్ట్ క్వాలిటీ దెబ్బతింటే కూడా మనకే నష్టం కదండి అని అన్నారు వాళ్ళు. అదే సరే, కరెక్టే, వాళ్ళన్న విషయం కూడా కరెక్టే, అవన్నీ దృష్టిలో పెట్టుకొని మనం వాళ్ళని ప్రెషర్ పెట్టలేము వాళ్ళ మీద కూడా. సో ఏం చేశామంటే, సేమ్ నేను కమ్యూనికేట్ చేశాను వాళ్ళకి, ఎవరికి మన కస్టమర్స్తో కమ్యూనికేట్ చేశాను, ఇలా ఉందండి పరిస్థితి, మరి మీకు ప్రాజెక్ట్ క్వాలిటీ కావాలా, లేదా మీకు టైమే ముఖ్యమా, లేదా ప్రాజెక్ట్ క్వాలిటీ కావాలా అని మొత్తం ప్రోస్ అండ్ కాన్స్, ప్రాజెక్ట్ ఎలా, ప్రాజెక్ట్ తొందరగా డెలివర్ చేస్తే, అర్జెంటుగా రష్గా డెలివర్ చేస్తే ఏమి కష్టం అవుతుంది, కాన్స్ ఏంటి, మంచిగా మీకు టైం ఇచ్చి చేస్తే ఏం అడ్వాంటేజెస్, అన్నీ క్లియర్గా ఎక్స్ప్లెయిన్ చేయగలిగాను. దానివల్ల మాకు ఏమైందంటే, మన కస్టమర్ అనేవాళ్ళు కన్విన్స్ అయ్యారు, వాళ్ళు కన్విన్స్ అయ్యి పోస్ట్పోన్ చేశారు డెలివరీ డేట్ని. మాకు ఒక 15-20 డేస్ గ్రేస్ టైం ఇచ్చారు. సో మేము చాలా చక్కగా డెలివర్ చేయగలిగాం ప్రాజెక్ట్ని, మాకు మంచి రెప్యుటేషన్ వచ్చింది కస్టమర్ దగ్గర నుంచి. సో అలా చెప్పుకుంటూ పోతే చాలా ఉన్నాయి. థ్యాంక్ యూ. శ్యామ్ గోపాల్ గారు, ఒక న్యాయవాదిగా మన అనుభవంతో మీరు బెటర్ కమ్యూనికేట్ చేయడం వల్ల, మీ అనుభవంలో కమ్యూనికేషన్ స్కిల్స్, మీకున్న కమ్యూనికేషన్ స్కిల్స్ వల్ల ఎటువంటి ఉపయోగం జరిగింది మీ ప్రొఫెషన్లో? ప్రొఫెషన్లో కాకుండా ఇప్పుడు యాజ్ ఎ బ్లడ్ డోనర్ 62 టైమ్స్ నేను బ్లడ్ డొనేట్ చేశాను సోఫర్. అంటే లైన్ విటిఆర్ గారి, మన పీడీజీ విటి రాజ్ కుమార్ గారి ఇన్స్పిరేషన్తో సోఫర్ 62 టైమ్స్ బ్లడ్ డొనేట్ చేశాను. అయితే అలాగే కామారెడ్డిలో రోజు ఇద్దరు ముగ్గురు వ్యక్తులు నాకు ఫోన్లు చేసి, సార్ ఇట్లా ఫలానా వ్యక్తి ఎమర్జెన్సీలో ఉన్నాడు, హాస్పిటల్లో డెలివరీ పేషెంట్ ఉన్నాడు, ఇంకా ఇంకోరు యాక్సిడెంట్ అయ్యాడు, ఇదయ్యాడు, మాకు బ్లడ్ అవసరం ఉంది సార్ అని చెప్పేసి అని నాకు ఫోన్లు చేయడం, ఆ ఫోన్ రిసీవ్ చేసుకోవడం తరుణంలోనే మాకు మా బ్లడ్ డోనర్స్ గ్రూప్ ఒకటి ఉందండి, 2-3 గ్రూప్లు ఉన్నాయి బ్లడ్ డోనర్స్ సంబంధించి. అందులో ఇమీడియట్గా నేను పేషెంట్ యొక్క డీటెయిల్స్ అవన్నీ గ్యాదర్ చేసేసి అందులో పెట్టేసి, ఫలానా వ్యక్తి ఇట్లా యాక్సిడెంట్లో ఉన్నాడు, తనకి ఇట్లా బ్లడ్ అవసరం ఉంది, ఏ పాజిటివ్ బ్లడ్ అవసరం ఉంది, లేకుంటే బి పాజిటివ్ బ్లడ్ అవసరం ఉంది, ఇమీడియట్గా ఫలానా వ్యక్తిని కాంటాక్ట్ చేయండి, లేకుంటే నేను వస్తాను, నాకు కాంటాక్ట్ చేయండి అని చెప్పేసి వాళ్ళని కాంటాక్ట్ చేస్తూ వాళ్ళని తీసుకెళ్ళి వాళ్ళకు బ్లడ్ ఇప్పించేసి ఆ ఫలానా వ్యక్తులను, అటువంటి వ్యక్తులను కాపాడిన సందర్భాలు ఎన్నో ఉన్నాయి కాబట్టి ఆ యొక్క సమాచారాన్ని ఇవ్వడం వల్ల నాకు ఎంతో సంతృప్తి కలిగింది. అలాంటి సందర్భాలు ఎన్నో నాకు అనుభవాలు ఉన్నాయి. జయమోహన్ గారు, మీరు గురుగావ్ సంఘటన చాలా బాగా చెప్పారు. అది కాకుండా మీ పర్సనల్ లైఫ్ లో ఈ కమ్యూనికేషన్ స్కిల్స్, మీకున్న కమ్యూనికేషన్ స్కిల్స్ వల్ల ఏదైనా ఉపయోగం జరిగిందా, ఎట్లా మీ ఏదైనా సంఘటన? జరుగుతుందండి. ఇప్పుడు మనకి, మాకు తెలిసిన వాళ్ళు కొంచెం డిస్ప్యూట్స్ వచ్చినాయి హస్బెండ్ అండ్ వైఫ్ లో. వాళ్ళిద్దరిని విడివిడిగా కూర్చోబెట్టుకు మాట్లాడి అసలు ఏమిటి సమస్య అని ఇద్దరి వైపు నుంచి కనుక్కుని ఆ సమస్యని కొంచెం ఇద్దరికి అర్థమయ్యేటట్టు చెప్పి మళ్ళీ వాళ్ళిద్దరూ హ్యాపీగా ఉండేటట్టు చూడటం అయింది. ఇప్పుడు వాళ్ళకి ఇద్దరు పిల్లలు హ్యాపీగా ఉన్నారు. జానకిరామ్ గారు, మీరు ఒక 40 సంవత్సరాల నుంచి జర్నలిజం లో ఉన్నారు. నేను చూసినప్పటి నుంచి కూడా జర్నలిజం సంబంధించి ప్రింట్ మీడియా నుంచి ఎలక్ట్రానిక్ మీడియా వరకు చూసినారు, ఇప్పుడు ఇంకా చూస్తూనే ఉన్నారు, ఇంకా కొత్త ఆధునిక టెక్నాలజీ కూడా మీరు వెళ్తున్నారు. ఇటువంటి సందర్భాల్లో మీ భావ వ్యక్తీకరణ వల్ల, మీ అనుభవం ద్వారా ఎటువంటి మంచి జరిగింది బెటర్ కమ్యూనికేషన్ స్కిల్స్ వల్ల? నాకు చాలా మంచి అవకాశం ఇచ్చారండి. నిజంగా ఒక సంచలనాత్మకమైన సంఘటన జీవితంలో చాలా జరిగినాయి. దానికి ఉదాహరణకి ఏంటంటే, నేను మహబూబ్నగర్ డిస్టిక్ స్టాఫ్ రిపోర్టర్గా ఉన్నప్పుడు మళ్ళీ మెదక్ జిల్లాకు పిలిపించుకొని, మా మెదక్ జిల్లాలో ఉన్నటువంటి కేంద్ర అంటే సెంట్రల్ వ్యవసాయ పరిశోధనా కేంద్రం ఏదైతే ఉందో ఇక్రిసెట్లో జరుగుతున్నటువంటి మంచి పరిశోధన, వ్యవసాయానికి సంబంధించిన పరిశోధనకు సంబంధించినటువంటి పూర్తి వివరాలను విదేశాలకు అమ్ముకోవడం జరుగుతుంది. అంటే మన కోట్లాది రూపాయలు మన భారతీయ డబ్బును ఖర్చు చేసి శాస్త్రజ్ఞుల ద్వారా రీసెర్చ్ చేసి ఎంతో పరిజ్ఞానాన్ని సేకరిస్తున్నటువంటి ఈ మంచి పరిశోధనను
పరిశోధనకు సంబంధించిన డాక్యుమెంటేషన్ ను విదేశాలకు అమ్ముతున్నారు. అయితే మాకేంటంటే మేము కింది స్థాయిలో ఏదైతే పరిశోధన చేసి ఇక్కడ వెళ్ళాలనుకున్నప్పుడు కింది స్థాయిలో ఉండేటువంటి ఉద్యోగులతో చాలా కాంటాక్ట్ పెట్టుకుంటాం. అయితే మేము తీసినటువంటి మేము నిజంగా అసలు చిన్న తప్పు జరిగింది. ఎట్లా అంటే మేము గోడ దుంకినాం. ఇక్రిసెట్ అంటే మొత్తం టోటల్ గా ఫెన్సింగ్ తో నుండి కరెంట్ తో ఉంటుంది. నేను ఇంకో మోహన్ చంద్ అని ఇద్దరు మిత్రులను కూడా గోడ దుంకి పోయి లోకల్ ఉన్నటువంటి డాక్యుమెంటేషన్ అంటే మాకు పూర్తి వివరాలు ఇచ్చారు అక్కడ లోకల్ ఉన్నటువంటి సిబ్బంది. డాక్యుమెంటేషన్ తీసుకొచ్చి దాన్ని భద్రపరచుకొని వరుస కథనాలతో ఒక వారం రోజులు కంటిన్యూషన్ ఉదయం పేపర్ లో ఫ్రంట్ లైన్ లో మీది పేపర్ బ్యానర్ ఐటమ్ రావడం పతాక చీర్చుకొని రావడంతో కేంద్ర వ్యవసాయ శాఖ మంత్రి బూటా సింగ్ అప్పుడు బూటా సింగ్ ను సస్పెండ్ చేయడం జరిగింది. విదేశాలకు అమ్ముతున్నటువంటి ఈ మన పరిశోధనలు ఏదైతే డాక్యుమెంటేషన్ ఏదైతే అప్పటి నుంచి సురక్షితంగా మా యొక్క వార్త కథనాలతో భద్రపరచడం అని చెప్పి చెప్పగలుగుతున్నాం. ఇకపోతే ఇంకొకటి ఏంటంటే నేను మహబూబ్నగర్ లో అంటే అటు ఆంధ్రలో అంటే పశ్చిమ గోదావరిలో ఉన్నప్పుడు మళ్ళీ నాకు మహబూబ్నగర్ డిస్ట్రిక్ట్ ఇచ్చారు. ఎందుకంటే తెలంగాణ మీద నీకు బాగా పట్టు ఉంది అని చెప్పేసి మహబూబ్నగర్కి ఇచ్చినప్పుడు ఎలక్షన్లు అంటే అసెంబ్లీ ఎన్నికల్లో సర్వే నిర్వహించాం. సర్వేకి నేను టీమ్ లీడర్ను. జిల్లా మొత్తంలో ఉన్నటువంటి 8 కాన్స్టిట్యున్సీలకు కూడా నేను టీమ్ లీడర్ ఇచ్చి అక్కడ ప్రతి ఈ కాన్స్టిట్యున్సీలో ఇన్ని ఓట్లు వస్తాయి, ఈ పార్టీకి ఇన్ని వస్తాయి, ఈ పార్టీకి ఇన్ని వస్తాయి. అయితే మేము ముద్రించినట్టు ఏదైతే మేము ఇచ్చినటువంటి రిపోర్ట్ ఏదైతే ఉందో ఆ రిపోర్ట్ ప్రకారం 100% రావడంతో వేరే ఇతర జిల్లాలలో వేసిన వాళ్ళు కొంచెం ఇటు డిఫరెంట్ వచ్చినా నా జిల్లాలో మాత్రం పర్ఫెక్ట్ గా రావడంతో నన్ను ఢిల్లీకి పంపించారు. ఢిల్లీ రిపోర్టర్ గా మీరు వెళ్ళిపోండి, మీరు ఇక్కడ చేసిన సేవలు బాగా ఉన్నాయంటే నాకు ఇంత ప్రమోషన్ ఇచ్చి శాలరీ రూమ్ అవన్నీ ఏర్పాటు చేసి నాకు ఢిల్లీ రిపోర్టర్ గా పంపించడం జరిగింది. ఇదే కాకుండా ఈ శాఖమూరు అప్పారావు గారు ఉన్నారు, ప్రముఖ నాయకుడు. 10-15 కిలోమీటర్లు కాలినడకైనా వెళ్ళి వారిని ఇంటర్వ్యూ చేయడం జరిగింది. ఇంటర్వ్యూ చేసినప్పుడు కూడా నా భావ వ్యక్తీకరణతోనే వాళ్ళ నుంచి రాబట్టగలిగానని వాళ్ళు చెప్పేటువంటి దాంట్లో అసలైన విషయాలను వాళ్ళకు కూడా నేను చెప్పి వాళ్ళని వచ్చినటువంటి దాన్ని ఫ్రంట్ పేజ్ మా సెంటర్ పేజీలో ఫ్రంట్ పేజీలో వచ్చి ఎడిటోరియల్ రావడం చేశాం. ఆ వాళ్ళతో వాళ్ళని కూడా కొంచెం మార్చగలిగానండి. ఇది నా శ్యామ్ గోపాల్ గారు మీరేమో చెప్తున్నారు. ఒక్క నిమిషం శ్యామ్ గోపాల్ గారు చెప్పండి. ఇందాక జయమోహన్ గారు ఒకటి చెప్తూ దాది జయమోహన్ గారు గుర్తు చేయగానే నాకు ఒకటి మన ప్రొఫెషన్ సంబంధించి ఒకటి అనుభవాలు నాకు గుర్తుకొచ్చాయి. మీరు అడిగారు కానీ అప్పుడు నేను మర్చిపోయిన జయమోహన్ గారు చెప్పగానే నాకు గుర్తుకొచ్చింది. మన ప్రొఫెషన్కి సంబంధించే భార్యాభర్తల ఇష్యూస్ చాలా వస్తుంటాయి. చిన్న చిన్న గొడవలకే వాళ్ళు ఏంటంటే విడాకులు దాకపోతుంటారు. చిన్న చిన్న ఇష్యూస్ అట్లా నంబర్ ఆఫ్ కేసెస్ నా దగ్గరకు వచ్చిన కేసెస్ ఇద్దరు కూడా భార్యాభర్తలు ఇందాక మౌన్ గారు జయ గారు చెప్పినట్టు ఇద్దరిని ఇండివిజువల్ గా కౌన్సిలింగ్ చేస్తూ ఇద్దరికి మధ్యలో కమ్యూనికేషన్ గ్యాప్స్ అన్నిటి ఆ గ్యాప్ ను తీసేస్తూ ఇద్దరిని ఒకటి చేసిన జంటలు ఎన్నో ఉన్నాయి. ఇప్పటి వరకు కూడా నన్ను ఎంతో మంది కూడా నన్ను ఇచ్చేస్తారు సార్ అలా కమ్యూనికేట్ చేస్తూ జంటలను కూడా నేను కలపడం జరిగింది. సార్ శ్యామ్ గోపాల్ గారు చివరిగా ఒక చివరి ప్రశ్న, అందరికి కామన్ గా ఉండే ఒక ప్రశ్న ఏంటంటే మన సమయం అయిపోతుంది కాబట్టి మీరు వచ్చే నాయకత్వానికి అంటే ప్రెసిడెంట్స్ కానీ నెక్స్ట్ సీనియర్ వాళ్ళకు కానీ మీరు చెప్పే కమ్యూనికేషన్ స్కిల్స్ సంబంధించి ఎటువంటి సందేశం ఇవ్వదలుచుకుంటారు? ఒక ఒక 1-2 words లో చెప్పండి శ్యామ్ గారు, మీరే స్టార్ట్ చేయండి. ప్రస్తుతం ఉన్న తరుణంలో మనం ఉన్న టెక్నాలజీని సాంకేతిక విప్లవం ఏదైతే వచ్చిందో దాన్ని యూజ్ చేసుకొని మనం చేస్తున్న సర్వీస్ యాక్టివిటీస్ ను ప్రజల్లోకి తీసుకెళ్తే మనం చేసే సర్వీస్ యాక్టివిటీస్ లో ఇంకా ప్రజల్లో అవగాహన పెరుగుతుంది, మనం చేసే సర్వీస్ కూడా ప్రజల్లోకి తెలుస్తుంది అని చెప్పేసి నా అభిప్రాయం. జానకిరామ్ గారు, మీరు రెండు విషయాల్లో మనము మన ప్రెసిడెంట్స్ కానీ ఎవరు కానీ చెప్పే సందేశం తక్కువ ఖర్చుతో ఎక్కువ కార్యక్రమాలు. అయితే నేను చెప్పాల్సింది ఏంటంటే జూన్ నుంచి ఇప్పటి వరకు జరుగుతున్నటువంటి 225 ప్రోగ్రామ్స్ మా తూప్రాన్ లయన్స్ క్లబ్ ద్వారా మేము నిర్వహించడం జరిగింది. అంటే ఒక ఖర్చు అనేది తగ్గించాం, అందరిని ఇన్వాల్వ్మెంట్ చేయడం, ప్రజలకు కూడా చాలా మందికి మనం చేసేటువంటి కింది స్థాయిలో ఉన్నటువంటి ఒక ముసలమ్మ మేము చేసే కార్యక్రమంలో చిన్న ముసలమ్మని అడిగిపోతే కూడా అరే లయన్స్ క్లబ్ వాళ్ళు వచ్చిరమ్మా ఇప్పుడే మాకు దుప్పటిచ్చిపోయారు చీర ఇచ్చారు అనేటువంటి స్థాయికి తీసుకెళ్లాం. మన తీసుకెళ్ళాలని సందేశం. సోషల్ మీడియాలో ఇప్పుడు మనం ఏమన్నా కమ్యూనికేట్ చేద్దాం అనుకున్నప్పుడు అది ఏది మనకి వచ్చిందో ఆ మెసేజ్ ఊరికే తప్పు అని ఫార్వర్డ్ చేయకుండా కొంచెం ఆలోచించి జస్ట్ లైక్ రిప్ మెసేజ్ ఎవరన్నా పోయారు చెప్తారు మనకి ఇన్ఫర్మేషన్ వస్తుంది వెంటనే మనం టక్టకా రిప్ కొట్టలేదు అసలు వాళ్ళకి పర్సనల్ గా చెప్పచ్చు అని నా ఉద్దేశము. తొందరగా మనకు వచ్చింది కదా అని ఫార్వర్డ్ చేసే దాని గ్రూపులకేనా అనవసరం ఏమో. ఫైనల్ గా శైలజ మీ ఫైనల్ రిమార్క్. లీడర్స్ ఇన్ సొసైటీ అంటున్నారా మీరు?
లీడర్స్ మనకు మన ముందున్న లీడర్స్ ని మనం అంటే లయన్స్ లీడర్స్ అనండి మీరు ఇచ్చే సందేశం కమ్యూనికేషన్ సంబంధించి నా సిన్సియర్ సజెషన్ టు ఆల్ ద లయన్ లీడర్స్ ఇస్ ఫస్ట్ ఆఫ్ ఆల్ అర్థమయ్యే విధంగా మన క్లబ్ మెంబర్స్ అందరికీ కూడా అర్థమయ్యే విధంగా కమ్యూనికేట్ చేయండి సింపుల్ వర్డ్స్ లో అర్థమయ్యే విధంగా కంఫర్టబుల్ గా క్లియర్ గా క్లారిటీతో కమ్యూనికేట్ చేయండి అండ్ ఆల్వేస్ బి ఎ గుడ్ లిజనర్ టు ద మెంబర్స్ ఎందుకంటే లిజనింగ్ అనేది చాలా ఇంపార్టెంట్ లిజనర్స్ అండ్ ఆల్సో ఎంపతి ఎంపతితో మాట్లాడండి అండ్ ఏంటంటే ఇంకా వాళ్ళు అట్లా బెటర్గా ఎంపతి ఉన్నప్పుడు వేరే వాళ్ళ ఫీలింగ్స్ కన్సిడర్ చేసినప్పుడు ఇంకా ఎక్కువ గ్రోత్ ఉంటుంది హార్మోనీ ఉంటుంది క్లబ్ లో సో ఐ విష్ ఆల్ ద లీడర్స్ సక్సెస్ఫుల్ జర్నీ ఇన్ లయనిజం గ్రేట్ శైలజ నేను ఫైనల్ కంక్లూజన్ ఒక్క మాట చెప్పి చేస్తా కమ్యూనికేషన్ మస్ట్ బి హార్ట్ అంటున్నా హెచ్ఓటి హార్ట్ హార్ట్ అంటే హానెస్ట్ ఓపెన్ టూ వే ఈ మూడు మనం చేయగలుగుతుంటే దాదాపు కమ్యూనికేట్ కరెక్ట్ చేసినట్టే అనిపిస్తుంది థ్యాంక్ యూ ప్యానలిస్ట్ అందరికి కూడా అలాగే నాగరాజు గారికి అవకాశం ఇచ్చిన నాగరాజు గారికి మరొకసారి కృతజ్ఞతలు తెలియజేస్తూ ఓవర్ టు నాగరాజ్ సార్ థ్యాంక్ యూ వెరీ మచ్ థ్యాంక్ యూ హరి కంగ్రాచులేషన్స్ టు ఆల్ ఆఫ్ యూ రామ్ యు హవ్ డన్ రియల్లీ వెల్ ఐ రిక్వెస్ట్ ద జడ్జ్ లయన్ డివిఎస్ రాజు గారు టు ప్లీజ్ కమ్ ఆన్ స్క్రీన్ గివ్ యువర్ suggestions to the panelists, maybe give you some observations. As far as the results are concerned, you may either declare them now or you may take some more time and you can declare them later. You have that option. So a short message and some simple tips to the panelists, please. Over to DVS Rajgar. రీటచ్ సీజన్ టూ కేటి అధ్యక్షత వహిస్తున్న నాగరాజు గారికి అలాగే ఈనాటి ముఖ్య అతిథిగా వచ్చిన పాస్ కౌన్సిల్ చైర్మన్ లైన్ బాబురావు గారికి డిస్ట్రిక్ట్ గవర్నర్ సూర్యరాజు గారికి అట్లాగే యాంకర్ రాంపణేందర్ గారికి అలాగే ఈరోజు పార్టిసిపేట్ చేసిన మీ అందరికీ కూడా ముందుగా హృదయపూర్వక నమస్తే నాగరాజు గారు రమ్మని చెప్పినప్పుడు నేను వచ్చాను కానీ ఇక్కడికి వచ్చిన తర్వాత చాలా కష్టం అనిపించింది నాకు ఎందుకంటే బాహుబలి వన్ బాగుందా బాహుబలి టూ బాగుందా ఎట్లా చెప్పడం కష్టం ఇది కూడా అట్లా ఉంది నాకు ఎందుకంటే బాహుబలి టూ బాగుంది అన్నప్పుడు అయితే బాహుబలి వన్ లో కట్టప్పను పొడిచేయడం తెలియాలి మనకి లేదు బాహుబలి వన్నే బాగుందంటే కట్టప్పను ఎవరు పొడిచారో తెలియాలి మనకి సో దాంట్లో ఏంటంటే మీ నలుగురిని చూస్తుంటే ఈరోజు నిజంగా చాలా నేర్చుకోవాల్సిన అంశాలు చాలా ఉన్నాయి ముందు మీలో ఉండే స్ట్రెంగ్త్ నేను చెప్తున్నాను ఒక్కొక్కరిని ఒక్కొక్క విషయం చెప్పాలంటే అద్భుతంగా ఆ శైలజ గారి గురించి మాకు భద్రత అంటే ఇందాక నాగరాజు గారు ఇంట్రడ్యూస్ చేసినప్పుడు ఒక్కొక్కరి పేరు రాసుకున్నాను అదే రీతిలో నేను చెప్తున్నాను శైలజ గారు ఆమెను చూస్తుంటే ఆవిడ యొక్క ప్రిపరేషన్ కానీ ఆవిడ యొక్క అరేంజ్మెంట్స్ కానీ లైటింగ్ ఫోకసింగ్ కానీ అట్లా ఎస్పెషలీ కెమెరా ఫోకసింగ్ లో మొత్తం నలుగురులోనేటంటే ది బెస్ట్ ఏదో న్యూస్ రీడర్ కింద ఆవిడ కెమెరాను ఫోకస్ చేస్తా పక్కకే కాకుండా అట్లా చేయడం ఇవన్నీ కూడా చాలా ఎక్సలెంట్ ఉన్నారు ఆమె అట్లాగే ఆమె చేసింది ఏంటంటే మొదట్లో ఎక్కువసేపు కుడి చేయే ఊపారు తర్వాత నేను అనుకున్నాను కుడి చేయే ఒకటి ఊపుతున్నారంటే అప్పుడు రెండు చేతులు కూడా పనిచెప్పడం నేను మొదలు పెట్టాను అని సో ఎస్పెషల్లీ ఆ విషయంలో ఏంటంటే మిగతా పార్టిసిపెంట్స్ అంతా కూడా నేర్చుకోవాల్సింది డెఫినెట్ గా ఆ లైటింగ్ ఫోకసింగ్ ఎట్లా చేస్తున్నారు ఏ విధంగా కెమెరా ఉంచు అంటే మనం సాధారణంగా ఏం చేస్తుంటే వర్చువల్లో వచ్చినప్పుడు ఆ స్క్రీనే చూస్తాం తప్ప యాక్చువల్ గా కెమెరా ఎక్కడ ఉందో మనం అక్కడ చూడం సో ఆ కెమెరా వంక చూస్తే డెఫినెట్ గా మనకి ఏంటంటే అక్కడ అవతల వాళ్ళకి ఏంటంటే కళ్ళలో చూసినట్టు వస్తుంది సో అదేంటంటే ఆ శైలజ గారు ఏంటి 100% అవి మెయింటైన్ చేయడం జరిగింది ఇక జానకి రామ్ గారు ఆయన గురించి చెప్పాలంటే ఇందాక నాగరాజు గారు చెప్పినట్టుగానే ఆయన ఫ్లాగ్స్ పెట్టే విధానం అవునండి ఆ కూర్చునే విధానం అవునండి ఇవన్నీ కూడా ఏంటి చాలా ఎక్సలెంట్ గా ఆయన ఏంటంటే ఆయన ప్రజెంట్ చేసుకోవడం ప్రిపరేషన్ చేసుకోవడం ఇవన్నీ కూడా చాలా బాగా చేశారు అట్లాగే ఆయన కూడా నేను చెప్పేది ఏంటంటే కొద్దిగా హ్యాండ్స్ మూవ్మెంట్ కొద్దిగా ఫ్లెక్సిబిలిటీ కావాలి కొద్దిగా అంటే నేను అంత గొప్పవాడిని అంటే నేను అది కాదు ఈ ప్రిపరేషన్ కి మీద ఏంటంటే చాలా ఎక్సలెంట్ గా ఉంటుంది ఇక జయమోహన్ గారు ఆమె మరి ఎప్పుడు నవ్వు అవుతారా అనే నేను చూస్తున్నాను నేను ఎప్పుడు నవ్వుతానే ఉన్నారు అట్లాగా ఆ స్మైల్ ఇఫెక్ట్ ఒక గాడ్ గిఫ్ట్ సో రియల్ గా అదేంటే జయమోహన్ గారు గాడ్ గిఫ్ట్ అని అనుకుంటున్నాను ఆమెకి నేను ఇచ్చే చిన్న సజెషన్ ఏంటంటే అంటే నా ఫ్లో నాది ఎట్లా కనిపిస్తుందో నాకు తెలియదు కానీ ఆమె చూసినప్పుడు ఏంటి కొద్దిగా ఎక్కువ పైకే ఎక్స్పోజ్ చేస్తామని మాట్లాడుతున్నారు అంటే డైరెక్ట్ గా ఏంటంటే ఆ బుర్ర కాస్త దింపి ఆ కెమెరా చూసే విధంగా ఏంటంటే కొద్దిగా చేస్తే డెఫినెట్ గా మీకు ఏంటంటే మీ ఇచ్చిన ఎక్స్పెరిమెంట్స్ అదే ప్రాక్టికల్ ఆ ఎక్స్పీరియన్స్ ఇవన్నీ కూడా చాలా చక్కగా చెప్పడం జరిగింది ఇక శ్యామ్ గోపాల్ గారు ఆయన కాన్ఫిడెన్స్ లెవెల్స్ చూస్తుంటే సలహేస్తుంది ఆయన కూర్చునే విధానం ఆ మాట అంటే ఎదురుకుంటే కెమెరా ఉన్నట్టుగానే ఎక్కడ మనం ఎక్కడో పార్టిసిపేషన్ చేస్తున్నట్టు కాకుండా ఏదో ఇంట్లో కూర్చున్నట్టుగానే రిలాక్సింగ్ గా కూర్చుని ఆయన మోస్ట్ కాన్ఫిడెంట్ మాట్లాడే తీరు ఇదంతా కూడా అంటే చాలా చక్కగా ఉంది కాబట్టి
ఈ నలుగురిని కూడా ఏంటంటే నేను ఎవరు గొప్ప ఎవరు తక్కువ అని కాదు, అంటే ఎప్పుడు చెప్తుంటారు పెద్దలు కూడా విన్నింగ్ ఈజ్ సంథింగ్ బట్ పార్టిసిపేటింగ్ ఈజ్ ఎవ్రీథింగ్ అంటుంటారు. సో పార్టిసిపేషన్ అన్నిటిలోకి గొప్ప కాబట్టి మీ నలుగురు విజేతలే దీంట్లో. సో మీ నలుగురులోనే నాలుగు సంపూర్ణ మంచి లక్షణాలు ఉన్నాయి కాబట్టి ఈ నలుగురు కూడా మీరు ఏంటంటే సింకర్నైజ్ చేసి ఒకరికైనా చేస్తే ఒక అద్భుతమైన లీడర్ కింద మీరు తయారవుతుంటుంటారు. అట్లాగే నాకు బాగా నచ్చింది ఏంటంటే మీరు కాంపిటేటర్స్ కింద ఏదో పార్టిసిపేషన్ చేస్తున్నట్టు కాదు, ఒక వ్యక్తి ఒక అంటే సపోజ్ జానకి రామ గారు చెప్తుంటే శ్యామ్ గోపాల్ గారి పక్కన తప్పట కొడుతూ ఉండిపోరు, లేదు ఒక శైలజ్ గారు చెప్తుంటే జయమోహన్ గారు ఎప్రిషియేట్ చేస్తూ ఉండేవారు. సో ఎప్రిషియేషన్ అదే ఎప్రిషియేటివ్ లిజనింగ్ ఈజ్ అన్ ఆర్ట్ అంటుంటారు మనకి. ఈ కమ్యూనికేషన్ లో మనకు కావాల్సింది ఏంటంటే ముందు ఎప్రిషియేటివ్ లిజనింగ్ కావాలి. అట్లాగే ఈ కమ్యూనికేషన్ స్కిల్ గురించి మీకు చెప్పేది అందరికీ నేను చెప్పేది ఒకటే, మనం ఈ రోజు జూమ్ మీటింగ్ పెట్టుకుంటున్నాం నాగరాజ్ గారి ద్వారా ఎట్లా ద్వారా మనం అనేక వర్క్ షాప్లు మనం కండక్ట్ చేసుకుంటున్నాం. కానీ బెస్ట్ కమ్యూనికేటర్ ఎవరు కాదు, కొత్తకాల బొమ్మ కాదు, అంటే పాడి గ్రామండి గురు పిల్లలు ఉన్నా సరే అందరికి ఈక్వల్ గా సాటిస్ఫాక్షన్. ఒక పిల్లవాడు ఇద్దరు పిల్లవాడు ఉంటే మనం కంట్రోల్ చేస్తున్నాం, కానీ ఎనమండి కూడా 10 మంది ఉన్నా సరే బెస్ట్ కమ్యూనికేషన్ తో పెద్దవాడిని ఎలా సంబంధించాలి చిన్నవాడిని ఎలా సంబంధించాలి ఆ కమ్యూనికేషన్ తో అందరినీ మేనేజ్ చేస్తుంది ఆ అమ్మ. అలాగే ఏ సమస్య వచ్చినా ఆ నాయకత్వ లక్షణాలతో ఆ నెలవారీ జీతాలు సరిపోయినా ఉన్న దాంతో అందరికి ఈక్వల్ గా అయితే ఆ సాటిస్ఫాక్షన్ కలిగింది ఆ అమ్మ. అంటే ఇప్పుడు మనకి అన్ని వస్తున్నాయి ఆర్థికంగా మనం బాగా డెవలప్ చేసినా ఒకే ఒకళ్ళు ఇద్దరు పిల్లలు ఉన్నా సరే అంటే మనం ఆ ఒకళ్ళిద్దరికి కూడా న్యాయం చేయలేకపోతున్నాం. ఏంటి పూర్వకాలం వాళ్ళు ఇప్పుడు కూడా ఏంటి ఓల్డ్ ఏజ్ హోమ్ లో వాళ్ళ అమ్మ నాన్నలు పెట్టలేదు, కానీ మనం ఇప్పుడు ఏంటి ఆ కేర్ ఆ ఎఫెక్షన్ ఇవ్వలేకపోతున్నాం కాబట్టి వాళ్ళకి కాస్త వయసు వచ్చిన తర్వాత వాళ్ళని ఓల్డ్ ఏజ్ హోమ్ లో పెట్టిస్తున్నారు. సో బెస్ట్ కమ్యూనికేటర్ బెస్ట్ లీడర్ ఎవరంటే మన పూర్వకాల అమ్మలు. మనం అమ్మలను తీసుకొచ్చి ఇట్లాంటివన్నీ చేస్తే డెఫినెట్ గా మనకి ఏంటంటే ఆ కమ్యూనికేషన్ స్కిల్స్ కాకుండా లీడర్షిప్ స్కిల్స్ కూడా మనకు తెలుస్తుంటాయి కాబట్టి మీ అందరినీ కూడా మరొకసారి హృదయపూర్వకంగా అభినందిస్తున్నాను. అబ్రహాం లింకన్ చెప్పిన మాటలే నాకు గుర్తుకొస్తున్నాయి. ఆయన అబ్రహాం లింకన్ చాలా సందర్భాలు అంటుంటాడు నేను దేనికి భయపడి కానీ ఒక న్యాయ నిర్ణేతగా ఉండమంటే చాలా భయపడతాను అంటాడు, కానీ మీలాంటి వక్తలు మాట్లాడినప్పుడు న్యాయ నిర్ణేతగా ఉండాలి కాబట్టి మరొకసారి మీ అందరికీ కూడా హృదయపూర్వక అభినందనలు తెలియజేస్తూ నా జడ్జిమెంట్ లో ఎవరికో ఒకరికి ఇచ్చాను అంటే మిగతా వాళ్ళు పరాజయం ఆ విజేతల్లో ఏంటంటే చూసుకోవాలంటే ఆ ప్రాక్టికల్ ఎక్స్పీరియన్సెస్ అవనండి హావభావాలు అవనండి లైటింగ్ అవన్నీ ఇవన్నీ అన్ని కూడా అంటే ఇవన్నీ చూసుకుని ఆ క్రోడీకరించి ఒక్కొక్కసారి నా డిసిషన్ కూడా రాంగ్ అవ్వచ్చు, అయినా పర్వాలేదు మీరు డిస్కస్ కాకండి పార్టిసిపేషన్ చేసామా లేదా అనేది ముఖ్యం కాబట్టి మరొక్కసారి మంచి అవకాశం కల్పించిన మిత్రులు నాగరాజు గారికి హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తూ మీ అందరినీ కూడా అంటే ఫ్యూచర్ లో ఒక అద్భుతమైన లీడర్స్ కింద మీ జిల్లా నుంచి చూడాలని నేను కోరుతున్నాను. ఇక్కడ ఒకే ఒక మాట, లీడర్ అంటే జిల్లా గవర్నర్ కాదు, చాలా మంది కన్ఫ్యూజ్ అవుతుంటారు, జిల్లా గవర్నర్ వేరు లీడర్ వేరు. సో గవర్నర్ అయిన వాళ్ళు అంతా కూడా లీడర్స్ కాదు, గవర్నర్ కానీ వాళ్ళు కూడా ఏంటంటే చాలా మంది లీడర్స్ ఉంటుంటారు. సో లీడర్షిప్ అనేది ఏంటంటే ఒక రాంగ్ నోషన్ ఉంది గవర్నర్ అయితే నేను లీడర్ అని చెప్పి. సో దానికోసం కాకుండా ఒక అద్భుతమైన లీడర్గా ఈరోజు మన నాగరాజు గారు ఉన్నారు, ఆయన గవర్నర్ కాదు మరి ఈ రోజున ఆయన ఏంటంటే అనేక మందికి ఆయన ఏంటంటే ఇన్స్పైర్ చేయగలరు. అట్లాగే మీ జిల్లాలో మోహన్ దాస్ గారు ఉన్నారు, ఆయన కూడా అనేక మందిని ఇన్స్పైర్ చేస్తుంటుంటారు. సో వీళ్ళంతా ఏంటంటే గవర్నర్ అయ్యామా కాదా అని కాదు మనకు కావాల్సింది, మనకు కావాల్సింది నా నాయకత్వ లక్షణాలు ఉన్నాయా లేదా అని చెప్పి. సో అద్భుతమైన నాయకులు ఏంటంటే ఫ్యూచర్లో మీ నలుగురిలో చూస్తానని చెప్పి మనసా వాచా కోరుకుంటూ మీకు ఆ సర్వేశుడు ఆశీస్సులు అందించాలని చెప్పి ప్రార్థిస్తూ మరొక్కసారి ధన్యవాదాలు. సార్ నాగరాజ్ సార్ అన్మ్యూట్ చేసుకోండి. రాజు గారు థ్యాంక్ యూ వెరీ మచ్. ఐ థింక్ యూ విల్ గివ్ ద రిజల్ట్ అ లిటిల్ లేటర్. ఓకే విల్ వెయిట్ ఫర్ దాట్. ఇన్ ద మీన్ వైల్ అవర్ చీఫ్ స్పీకర్ హ్యాస్ ఆల్రెడీ అరైవ్డ్, హీఈస్ విత్ అస్ అండ్ వీ విల్ లిసన్ టు హిమ్ అండ్ ఆఫ్టర్ దాట్ వీ విల్ హ్యావ్ అ ఫ్యూ మోర్ క్లోజింగ్ ఫార్మాలిటీస్. విల్ పర్హాప్స్ ఆస్క్ అ ఫ్యూ అదర్ లీడర్స్ టు give their short messages and also the judgment will be given later. So I have great pleasure in inviting the chief speaker this evening, Madhavushi Sridhar Acharyul Garu. Sir, meeku maa ahvanam. Lions Club 320D ane district ee karyakramanni nirvahistunnam.
ఈ కార్యక్రమం క్లుప్తంగా ఏంటంటే, మా డిస్ట్రిక్ట్ లో ఇంతకు ముందు లీడర్షిప్ వర్క్ షాప్స్ ఏవైతే అటెండ్ చేసి ఆల్రెడీ కొన్ని స్కిల్స్ ప్రదర్శించారో అట్లాంటి వాళ్ళని మీకు అంతమందిని సెలెక్ట్ చేసుకుని వాళ్లతో ఒక ప్యానెల్ డిస్కషన్ ప్రతి వారం కండక్ట్ చేస్తున్నాము. ఇప్పటికి 6 వారాలుగా ఈ కార్యక్రమం సాగుతుంది. ప్రతి వారం ఒక 4 లీడర్స్ కు అవకాశం ఇచ్చి వాళ్లతో ఒక సబ్జెక్ట్ పైన మనం డిస్కస్ చేసి వాళ్ళలో ఒకరిని ఆ రోజుకు పోస్ట్ గ్రాడ్యుయేట్ గా మనం డిక్లేర్ చేస్తున్నాము. సో ఈ కార్యక్రమం ఇప్పటికే 6 కార్యక్రమాలు అయ్యాయి. ఇంతకుముందు జయప్రకాష్ నారాయణ గారు, వివి లక్ష్మణ గారు, ప్రొఫెసర్ నాగేశ్వర్ గారు, ఇట్లాంటి స్పీకర్స్ అందరూ వచ్చారు, గంప నాగేశ్వరరావు గారు వీళ్ళందరూ వచ్చారు. ఈ రోజు మీరు రావటం చాలా సంతోషం. ఆడియన్స్ కొరకు ఒక 1 మినిట్ టైం తీసుకొని శ్రీధర్ ఆచార్యులు గారు, మామూలుగా మీరు ఎంతో మంది ఎల్ఎల్బి చేసిన వాళ్ళని చూస్తుంటారు, ఎల్ఎల్ఎం చేసిన వాళ్ళని ఉంటారు, కానీ ఎల్ఎల్బి అని ఒక కోర్స్ ఉంటుంది, అంటే సంథింగ్ లైక్ రీసెర్చ్ అన్నట్టు, రీసెర్చ్ ఇన్ లా, డాక్టరేట్ ఇన్ లా, అంటే అది ఎంత పెద్ద కోర్సో తెలుసుకోండి. నేను అనుకుంటా హైదరాబాద్ లో వేళ్ల పైన లెక్క పెట్టగలిగే ఎంత మంది కూడా ఉంటారో ఉండరో మరి, అంత పెద్ద కోర్సు చేసిన వాళ్ళు. వీరు శ్రీధర్ గారు ఆ ఎల్ఎల్డి కోర్స్ చేశారు, అది కూడా దేంట్లో చేశారు, జ్యుడిషియల్ లెజిస్లేషన్ ఆన్ ప్రైవేట్ వర్సెస్ పార్లమెంటరీ యాక్ట్, ఇట్స్ రైట్ టు ఇన్ఫర్మేషన్ లో వారు నిష్ణాతులు. ఆ సబ్జెక్ట్ పైన ప్రైవేట్ రైట్ టు ఇన్ఫర్మేషన్ ఇష్యూస్ అండ్ గవర్నమెంట్ పాలసీ ఇష్యూస్ వీటిపైన అద్భుతమైన రీసెర్చ్ చేసి ఎల్ఎల్డి సంపాదించారు. వారు సెంట్రల్ ఇన్ఫర్మేషన్ కమిషనర్, అంటే ఇండియాలో రైట్ టు ఇన్ఫర్మేషన్ కి సంబంధించినంత వరకు ఇది అది హైయెస్ట్ పొజిషన్ అండి, దాన్ని మించిన పొజిషన్ ఇకే ఉండదు. సో ఐ మీన్ ఆల్ పవర్ఫుల్ అండ్ ద హైయెస్ట్, అట్లాంటి పొజిషన్ లో 5 సంవత్సరాలు పనిచేశారు, 5 నెలలు కాదు 5 సంవత్సరాలు, అది చాలా పెద్ద క్రెడిట్ అనుకుంటాను. ఐ థింక్ ఇట్స్ అ రియల్ వండర్, ఎందుకంటే ప్రభుత్వాలు మారిపోతూ ఉంటాయి, రూల్స్ మారిపోతూ ఉంటాయి, పాలసీస్ గైడ్ లైన్స్ మారిపోతుంటాయి, అయినా ఒక బ్యూరోక్రాట్ ఒక 5 సంవత్సరాలు ఒక ఆఫీసర్ లేక ఒక నియమించబడ్డ వాళ్ళు 5 సంవత్సరాలు ఒక పదవిలో కొనసాగాలంటే మీరు ఎంత గొప్ప విషయమో మీరు ఊహించుకోవచ్చు. వారు అంతకుముందు నల్సారి యూనివర్సిటీలో పనిచేసి, నల్సారి యూనివర్సిటీ అంటే భారతదేశంలో బెస్ట్ లా యూనివర్సిటీ, అందరికి తెలిసిన విషయం అది, నేను మీకు చెప్పక్కర్లేదు, మన హైదరాబాద్ లోనే ఉంది అది. దానికి అంతకుముందు రిజిస్ట్రార్ గా ప్రొఫెసర్ గా పనిచేశారు, ఇప్పుడు ప్రస్తుతం బెనెట్ యూనివర్సిటీలో వారు ప్రొఫెసర్ గా మరియు డీన్ గా పనిచేస్తున్నారు. ఇంకా వారు అచీవ్మెంట్ చెప్పాలి అంటే సమయం సరిపోదు, కొన్ని 1000s of judgments వారి నోటి ద్వారా వెలువడ్డాయి. మామూలుగా ఈ రైట్ టు ఇన్ఫర్మేషన్ లో ఒక జడ్జ్మెంట్ ఇవ్వటం అంటే మామూలు విషయం కాదండి, అది వినటం ఒక ప్రాబ్లం, తర్వాత దానిలో కరెక్ట్ జడ్జ్మెంట్ ఇవ్వటం ఒక ప్రాబ్లం. వినటానికి చాలా ఓపిక కావాలి, జడ్జ్మెంట్ ఇవ్వటానికి చాలా విజ్డమ్ కావాలి, నాలెడ్జ్ కావాలి. అట్లాంటిది ఎట్లా మరి అది ఎలా సాధ్యమైందో నాకు తెలియదు, ఒక జీవిత కాలంలోనే సాధించలేనంత గొప్ప విషయం. కొన్ని 1000 judgments ఇచ్చారు ఆయన. ఇక పుస్తకాలు రాయటం, మనం ఈ సభలో ఉన్న వాళ్ళలో ఎవరైనా 44 పుస్తకాలు చదివిన వాళ్ళు ఉంటే ఒక నోబెల్ ప్రైజ్ ఇవ్వచ్చు. 44 పుస్తకాలు చదివిన వాళ్ళు అంటే క్లాస్ పుస్తకాలు కాదు, జనరల్ పుస్తకాలు. మరి 44 పుస్తకాలు రాయటం అంటే అది ఏమైనా మామూలు విషయం అండి. 44 బుక్స్, సెవెరల్ 1000s of research articles, సెవెరల్ 1000s of newspaper articles, ఎన్నో టీవీ ప్రోగ్రామ్స్ యాంకర్ చేయటం, ఇలా చెప్పుకుంటూ పోతే ఐ థింక్ the list is endless. So I have great pleasure in welcoming Madhubhushi Sridhar Acharyulu garu to our program. I request him to address us on anything relevant to Lions, to publishing, to right to information, and maybe how to get into what makes a newsworthy article or story. Thank you very much. Welcome Sridhar garu. Namaskaram andi andarki. Lions, మీరంతా లయన్స్, మీ అందరికీ నమస్కారం. ఇంతకుముందు రాజుగారు చాలా బాగా మాట్లాడారు, నాయకత్వ లక్షణాల గురించి చెప్పారు. ఒక పులి ఒక సింహము వేటకు వెళ్ళి గొర్రెల మీద అటాక్ చేస్తే ఆ గొర్రెలన్నీ కలిసి ఆ సింహాన్ని బంధించాయి. ఒక కథ చెప్తున్నాను మీకు, సింహాన్ని బంధిస్తే అప్పటికీ అది ఆడసింహము, ఆడసింహాన్ని గర్భవతి, అది వీళ్ళ అటాక్లో అది చనిపోయింది, సింహం చనిపోయింది గొర్రెల దాడిలో చనిపోయి, ఆ సింహం చనిపోయే ముందు ప్రసవించింది ఒక పాపని. ఆ సింహపు పిల్లని ఎవరు పెంచాలి, ఎవరు చూసుకోవాలి, సింహం లేదు, గొర్రెలు చూసుకున్నాయి.
గొర్రెలు గొప్ప మానవతా దృక్పథంతో గొర్రెలు చూసుకున్నాయి. ఆ సింహం పెరిగింది వాళ్ళ మధ్య, పెరిగి పెరిగి చాలా శక్తివంతురాలైంది. కానీ అది గొర్రెలాగానే ప్రవర్తిస్తున్నది, ఎందుకంటే వాటి కంపెనీ గొర్రెలు ఉంది. ఇంతలో ఇంకొక సింహం వాళ్ళ మీద అటాక్ చేసింది. గొర్రెల మీద అటాక్ చేస్తే గొర్రెలనే పారిపోయినాయి. ఈ సింహం కూడా పారిపోతుంది, కానీ ఈ సింహం ఈ ఉండి ఎందుకు పారిపోతుందని ఆ సింహానికి అనుమానం వచ్చి పట్టుకుంటుంది. ఆ సింహాన్ని పట్టుకొని తీసుకెళ్తుంది, తన వెంట తీసుకెళ్తుంది. తీసుకెళ్ళి చెప్తుంది, నువ్వు సింహానివి, నువ్వేమిటి ఇట్లా పారిపోతున్నావు ఏమిటి అంటే, లేదు లేదు నాకు పారిపోవడం కాదు, నేను నన్ను నేను రక్షించుకుంటున్నాను, గొర్రెలు అట్లాగే చేస్తాయి, నా ఫ్రెండ్స్ వాళ్ళంతా అట్లా చేసామని అంటే, సింహం లేదు నీ జాతి ఇది, నీ గుర్తింపు ఇది, నీ లక్షణం ఇది, నీ పేరు ఇది అని తన పేరుని, తన ఉనికిని, తన లక్షణాన్ని వివరిస్తే అప్పుడది సింహంలాగా వ్యవహరించడానికి సిద్ధపడుతూ ఉంటుంది. కొన్నాళ్ళకి సింహాల మధ్య అది సింహమై నిలబడుతుంది. అంటే ఏంటంటే, పరిస్థితుల ప్రభావం వల్ల మనం మన ఉనికిని కోల్పోయే ప్రమాదాలు వస్తూ ఉంటాయి. కానీ మళ్ళీ మన ఉనికిని, మన వ్యక్తిత్వాన్ని తెలుసుకోవాల్సిన అవసరం ఏర్పడితే మళ్ళీ లయన్ అవుతారు. ఇది ఒక మాట. ఇంకొక మాట చెప్తాను. సైన్యంలో ఒక మాట ఉంది, సైన్య నిర్వహణలో. సైనిక నాయకత్వం అనేది మామూలు విషయం కాదు. ఆ సైన్య నాయకత్వంలో ఒక 40 గొర్రెలు ఉన్నాయనుకోండి, గొర్రెలు లాంటి వాళ్ళు ఉన్నారనుకోండి, కానీ కమాండర్ లయన్ లాంటి వాడైతే ఆ 40 గొర్రెలు కూడా సింహాలలాగా పనిచేస్తాయి, నాయకత్వాన్ని బట్టి ఉంటుంది. కానీ 40 సింహాలు ఉండి ఆ 40 సింహాలకు ఒక గొర్రె నాయకత్వం వహించిందనుకోండి, 40 సింహాల శక్తి కూడా ఉపయోగపడదు. అంటే నాయకత్వ లక్షణాలు చాలా గొప్పవి. రాముడి కథ మీకు తెలుసు. రాముడు అడవిలో ఉండగా సీతను ఎత్తుకుపోతారు రాక్షసుడు. సీతను ఎత్తుకుపోతే ఆయన వెళ్ళి భరతుడిని సైన్యం ఇమ్మని అడగడు, ఇది నా సమస్య నేను తెలుసుకోవాలని అనుకుంటాడు. సహాయం ఎవరు చేస్తారో అని వెతుకుతూ మునులు ఆశీర్వచనాలు ఇస్తారు, కానీ ఆయుధాలు పట్టుకొని సమరంలోకి రాలేరు. కావాలంటే నీకు ఆయుధాలు ఇస్తారు. విశ్వామిత్రుడు ఆయుధాలు ఇచ్చినాడు, అగస్త్యుడు ఆయుధాలు ఇచ్చినాడు, భరద్వాజుడు శక్తినిచ్చినాడు. వాళ్ళందరి దగ్గర శక్తి ఆయుధాలు తీసుకుని ఆశీర్వచనాలు అందుకుని ఆయన బలీయంగానే ఉన్నాడు. స్వయంగా పరాక్రమవంతుడు, ధైర్యవంతుడు, హితభాషి, మితభాషి, స్మితభాషి, చాలా గొప్పవాడు, మర్యాద పురుషోత్తముడు రాముడు. కానీ ఒంటరి వాడు, తమ్ముడు తప్ప మరొకరు లేరు. ఉన్న జటాయువు చనిపోయినాడు, శబరి ఫలాన చోటికి బొమ్మని చెప్పింది, వెళ్ళింది. అక్కడ కోతులు ఉన్నాయి, కోతులు సరే వానరులు అని మనం అనే సినిమాల్లో వాటికి బంగారు కిరీటాలు అని పెట్టి మనం ఒక ఇమేజ్ కల్పించాం, ఇమేజరీ. కోతులు అయితే అనుకుందాం, తోక మూతిని బట్టి కోతులు అని అనుకోవచ్చు కదా. కోతులకు నాయకత్వం వహిస్తాడు రాముడు. కొన్ని కోట్ల కోతులను ఒకే దారిలో నడపగలుగుతాడు, కొన్ని కోట్ల కోతులను దాడి చేయడానికి సంసిద్ధం చేస్తాడు, చేసి రావణాసురుడి లంక పైన దాడి చేస్తాడు. కోతులను సంహరించడం రాక్షసులకు కష్టమవుతుంది. అంతమంది కోతులకి యుద్ధ విద్య నేర్పి, నడిపి, నాయకత్వం వహించి విజయం సాధిస్తాడు. ఇది నా కర్మ, సీతను ఎత్తుకుపోవడం అని విధిలిఖితం, లలాట లిఖితం, నేను ఇది నేను చేయలేను అని రాముడు చేతులు ముడుచుకొని కూర్చోలేదు, యుద్ధం చేశాడు. ఉన్న వనరులని వాడుకున్నాడు. కొత్త సైన్యాలను నిర్మించేదాకా, కొత్తగా సైన్యం వచ్చి మనకు కాపాడేదాకా ఊరుకోలేదు. అంటే అందుబాటులో ఉన్న వనరులను ముందుకు నడిపించడానికి వాడుకున్నవాడు నాయకుడు. వెంకటేశ్వర స్వామికి, తిరుమల తిరుపతి వెంకటేశ్వర స్వామికి తిలకం మీరు ఎప్పుడైనా చూశారా? కర్పూరంతో తెల్లని బొట్టు పెడతారు. కర్పూరం కళ్ళ మీదుగా ఇక్కడి నుంచి ఇక్కడి వరకు కర్పూరంతో బొట్టు పెడతారు, చాలా వెడల్పుగా పెడతారు. తిరుమణి కాపు అంటారు తమిళంలో, తమిళ సాంప్రదాయం ఉంటుంది అక్కడ. మధ్యలో ఏ బొట్టు ఉంటుందండి, ఎవరైనా గమనించారా ఏ రంగులో ఉంటుందండి మధ్యలో బొట్టు? నలుపు రంగులో ఉంటుంది. నలుపు రంగులో ఉన్నది ఏమిటండి?
అది ఏది ఏ వస్తువు? కస్తూరి బొట్టు. అది కస్తూరి అంటే తెలుసా అండి? కస్తూరి అంటే హిమాలయాల సానువుల్లో తిరుగాడే ఒక మృగం. ఆ మృగానికి అజాగళ స్తనాలు ఉంటాయి, అంటే మెడ దగ్గర నుంచి వెళ్ళాడుతూ ఉంటాయి స్తనాలు, స్తనాల్లాగా ఉంటాయి. అందులో అద్భుతమైన ఒక రసాయనం ఉంటుంది, ఒక పదార్థం ఉంటుంది. అది అద్భుతమైన సువాసనను గుమ్మరిస్తూ ఉంటుంది. అయితే ఆ జంతువును పట్టి అక్కడి నుంచి తీసుకొచ్చిన కస్తూరి రాజరాజులు, చక్రవర్తులు మాత్రమే ధరించగలిగే ఒక విలాసవంతమైన సంపద అది. దాన్ని తిరుమల తిరుపతి వెంకటేశ్వర స్వామి ధరిస్తాడు. మరి నేను ఎందుకు చెప్తున్నాను దీని గురించి? అందులో ఏముంది మనకి చెప్పదలుచుకోవాలా? విషయం ఏమిటి? సందర్భం ఏమిటి అని మీకు అనుమానం రావచ్చు. ఆ కస్తూరి మృగం ఏదైతే ఉందో అది తన దగ్గర నుంచి వస్తున్న ఒక గొప్ప వాసనని ఎక్కడి నుంచో వస్తుంది అని అనుకుంటూ ఉంటుంది. దానికి తెలియదు ఆ గంధం ఎక్కడి నుంచి వస్తుందో. కనపడ్డ ప్రతి ఆకును, ప్రతి చెట్టును, ప్రతి మట్టిని అది వాసన చూస్తూనే ఉంటుంది, చూస్తూనే ఉంటుంది, చూస్తూనే ఉంటుంది. తెలియదు గంధం తన దగ్గర ఉందని తెలియదు. ఎప్పుడైతే వేటగాడు పట్టుకొని ఆ మెడ నుంచి జాలు వాడుతున్న ఆ స్థితిలను కోస్తున్నాడో అప్పుడు అర్థమవుతుంది. తిత్తి కోస్తున్నప్పుడు ఆ వాసన ఇంకా విధృతంగా బయటకు వస్తుంది. వచ్చినప్పుడు ఓహో నా దగ్గర నుంచే ఈ సుగంధం వస్తుంది అని అప్పుడు తెలుసుకుంటుంది ఆ మృగం. కానీ అప్పటికి సమయం అయిపోయింది, మృత్యు సమీపించింది, మరణిస్తుంది. తెలుసుకునేలోగా తన గంధం తనదేనని, తన సుగంధం తన నుంచే వస్తుందని, తనే విశిష్టమైన సౌగంధిక జీవి అని దానికి తెలియదు. అంటే ఏంటి మనం ఇక్కడ తెలుసుకోవాల్సింది? స్వస్వరూప జ్ఞానం అంటే మనం ఏమిటని తెలుసుకోవాలి, మనలో ఏ శక్తి ఉందో తెలుసుకోవాలి, మన ఉనికి ఏమిటో తెలుసుకోవాలి, మనము నాయకత్వం వహించగలమని తెలుసుకోవాలి. తెలుసుకుంటే అప్పుడు నాయకుడు అవుతాడు. మహాత్మా గాంధీ గురించి మీరంతా వినే ఉంటారు, మీకు తెలిసే ఉంటుంది, జాతిపిత. ఆయన గొప్ప వక్త అని నేనంటే మీరు ఒప్పుకుంటారా? కాదు. సర్దార్ వల్లభాయ్ పటేల్ ఇవాళ పుట్టినరోజు అయింది, ఆయన గొప్ప వక్త. జవహర్లాల్ నెహ్రూ వండర్ఫుల్ ఆరేటర్, గాంధీ కాదు. కానీ జాతీయ ఉద్యమాన్ని ప్రభావితం చేసిన వాళ్ళలో ఎవరు గొప్ప? గాంధీ నెహ్రూలలో మీ అందరికీ తెలుసు ఎవరు గొప్ప అండి? గాంధీ గొప్ప. ఎందుకండి? ఎందుకు గాంధీ గొప్ప? ఒక వక్త కాదు, ఒక ఆరేటర్ కాదు, గొప్ప రచయిత, అది వేరే విషయం. గొప్ప రచయిత. ఎందుకు ఆయన స్వాతంత్ర సమరాన్ని ఉద్దీపన చేయగలిగినాడు? మా నాన్నగారు ఒక కథ చెప్తున్నాడు, మా నాన్నగారు స్వాతంత్ర సమరయోధుడు. ఆయన వరంగల్కి గాంధీ వచ్చిన కథ నాకు చెప్తూ ఉండేవాడు చిన్నప్పుడు. గాంధీ వస్తున్నాడు, గాంధీ వస్తున్నాడు. ఓ పెద్ద గందరగోళ, ఉత్సాహం, ఉద్వేగం, ఆతురత, అందరూ కలిసి ఆయన చూడాలని బండ్లు కట్టుకొని రావడం ఊళ్ళో నుంచి వరంగల్ స్టేషన్ వైపు రావడం. ఎందుకంటే ఆ వరంగల్ రైల్వే స్టేషన్ మీదుగా ఆయన వెళుతూ ఉంటాడు. ఒక 15 నిమిషాలు మాత్రమే ఆయనకు సమయం ఉంటుంది, అది ఆ రైలు ఆ స్టేషన్లో ఆగినంత సమయం. ఆ సమయంలో ఆయన బయటకు వచ్చి మాట్లాడి మళ్ళీ రైలుకి వెళ్ళిపోవాలి. అంతకుముందు హెలికాప్టర్లు, అప్పుడు ఆయనకి హెలికాప్టర్లు ఇచ్చేవాళ్ళు లేరు, హెలికాప్టర్లు లేవు, ఉన్నా చాలా ఖరీదైనవి, అంత డబ్బు ఆయన దగ్గర లేదు. అందరూ లక్షల మంది సమావేశమైనారు. పక్కనే ఒక పెద్ద విశాలమైన గ్రౌండ్ ఉంది రైల్వే స్టేషన్ పక్కన వరంగల్లో, అప్పట్లో, ఇప్పుడు లేదు. ఆయన దిగాడు, రైలు దిగి లోపలికి వచ్చి పక్కనే ఉన్న ఆ ఓపెన్ గ్రౌండ్లోకి వచ్చి ఆ మంచం మీదకి ఎక్కి వేదిక మీద నిలబడి రఘుపతి రాఘవ రాజారాం పతీత భావన సీతారాం అనే భజన చేయించి వెళ్ళిపోయినాడు. ఒక్క మాట స్వాతంత్రం గురించి చెప్పలేదు. మనకు బ్రిటిష్ వాళ్ళు ఎందుకు వెళ్ళిపోవాలో చెప్పలేదు. మీరంతా ఉద్యమంలో పాల్గొనాలని చెప్పలేదు. కానీ ఆయన వస్తున్నాడని ప్రేరణ పొందిన వారు ఉన్నారు, వచ్చిన తర్వాత ఆయన జయించిన భజనలో పాల్గొని ప్రేరణ పొందిన వారు ఉన్నారు,
ఆయన ఈ విధంగా కొన్ని వేల మందిని లక్షల మందిని ప్రేరేపణ చేసినారని తెలిసి ప్రేరణ పొందిన వారు ఉన్నారు. ఆ కథ ఇవాళ నేను లయన్స్ సమావేశంలో మాట్లాడుతున్నాను. ఎందుకు అంత గొప్ప కథ అయింది అది? అతను ఏ విధంగా, మీరు ఇంతకుముందు కమ్యూనికేషన్ స్కిల్స్ గురించి చెప్పారు, అందులో పోటీలు డిబేట్స్ చేస్తున్నారని చెప్పారు, మరి ఆయన ఏ విధంగా ఇంతమంది వ్యక్తుల కన్నా గొప్ప కమ్యూనికేటర్గా ఎట్లా అయినాడు అంటే, అది ఆలోచించాల్సిన ప్రశ్న. నేను ఎంసీజే చదువుకున్నాను. ఎంసీజేలో ఏముంటుందంటే కమ్యూనికేషన్ థీరీస్, కమ్యూనికేషన్ ఫిలాసఫీస్ ఉంటాయి. ఈ ప్రపంచం మొత్తం మీద గొప్ప కమ్యూనికేటర్ ఎవరు అని అంటే ఆరేటర్ల పేరు చెప్పరు, గాంధీ పేరు చెప్తారు. గాంధీ ఈజ్ ది వరల్డ్స్ బెస్ట్ ఇంటర్పర్సనల్ కమ్యూనికేటర్. ఎందుకు వచ్చింది ఆయనకి ఇంత పేరు, ఎందుకు ఆయన కమ్యూనికేట్ చేయగలిగారంటే గాంధీ క్యారెక్టర్ కమ్యూనికేట్స్, నాట్ వర్డ్స్. గాంధీ పర్సనాలిటీ కమ్యూనికేట్స్, నాట్ హిస్ స్పీచెస్. గాంధీ హిమ్సెల్ఫ్ కమ్యూనికేట్స్, నాట్ గాంధీస్ మౌత్. గాంధీ జీవితం, గాంధీ గురించిన ఔన్నత్యాన్ని అందరం కలిసి చెప్పుకునేంత గొప్ప ఔన్నత్యము ఆయనకు ఉండడము ఆయనను కమ్యూనికేటర్గా మార్చారు. ఒక చిన్న కథ ఉంది ఆయన సంబంధించి. ఒక ఆయన వచ్చి, నా మనవడండి వీడు, వీడు గోళ్ళు కొరుకుతున్నాడు, ఎంతసేపు చెప్పినా వినడు, గోళ్ళు కొరుకుతూనే ఉంటాడు అన్నట్టు. మీరు చెప్తే వింటాడేమో అని తీసుకొచ్చాను అన్నట్టు. జాతీయ ఉద్యమ నాయకుడు, ఆయన గోళ్ళు కొరుకొద్దని చెప్పాలి ఆయన. అంటే పీపుల్స్ ఎక్స్పెక్టేషన్ కూడా ఎట్లా ఉంటుందో చూడండి. ఆయన అన్నాడు, గాంధీ చెప్పొచ్చు కదా, ఏమయ్యా గోళ్ళు కొరుకుతున్నావా, సరే ఓ నెల రోజు ఆగిరా అన్నాడు అని వెళ్ళిపోయినాడు అంతే. ఇంకా మరో మాట వాదన లేదు. ఈ నెల రోజులు ఆగడం ఎందుకు గోళ్ళు కొరకొద్దు అని చెప్పడానికి? ఆయన తండ్రికి కూడా అర్థం కాలేదు, తాతకు కూడా అర్థం కాలేదు, వెళ్ళిపోయినాడు. సరే నెల రోజుల తర్వాత మళ్ళీ గాంధీని చూద్దాం ఏం చెప్తాడు అని చెప్పి వచ్చాడు. వస్తే వచ్చి, ఏమయ్యా బాబు, ఎందుకు గోళ్ళు కొరుకుతావు నువ్వు, మంచిది కాదు కదా, గోళ్ళు కొరకడం వల్ల అనేక రకాల జబ్బులు వచ్చే అవకాశం ఉంది, అపరిశుభ్రమైన పని అది, మనం ఎప్పుడూ పరిశుభ్రంగా ఉండాలని చెప్పాడు. చెప్తే వీడు విన్నాడు, అరే వాడు కూడా ఆలోచన వచ్చింది, ఎందుకు ఈయన ఈ మాట నెల రోజుల క్రితమే చెప్పొచ్చు కదా అంటే అని ఆయన కూడా అనుకున్నాడు. కానీ గాంధీని అడగడానికి కొంచెం ధైర్యం రాలే. అయినా అనుమానిస్తుంటే గాంధీ ఊహించినాడు ఈ ప్రశ్న. ఆయన అన్నాడు, నేను ఈ నెల క్రితమే ఈ మాట చెప్పి ఉండొచ్చు కదా, ఎందుకు చెప్పలేదు కదా నీ సందేహం అన్నాడు. ఆ అలవాటు నాకు కూడా ఉంది నాయన, ఆ అలవాటు వదిలించుకోవడానికి నాకు నెల రోజులు పట్టింది అన్నాడు. నేను గోళ్ళు కొరకడం మానకుండా నువ్వు గోళ్ళు కొరకొద్దు అని నీకు చెప్తే నువ్వు వింటావా? నువ్వేమో కొరుకుతావు, నాకేమో వద్దని చెప్తావా అంటావు నువ్వు. ఇప్పుడు కాకపోయినా రేపు తెలుస్తుంది నాకు నేను ఈ గోళ్ళు కొరికే విషయం అని చెప్తే, ఇంకా వాడు జన్మలో గోళ్ళు కొరుకుతాడండి, కొరకలేదు అంటే ఎవరు గొప్ప కమ్యూనికేటర్ అంటే ఆయన ఏదో పెద్ద ఈ దాని సెంటర్స్ అంటారు కదా, అడిక్షన్ డి అడిక్షన్ సెంటర్స్లోకి చేర్చలేదు వాడు నాన్న. గాంధీ ఒక్క మాట చెప్తే ఆగిపోయింది. ఎందుకు ఆగిపోయిందండి ఇది? అంటే ఒక వ్యక్తిత్వం మీద మనకున్న అభిమానం, నమ్మకం, క్రెడిబిలిటీ అంటారు ఇంగ్లీష్లో, ఆ క్రెడిబిలిటీ ఉన్నవాడు మాట్లాడితే జనం వింటారు. క్రెడిబిలిటీ మేక్స్ ఎన్ ఆడిటర్, క్రెడిబిలిటీ మేక్స్ ఎ కమ్యూనికేటర్. క్రెడిబిలిటీ ఈజ్ మేడ్ బై ది క్యారెక్టర్, క్యారెక్టర్ ఈజ్ ది లీడర్షిప్ క్యారెక్టర్. ఎ కమ్యూనికేటర్ ఈజ్ ఎ లీడర్, ఎ గుడ్ లీడర్ ఈజ్ ఎ గుడ్ కమ్యూనికేటర్. మరి ఎవరండి మీరు ఇప్పుడు తీసుకోండి, ఎవరైనా ఏ గొప్పవాడైనా ప్రధానమంత్రి అయ్యే దశకు వచ్చిన ఏ వ్యక్తి అయినా ఎట్లా వచ్చినాడండి? కమ్యూనికేషన్తో వచ్చినాడు, క్రెడిబిలిటీతో వచ్చినాడు. ఎవరైనా తీసుకోండి, కమ్యూనికేషన్ లీడర్షిప్ అనేది ఒక జాయింట్ ప్రాపర్టీ, అది ఒకదానితో ఒకరికి అనుబంధం ఉన్న లక్షణం కమ్యూనికేషన్. ఆంజనేయుడు, ఇంకో చిన్న కథ చెబుతాను. ఆంజనేయుడు మొట్టమొదటిసారి రాముని కలవడానికి మారు వేషంలో వస్తాడు. ఆయన కిష్కింద చేరుకుంటాడు. కిష్కింద నగరంలోకి పోకుండా ఋషముఖ పర్వతం మీదకి ఎక్కుతూ ఉంటాడు రామలక్ష్మణులు ఇద్దరు సుగ్రీవుని కలవడం కోసం. వాళ్ళు వాలి పంపిన మహాబలుడేమో ధనుర్బాణాలతో వస్తున్నారు. ఒక్కొక్కరు ఇద్దరు హీరోల్లాగా ఉన్నారు, కథానాయకులు, సిక్స్ ప్యాక్ హీరోస్ లాగా ఉన్నారు. వస్తున్నారు నన్ను చంపడానికే సుగ్రీవుడు భయపడతాడు. భయపడి పారిపోవడానికి సిద్ధం అవుతుంటే, ఎందుకని పారిపోతాం ముందు ఆయన ఎవరు తెలుసుకొని అంటాడు. ఎలా తెలుసుకోవడం అంటాడు, వచ్చిన తర్వాత ఇంకా చంపడమేగా, తెలుసుకోవడం ఎట్లా ఉంటుంది అంటాడు.
అంటే నేను కనుక్కుంటా కదా నీకెదు అని అని కోతి రూపం నుంచి మారి ఒక మామూలు బ్రాహ్మణ వ్యక్తిగా మారి వెళ్ళి మాట్లాడతాడు. ఎంత బాగా మాట్లాడతాడంటే ఇంకా నవవ్యాకరణ పండితులు తర్కశాస్త్ర మీమాంస కల్ప నిరుక్త వ్యాకరణ ఆది షట్ శాస్త్రాలను పది పఠించి మూడు వేదాలను పారాయణం చేసిన ఒక అద్భుతమైన జ్ఞానవంతుడు, జ్ఞానగుణ సాగరుడు హనుమంతుడు. ఆ జ్ఞానగుణ సాగరుడు ఏ విధంగా మాట్లాడతాడు? ఆయన మాట్లాడుతూ ఉంటే ఒక పొల్లు పోలేదు, ఒక అపశబ్దం రాలేదు, విస్తారంగా మాట్లాడలేదు, పెద్దగా మాట్లాడలేదు, చెవులు బొద్దలేంత పెద్దగా మాట్లాడలేదు, అసలే వినబడినంత చిన్నగా మాట్లాడలేదు, మహావేగంగా సెకండ్కి 20 పదాల వేగంతో మాట్లాడలేదు, మరీ సాగదీస్తూ మాట్లాడలేదు, విషయాలు సులువుగా అర్థమయ్యేట్టు మాట్లాడాడు. ప్రశ్నలు చాలా సూటిగా వేయవలసిన ప్రశ్నలు శశభీషలు లేకుండా అడిగాడు. అడిగితే లక్ష్మణ్ వైపు తిరిగి రాముడు అంటాడు, చూసావా ఇతను ఎంత బాగా మాట్లాడుతున్నాడు, ఇటువంటి వాక్శుద్ధి వాక్శక్తి ఉన్న వాళ్ళు మన పక్కన ఉంటే, మంత్రులుగా ఉంటే ఆ రాజు ముజ్జుగాలను జయిస్తాడని చెప్పాడు. ఇతను చాలా గొప్ప మంత్రి, గొప్ప కమ్యూనికేటర్ అని చెప్తాడు. అసలు రాముడు ఇంకొకరిని ఆ విధంగా మెచ్చుకోవడం అనేది, అంత ప్రశంసించడం అనేది ఆశ్చర్యకరమైన విషయం అట్లా చెప్తాడు. మరి ఎందుకు ఈ హనుమంతుడు ఇంత గొప్ప కమ్యూనికేటర్? మీరు ఇంతకుముందు అన్నారు వాట్ ఈస్ ప్రెస్ వర్ది స్టేట్మెంట్ అన్నాడు. ప్రెస్ వర్ది స్టేట్మెంట్ ఏది అని అంటే ఇతరులు యాక్సెప్ట్ చేయగలిగిన ఒక సందేశం, ఇతరులు యాక్సెప్ట్ చేసే విధంగా చెప్పగలిగిన ఒక సందేశం, అది ప్రెస్ వర్ది స్టేట్మెంట్. నేను ముఖ్యమంత్రిని నేను ఏదైనా స్టేట్మెంట్ ఇస్తే మీరు తప్పకుండా ఇస్తారు, మీ లయన్స్ అధ్యక్షులు గవర్నర్ గారు మేము ఇది చేసాం శుక్రవారం నాడు సేవ చేసామంటే సేవ చేశారు వేస్తారు. ఎవరు ఏమీ కాని వ్యక్తి రాస్తే కూడా వేస్తారా? నేను ఇవాళ మీరు అన్నట్టు మాజీ కేంద్ర సమాచార హక్కు చట్టం మాజీ ఇప్పుడు ఈ 2013 వరకు, మరి అంతకుముందు 2000 వరకు మామూలు టీచర్ని, ఇక్కడ ప్రైవేట్ స్కూల్లో టీచర్ని, 2000లో నాకు నల్సార్ ఉద్యోగం వచ్చింది, మరి అంతకుముందు నేనేం చేశాను? నేను చాలా వ్యాసాలు రాశాను, న్యాయం అని వార్తలో వ్యాసాలు రాసేవాడిని, రాస్తే ఆ రాయడం కోసం పరిశోధన చేసేవాడిని, పరిశోధన కోసం ఎక్కువ చదువుకునేవాడిని, ఎక్కువ చదువుకోవడం వల్ల ఎక్కువ విషయాలు చెప్పగలిగినాను, పాఠాలు సరిగా చెప్పగలిగినాను. ఒక లెక్చర్కి నల్సార్ వాళ్ళు పిలిస్తే వెళ్ళినప్పుడు నా లెక్చర్ వాళ్ళకి నచ్చింది, నచ్చి నన్ను తప్పకుండా నన్ను ఈ కాలేజీలోకి తీసుకోవాలని విద్యార్థులు అడిగారు. అడిగితే నన్ను నాకు లెక్చరర్షిప్ ఇచ్చారు అక్కడ. అది బ్రేకింగ్ పాయింట్ నా జీవితంలో. అక్కడ ఉండి కూడా నేను మౌనంగా ఉండకుండా ఏవో పుస్తకాలు రాయడం, మాట్లాడడం, సమావేశాలు పెట్టడం, వ్యాసాలు రాయడం, ఉపన్యాసాలు చెప్పడం ఇవన్నీ చేస్తూ వచ్చాను. వస్తే నేను రాసి నేను నల్సార్లో ప్రొఫెసర్గా ఉండడం వల్ల నాకు సమాచార కమిషన్ రాలే, నేను రాసిన వ్యాసాల విస్తృతి వల్ల వచ్చింది. ఒక సీవి పెరిగింది, ఆ సీవి చూసి నాకు ఇచ్చారు. అక్కడికి పోయిన తర్వాత నాకు నేను చెప్పే మాటలకు విలువ వచ్చింది. అంతకుముందు మాటలకు విలువ వస్తేనే కదా ఇందాక వచ్చింది. నేను నా గొప్ప చెప్పుకోవడానికి ప్రయత్నం చేయట్లేదు. నేను ఒక కమ్యూనికేటర్గా ఉండడానికి చేసిన ప్రయత్నాలు నన్ను ఇవాళ మీరు నన్ను పిలిచి నాతో 4 మాటలు మాట్లాడించే స్థాయికి నన్ను తీసుకొచ్చిన. అంటే ఏమిటి తెలిసి చెప్పాల్సింది ఏంటంటే నేను వర్ది స్టేట్మెంట్ ఇవ్వగలిగే హోదా నాకు లేనప్పుడు నా వ్యాసానికి ప్రచురించే హోదా ఎప్పుడు వస్తుందంటే దాంట్లో వర్ది కాంటెంట్ ఉన్నప్పుడు వస్తుంది. అది మళ్ళీ నన్ను ఎక్కడికో తీసుకెళ్తుంది. ఇది తెలుసుకోవాల్సింది. లంకాదహనం చేసినాడు, అంతకుముందు సీతను చూసినాడు, సీతకి ధైర్యం చెప్పే సందేశం ఇచ్చినాడు. ఆమె అడిగిందట, నువ్వు ఇంత చిన్న కోతివి, నువ్వేం పెద్ద పెద్ద మాటలు చెప్తున్నావు, వాడు రాముడు వస్తాడు, మా లాంటి వాళ్ళు ఉన్నారు, వాళ్ళంతా వస్తే ఇది ఓడిపోతాడు రావణాసురు అంటే నేను ఎట్లా నమ్మాలయ్యా అని అడిగింది ఆమె. అయితే రావణాసురు ఈయన చెప్పింది ఏమిటో తెలుసా మీకు? అమ్మ ఒకరింటికి వెళ్ళి సందేశం ఇచ్చి రమ్మని ఎవరికి చెప్తారమ్మా? ఏ శక్తి లేని మామూలు కింది స్థాయి వ్యక్తికి చెప్తారు. అటువంటి వాడిని నేను, అందుకని మీ సందేశం మీకు ఇవ్వడానికి వచ్చాను నేను.
అక్కడ ఉన్న వాళ్ళంతా నన్ను మించిన వీరులమ్మ, చాలా చాలా పెద్ద స్థాయిలో ఉన్నవాళ్ళు, వాళ్ళంతా కోట్ల మంది ఉన్నారు, కోట్ల మంది వానరులు. నేను చాలా చిన్నవాడిని కనుక నన్ను దూతగా పంపించారమ్మ, నీకు ఈ విషయం చెప్పినమ్మని పంపించారు అని చెప్తాడు. ఆమె ఆశ్చర్యపోతుంది. మళ్ళీ ఒక సందర్భంలో నేను నేను తీసుకెళ్తాను నా వీపు మీద ఎక్కువనంటే, ఇంత చిన్న కోతివి నేను వీపు మీద ఎట్లా ఎక్కుతానంట, అప్పుడు పెరుగుతాడు మామూలు ఆకారానికి వచ్చి, ఆ తర్వాత అంతకు మించిన ఆకారాన్ని చూపిస్తాడు, నా శక్తి ఇదేనా అప్పుడు చెప్తాడు. అప్పుడు ఆమెకు అర్థమవుతుంది, ఓహో వానరుల్లోకెల్లా అత్యంత తక్కువ స్థాయిలో ఉన్న హనుమంతుడే ఇంత శక్తివంతుడైతే, ఆ తర్వాత వచ్చే కోట్లాది మంది వానరులు ఇంకెంత శక్తివంతులు ఉంటారు అని అనే నమ్మకం ఏర్పడి, మిగతా నెల రోజులు ఆమె ధైర్యంగా బతకడానికి తగిన శక్తినిస్తాడు గ్రేటెస్ట్ కమ్యూనికేటర్ జ్ఞానగుణ సాగరుడు హనుమంతుడు. అయిన తర్వాత సరే అది జరిగిపోయింది, ఆ కథ అంతా నేను మీకు చెప్పను, రామాయణం అంతా చెప్పను నేను. వెళ్ళిపోతాడు. వెళ్ళిపోతుంటే అప్పటికి గడువు పోయింది, ఈయన నిన్ననగా వెళ్ళినవాడు, నిన్న సాయంత్రం, ఇప్పుడు మధ్య సాయంత్రం అవుతుంది, మళ్ళీ ఒక రోజంతా 24 గంటలు మెల్లగా వస్తున్నాడు మహానుభావుడు. అక్కడ ఏం జరిగిందో ఏమైందో తెలియదు. ఈ సుగ్రీవుడు మనం ఆయన పరిపాలన ఆయన ఆజ్ఞ పాటించకపోతే మన ప్రాణాలు తీస్తాడేమో తెలియదు, భయంకరమైన పరిస్థితి ఉంది, ఈయన ఏమిటి, ఈయన అసలు సీతను చూశాడో లేదో తెలియదు అంటే, ఆయన దృష్ట్వా సీత అని చెప్తాడు. దృష్ట్వా మొదలు చెప్తాడు. ఫస్ట్ వర్డ్ ఆఫ్ కమ్యూనికేషన్ గివ్స్ కంప్లీట్ ఇన్ఫర్మేషన్. దృష్ట్వా చూశాను. ఎవరిని? సీతను. దృష్ట్వా సీత ఈవెన్ బిఫోర్ హీ ల్యాండెడ్ ఆన్ దిస్ సైడ్ ఆఫ్ ది సీ హీ డిక్లేర్స్ దట్ హీ హస్ సీన్. దృష్ట్వా అనగానే ప్రాణాలు చల్లబడిపోయినాయి, అందరికి ఆహా సరిపోయింది మనం బతికిపోయాం అనుకున్నాను. సో ప్రాణరక్షకమైన పదాన్ని మొట్టమొదటి పదంగా తీర్చిదిద్ది చెప్పడానికి ఎంపిక చేసుకున్న గొప్ప కమ్యూనికేటర్ హనుమంతుడు దృష్ట్వా సీత. అయింది. మళ్ళీ తర్వాత వివరాల తర్వాత చెప్తాడు ఎందుకు చెప్తున్నాను ఈ దృష్ట్వా సీత అనేది. దృష్ట్వా అనేది హెడ్లైన్, ఇవాళ వార్తల్లో పత్రికల్లో మీకు కనపడే హెడ్లైన్ దృష్ట్వా. యా అది చెప్తాడు అనమాట. కీలకమైన పదాన్ని శీర్షికగా చెప్పడం కమ్యూనికేషన్. అయిందా? వస్తాడు మధ్యలో అవన్నీ తిరిగి రాముడి దగ్గరికి వస్తున్నాడు. రాముడికి అప్పటికే తెలిసిపోయింది వాళ్ళు చాలా ఉత్సాహంగా ఉన్నారు, మధువనాన్ని ధ్వంసం చేశారు, సుగ్రీవుడి చాలా ప్రియమైన వనాన్ని విధ్వంసం చేశారు, వస్తున్నారు. ఎంతో గొప్ప పని చేస్తే తప్ప ఈ ఉత్సాహం మితిమీరి విధ్వంస కార్యక్రమానికి చేపట్టరు అనే విషయం రాజుకి అర్థమైంది. కమ్యూనికేషన్ అది కూడా ఒక కమ్యూనికేషన్. ఉత్సాహంగా ఎప్పుడు ఉంటారండి? సీతను చూస్తేనే ఉంటారు. అంటే ఏమిటి? అప్పటికి అతను సీతను చూశాడు అనే విషయం అర్థమైపోయింది అందరికీ. కమ్యూనికేషన్ హ్యాస్ బీన్ న్యూస్ హ్యాస్ బీన్ బ్రోకెన్. బ్రేకింగ్ న్యూస్ వచ్చేసింది, అయిపోయింది. వచ్చిన తర్వాత లోపలికి వెళ్తాడు, వస్తున్నాడు. రాముడు చూస్తున్నాడు, ఈయన తనకి ఏం చెప్తాడని చూస్తున్నాడు, ఎదురు చూస్తున్నాడు చాలా ఆతృతగా. అసలు ఆయనకి దట్ ఈస్ ది డే, ది గ్రేటెస్ట్ డే ఫర్ ఇన్ హిస్ లైఫ్ ఆఫ్టర్ 14 ఇయర్స్ ఆఫ్ ఎగ్జైల్ అండ్ 10 మంత్స్ ఆఫ్ సెపరేషన్ ఫ్రమ్ సీత. ఈజ్ వెయిటింగ్ ఫర్ ఎ ఫెంటాస్టిక్ బ్యూటిఫుల్ స్వీట్ ఎనర్జైజింగ్ ఎంకరేజింగ్ న్యూస్ రిపోర్ట్ ఫ్రమ్ ఎ రిపోర్టర్ కాల్డ్ హనుమాన్. హనుమాన్ కమ్స్. ఏం చెప్పాలండి ఆయన? ఏం చెప్పాలండి? చూసిన మాట తెలుసు, ఊహించినాడు. ఇప్పుడు ఆయనకు చెప్పాల్సిన విషయం ఏమిటి? ఏ మాట ముందు చెప్పాలి? 3 మాటలు ఎంచుకుంటాడు. ఆ 3 మాటల్లో మొదటి మాట ఏదో ఎంచుకుంటాడు. ఎంచుకుని ఆ మాట మొదలు చెప్తాడు. నియతాం అక్షతాం దేవీం అని చెప్తాడు. ఆమె నియతగా ఉంది. నియతగా అంటే ఆయన బాధ ఏమిటంటే, రాముడికి కావాల్సిన ఇన్ఫర్మేషన్ ఏమిటంటే, ఈ సీత భయానకమైన రాక్షసుడి అధీనంలో ఉన్నది, ఎట్లా ఉండగలుగుతుంది, నియమంగా ఉండగలుగుతుందా, ఉండలేకపోతుందా, ఎటువంటి భయానకమైన కంపెల్లింగ్ సర్కమ్స్టాన్సెస్ ఉంటాయో కదా అని మనసులో ఒకవైపు పీకుతున్నది. అప్పుడు ఆయన బాధకి జవాబు ఏమిటంటే, నియత అంటే నియమంగా పతివ్రతగా ఉంది అన్నాక వెంటనే అనుమానం వస్తుంది, నియమంగా ఉందంటే చచ్చిపోవాల్సిందేగా రావణాసురుడు, మరి చచ్చిపోయేది. అక్షత ఆమెకేం కాలేదు, ఏ గాయము కాలేదు, ఏ లోపము రాలేదు. నియతాం అక్షతాం అంటే మరి ఎవరు, ఎవరి పట్ల నియతగా ఉంది అనే ఇంకా కొంచెం పాసిబుల్ డౌట్ ఏదైనా ఉంటే దేవి అంటే నీ పట్ల నియమంగా ఉంది, ఉండి కూడా అక్షతంగా ఉంది అంటే ఆయన ప్రశాంత చిత్తుడైపోతాడు. అయిపోయిన తర్వాత దగ్గరికి తీసుకుంటాడు, మిగతా కథ అంతా తర్వాత చెప్తాడు.
దిస్ ఈస్ ది కమ్యూనికేషన్ స్కిల్. ఎక్కడ ఎవరికి ఎంత ఎప్పుడు ఏ విధంగా చెప్పాలి అనేది కమ్యూనికేషన్. దట్ మేక్స్ ప్రెస్ వర్ది స్టేట్మెంట్. ఇక ఇంకొక మాట చెప్తాను, మనిషిని కుక్క కరిస్తే వార్త కాదు. సహజం, మామూలు కుక్కలు మనుషులు కరకపోతే ఇంకెవరిని కరుస్తాయి? వార్త కాదు. మనిషి కుక్కను కరిస్తే వార్త అని జర్నలిజం ప్రిన్సిపల్. అంటే ఏమిటి? అసాధారణమైన, అనూహ్యమైన, అసంగతమైన, కొత్తది, అంతకు ముందు లేనిది, అద్భుతము అంటే అంతకు ముందు లేనిది వార్త. మిగతాయి కాదు. కానీ ఒక ఊళ్ళో, ఒక వాడలో కుక్కలు విపరీతంగా తిరుగుతూ రోజుకు 100 మందిని కరుస్తూ ఉంటే, వాళ్ళకి చుట్టూ బొడ్డు చుట్టూ ఇంజెక్షన్స్ ఇవ్వడానికి ఇంజెక్షన్లు లేక ఒక సమస్యగా మారిపోతే వార్తేనా కదా? పరిష్కారము దుష్కరమైన సంఘటన కూడా వార్తే. వార్త ప్రెస్ వర్ది స్టేట్మెంట్. ఇంకొక చోట ఏమైంది, ఒక కుక్క మనిషిని కరిచింది, కరిచింది దాని పళ్ళన్నీ రాలిపోయినాయి. మనిషిని కుక్క కరిస్తే పళ్ళన్నీ రాలిపోవడం ఏంటి అసలు అర్థం లేకుండా? రాలిపోతే అది వార్తే కదండి, మరి న్యూస్ పేపర్ రాయాలి కదండి. అది ఎవరికో తెలిసింది, ఒక విలేకరికి తెలిస్తే ఆయన ఎంక్వైరీ చేసినాడు. ఏమిటి, ఏం జరిగిందంటే ఆయనకి కాల్ లేదు. ఆ మనిషికి కాల్ లేకపోతే ఒక ఆల్టర్నేటివ్ గ్యాడ్గేట్ పెట్టుకున్నాడు. జైపూర్ ఫుట్ అంటారు కదా, కార్బన్తో చేసిన, చాలా గట్టిగా ఉంటుంది, తేలిగ్గా ఉంటుంది. దాన్ని కొరికింది అది. అది మరి రాటు తేలి ఉన్న ఒక వస్తువు అది. దాన్ని కొరికితే కుక్క పళ్ళు రాలేక ఇంకేమవుతుంది అది? అప్పుడు చెప్తాడు ఆ విలేకరి, ఒక వింత జరిగింది మనిషి అని ఇదంతా చెప్తాడు. మనిషి కుక్కను కరిస్తే వార్త, కుక్క మనిషిని కరిస్తే వార్త కాదని జర్నలిజం ప్రిన్సిపల్స్ ఉన్నాయి. కానీ ఇక్కడ మనిషిని కుక్క కరిస్తే వార్త అయింది. ఎందుకు అయిందంటే ఇది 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 అని చెప్తాడు. వెరీ ఇంట్రెస్టింగ్ ఐటమ్. అంటే యూ ఐదర్ జనరేట్ అన్ ఇంట్రెస్ట్ ఇన్ ద ఈవెంట్ ఆర్ ఎక్స్ప్లెయిన్ వాట్ ఈస్ ఎక్స్పెక్టెడ్ ఆఫ్ యూ అప్రోప్రియట్లీ. అది కమ్యూనికేషన్. లేదు, క్రెడిబిలిటీని బిల్డప్ చేసి దేశ నిర్మాణానికి, దేశ ప్రగతికి, దేశ లిబరేషన్కి, స్వతంత్రత కోసం పోరాడడానికి చెప్పమన్నాడు. ఇది కమ్యూనికేషన్. దీస్ ఆర్ ఆల్ ప్రెస్ వర్ది స్టేట్మెంట్స్. చెప్పుకోతగినది వార్త అవుతుంది. మనం చెప్పుకునేది కాదు, చెప్పుకోతగినది వార్త అవుతుంది. ఎప్పుడవుతుంది? కథలు. ఇప్పుడు రామాయణం అనగానే మీరు ఏమంటారు? 14 సంవత్సరాలదే మనం కథగా చెప్పుకుంటున్నాం. 11,000 సంవత్సరాలు పరిపాలించింది మీ కథకు తెలుసా? ఎందుకు తెలియదు? ఎందుకు తెలియదంటే రాముడు అత్యుత్తమమైన నాయకుడు, మర్యాద పురుషోత్తముడు. ఆయన పరిపాలన సుఖంగా ఉండకుండా ఇంకేముంటుంది? ఇట్ ఈస్ రొటీన్. మరి రాముడికి ఎందుకు, రాముడిది కథ ఎట్లయింది అంటే కష్టాలే కథలు. అంటే వెన్ యూ పాస్ త్రూ సమ్ టర్మాయిల్ అండ్ రికవర్ ఇట్ ఫ్రమ్ ద టర్మాయిల్ అండ్ బికమ్ ఏ లీడర్, యు ఆర్ ఎ పర్సనాలిటీ దట్ క్యాన్ బి ఎమ్యులేటెడ్, ఆదర్శవంతమైన వ్యక్తి అవుతారు. వరంగల్లో ఈ మధ్య ఒక క్రైమ్ జరిగింది, గొర్రెకుంటలో. ఆ క్రైమ్లో భయంకరమైన క్రైమ్, చెప్పడానికి కూడా మనసు రానంత భయంకరమైన, అమానవీయమైన సంఘటన. 9 మందికి నిద్రమాత్రలు ఇచ్చి, వాళ్ళు నిద్రపోయిన సందర్భంలో ఒక్కొక్కడిని తీసుకుపోయి మోసుకుపోయి బావిలో పడేస్తే బావిలో నీట మునిగి చచ్చిపోయినారు. 9 మంది శవాలు బావిలో దొరికినాయి మే 20వ తేదీ. ఏమిటి, ఎవరికి అర్థం కాలేదు? ఇది ఏమిటి, వీళ్ళు ఆత్మహత్య చేసుకున్నారా లేకపోతే ఎవరైనా తోశారా? 9 మందిని ఎట్లా చూస్తారు? తోసేవాడిని 9 మంది కలిసి తోసేయచ్చు కదా. ఎట్లా జరిగింది ఇది? ఎవరికి అర్థం కాలేదు. పోలీసులు దర్యాప్తు చేశారు, బాగా చేశారు, చాలా బాగా చేశారు. మే 20, 2020లో జరిగిన సంఘటన. అక్టోబర్ 28వ తేదీన వరంగల్ సెషన్స్ జడ్జి ఆ నిందితుడికి ఉరిశిక్ష వేశాడు. విధియడానికి సమయం పడుతుంది, అది వేరే విషయం. కానీ ఒక కేసు, 100 సాక్షులున్న కేసు, 9 మందిని చంపిన కేసు, ఎవరికి అర్థంగా మిస్టరీతో కూడిన కేసు, 5 నెలల్లో పూర్తి చేయగలగడం వార్త కాదా?
జాతీయ స్థాయిలో ఒక వార్త ఇది. ఎందుకు జరిగిందంటే ఈ దేశ వ్యాప్తంగా 3 కోట్ల కేసులు పెండింగ్లో ఉంటే అవి ఎప్పుడు పరిష్కరిస్తారో ఎవరికి తెలియని క్రైసిస్ సంక్షోభం ఉంటే ఒక గ్రామంలో జరిగిన ఒక నేరాన్ని, భయంకరమైన నేరాన్ని, ఆ కథలు కావాలంటే మీరు గూగుల్లో వెళ్ళి చదువుకోండి, ఆ కథ మొత్తం నేను మీకు చెప్పను. 5 నెలల్లో విచారణ చేసి శిక్ష దాకా తీసుకొచ్చినారంటే ఎంత గొప్పవాళ్ళు, ఎంత నిష్ఠతో చేసిన వాళ్ళు వాళ్ళు. ప్రెస్ వర్ది స్టేట్మెంటా కదా, ప్రెస్ వర్ది స్టేట్మెంట్. ఇట్లా మీకు కొన్ని ఉదాహరణలు ఇచ్చినాను. ఏది ప్రెస్ వర్ది స్టేట్మెంట్ అనేది ఆ స్టేట్మెంట్లో ఉన్న వర్త్ నిర్ణయిస్తుంది. ఒక చిన్న ఉదాహరణతో ముగించేస్తా. లండన్లో గాంధీ విగ్రహాన్ని పెట్టారు, మామూలే కొత్తది వెళ్ళారు, ఆ కర్ర పట్టుకొని ఆయన ఫ్రెయిల్ పర్సనాలిటీ ఇల్లబడి ఉన్నాడు కింద, ది స్ట్రాంగెస్ట్ మ్యాన్ ఇన్ ది వరల్డ్ అని రాశారు, స్ట్రాంగెస్ట్ మ్యాన్ ఇన్ ది వరల్డ్. ఏమిటండి నమ్ముతారా? అక్కడ పోయినవాడు ఏంటో ఇట్లా ఉన్నాడు, షాండో కాదు, హెర్క్యులన్ కాదు, లేకపోతే ఎవడో మహమ్మద్ అలీ కాదు, సిక్స్ ప్యాక్ హీరో కాదు, కండలు లేవు, గ్లోబల్ ఎత్తి పట్టుకునేవాడు కాదు, ఈయన స్ట్రాంగ్ ఏంటంటే అని అడుగుతావు నువ్వు. ఎవరు అడుగుతారు అక్కడ పోయి? గాంధీ తెలియని వాళ్ళందరూ అడుగుతారు. అడిగితే అప్పుడు ఏం చేయాలండి? ఆయన ఏం చేశాడు చెప్పాల్సి వస్తుంది. లేదా ఎవరిని అడగకపోయినా, హౌ ఈస్ దట్ దిస్ ఫ్రెయిల్ జెంటిల్మెన్ హూ ఇస్ కాల్డ్ గాంధీ ఈజ్ టర్మ్డ్ యాజ్ స్ట్రాంగెస్ట్ మ్యాన్ అని వాడు వెతుకుతాడు, పరిశోధిస్తాడు, అన్వేషిస్తాడు, తెలుసుకుంటాడు. తెలుసుకున్నప్పుడు తెలుస్తుంది. అంటే ఒక మనిషిని ఆలోచింపజేసే ప్రశ్న కూడా కమ్యూనికేటింగ్ స్కిల్కి సంబంధించిన విషయం. కామన్ సెన్స్ సరైన సమయంలో అప్లై చేయడం ద్వారా కూడా మనం గొప్పగా వర్ది అచీవబుల్ స్టేట్మెంట్ని చేయవచ్చు, అచీవబుల్ కమ్యూనికేషన్ చేయవచ్చు. నేను అనుకుంటాను మీకు మీ సమయాన్ని నేను పూర్తిగా తినేశాను. ఇంతటితో ముగిస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ వెరీ మచ్. చాలా అద్భుతమైన ఉదాహరణలతో చాలా హృదయానికి హత్తుకునేలాగా ఈ విషయాలు చెప్పారు. మీరు చెప్పిన ప్రతి విషయం కూడా మాకు లయన్స్ క్లబ్ కు, మా జీవితాలకు, తర్వాత ప్రపంచంలో ఈరోజు చుట్టూ చూస్తే జరుగుతున్న విషయాలకు చాలా సామీప్యం ఉంది, తర్వాత చాలా రెలెవెన్స్ ఉంది. సో ఐ థింక్ ఎవ్రీ పాయింట్ దట్ యు మేడ్ హ్యాస్ మేడ్ ఎనార్మస్ సెన్స్ టు అస్ అండ్ హ్యాస్ బీన్ ఎక్స్ట్రీమ్లీ రెలెవెంట్ టు వాట్ వీఆర్ లుకింగ్ ఫర్. థ్యాంక్ యూ వెరీ మచ్ ఫర్ ద టైమ్ దట్ యువ్ గివెన్ అస్ అండ్ ఆల్సో ఫర్ ద వండర్ఫుల్ ఇన్స్పైరింగ్ టచింగ్ మెసేజ్ that you have given us. Thank you very much. So malli oka sari andaru panelists lu tarvata migitha guests lu evaraithe unnaro oka sari mi cameralu microphones switch on cheskunte we'll have some closing formalities and we'll finish in about 10 to 15 minutes. Can I leave now? Thank you sir, thank you very much. Yes, thank you sir. Thanks. Thank you sir, thanks a lot. Yeah, I request all the guests also to please switch on their cameras again. Governor garu, tarvata mana vice governors, tarvata judge garu, inka evaru unnaru andaru, mana advisor Obul Reddy garu kuda unnattunnaru, please switch on your cameras. Mana second vice district governor Gaddan Srinivas garu ante oka nimisham just give you a message. Obul Reddy garu unnaru anukunta. Obul Reddy garu just oka 1 minute message. Ee naadu organize chestunnatuvanti adhyakshulu Nagaraj gariki, chief guest line doctor Babu Rao gariki, governor Surya Raj gariki, గెస్ట్ స్పీకర్ డాక్టర్ శ్రీధర్ గారికి, అలాగే డివిఎస్ రాజు గారికి, మిగతా పెద్దలకు నా హృదయపూర్వక నమస్కారములు. ఇంతవరకు నాగరాజు గారు 26 ప్రోగ్రాములు చేసినారు. ఇది ఆయన గొప్పతనాన్ని గురించి చెప్పుకోవచ్చు. మరి ఈ రీటచ్ ప్రోగ్రాములు ఇది 6వ ప్రోగ్రాము.
ఐదు సక్సెస్ఫుల్గా చేశారు, ఆరోది కూడా సక్సెస్ఫుల్ అయింది. దీనివల్ల ఏమవుతుంది అని అంటే లైనిజంలో ఉన్న సబ్జెక్ట్స్ కానీ థరోగా డీప్గా తెలుస్తుంది. ఇది నిజ జీవితంలో కూడా ఎంతో ఉపయోగపడుతున్నటువంటి ఈ డిస్కషన్స్. ఇది ఈ రీటచ్ ప్రోగ్రాము ఇది కేవలము నాగరాజు గారి ఇన్వెన్షన్ మాత్రమే అని నేను చెప్పగలుగుతాను సగర్వంగా. ఎందుకంటే ఈ తెలుగు మల్టిపుల్స్లో రెండు తెలుగు మల్టిపుల్స్లో ఈ ప్రోగ్రాం ఎవరు చేయలేదని నేను దృఢంగా నమ్ముకుంటున్నాను. మరి దీనికి రాజుగారు కూడా డివిఎస్ రాజుగారు కూడా ఒప్పుకుంటారు. మరి ఈరోజు పాల్గొన్నటువంటి ప్యానలిస్టులు శైలజ గారు, జానకిరామ్ గారు, జయామోహన్ గారు, శ్యామ్ గోపాలరావు గారు ఎంతో అద్భుతంగా పాల్గొన్నారు. మరి అందరికి కూడా నా బెస్ట్ విషెస్ తెలుపుకుంటున్నాను. మరి వీరందరికి కూడా నా శుభాకాంక్షలు. ఐ విష్ దెమ్ ఆల్ ది సక్సెస్ ఇన్ ది రెండ్ ఓవర్. మరి అది కాకుండా ఈరోజు స్పీకరు మనకున్న ఈరోజు కమ్యూనికేషన్ సబ్జెక్టునే ఆయన ఎలాబరేట్ చేస్తూ మనకు చెప్పడం చాలా గొప్ప విషయం. మరి ఆయన మొదలుపెట్టిన కాడి నుంచి గాంధీ కాడి నుంచి శ్రీరాము చంద్రుని కాడి నుంచి ఎండ్ వరకు కుక్క వరకు కూడా వచ్చాడు. మరి ఆయన ఎంత అద్భుతంగా చెప్పాడు అని అంటే ఎవరు కూడా పిన్ ఆఫ్ సైలెంట్ ఒక్క క్షణం కూడా దాని మీద వేస్ట్ చేయకుండా ఆయన మాటలే వింటున్నాము. సో అటువంటి అద్భుతమైన వ్యక్తి ఈరోజు రావడము. మరి అది కాకుండా డివిఎస్ రాజు గారికి ఆల్రెడీ మంచి పేరుంది. మరి ఆయన కూడా మనకు ఈరోజు జడ్జిగా రావడము మన గర్వకారణంగా చెప్పుకుంటూ నాకు ఈ అవకాశం ఇచ్చినటువంటి నాగరాజు గారికి నా ధన్యవాదాలు తెలియజేసుకుంటూ సెలవు తీసుకుంటున్నాను. జై లైనిజం. థ్యాంక్ యూ ఓబులరెడ్డి గారు. మన గండాని శ్రీనివాస్ గారు సెకండ్ విడిజి ఉంటే ఒక నిమిషం, వెరీ షార్ట్ మెసేజ్. Maybe he's traveling, I think. It's okay. No problem. Now I request the judge today, DVS Rajgar, to please. Ashim Rajgar, chepandi. Thank you, Lion Rajgaru. Rajgar, chepandara. I really appreciate your efforts. మాట్లాడుతా శ్రీనివాస్ గారు, మీ వాయిస్ సరిగా రావట్లేదు. పర్వాలేదు లేండి. థ్యాంక్ యూ. వీ అప్రిషియేట్ యువర్ ప్రెసెన్స్ త్రూ అవుట్ అండ్ ఆల్సో వీ అప్రిషియేట్ యువర్ సెంటిమెంట్స్. థ్యాంక్స్ అ లాట్ ఫర్ యువర్ గుడ్ విషెస్. మీ దగ్గర వైఫై కనెక్టివిటీ ప్రాబ్లం ఉన్నట్లుంది. సో నౌ ఐ ఇన్వైట్ ద జడ్జ్ టు గివ్ హిస్ ఫైనల్ క్లోజింగ్ రిమార్క్స్ అండ్ ఆల్సో ద జడ్జ్మెంట్. రాజు గారు. Thank you, Nagarajgaru. Thank you very much. So, the rubric for evaluation, cheppe mundu melli okka saari mundu ettunte ambience paranga chepte melli cheppinattugana recap Shailaja gar ekne she is the winner. Alage showcase paranga cheppalante leader eppudu kuda tanna project cheskovali. Aa project cheskune vidhanamlo cheppalante Sri Janakiram Raj garu he is the winner. Ika confidence level lo cheppalante Shyam Gopal garu he is the winner. ఇక జయమోహన్ గారి గురించి చెప్పాలంటే ఈనాటి స్పీకర్ గురించి చెప్పాలి, ఈనాటి ముఖ్య అతిథి గురించి చెప్పాలి. స్పీకర్ గురించి చెప్పినప్పుడు ఆయన శ్రీధర్ ఆచార్య గారు చెప్పారు, నేను ఒక లెక్చరర్ గా వచ్చి కొన్ని రాసి ఇవన్నీ ప్రొజెక్ట్ అయ్యాను కాబట్టి ఈరోజు కమ్యూనికేట్ చేయగలిగానని చెప్పి ఆయన పర్సనల్ ఎక్స్పీరియన్సెస్ ఆయన చెప్పుకుంటూ వచ్చి ఇది నా గొప్పతనం కోసం కాదు నా యొక్క ఎవల్యూషన్కి ఏంటంటే ఎలివేషన్కి మూలాలు అని చెప్పి ఆయన చెప్పడం జరిగింది. అట్లాగే ఈరోజు బాబురావు గారి గురించి చెప్పాలంటే ఆయన ఎక్కడైనా సరే ఎలా పిలుస్తున్నారంటే బికాస్ ఆఫ్ హిస్ సక్సెస్ స్టోరీస్. ఎప్పుడు కూడా నాయకుడు అనేవాడు అంటే తన గురించి తను చెప్పుకుంటూ వచ్చి తన యొక్క కేసెస్ డెఫినెట్ గా అక్కడ హీ విల్ బి ఎ బెస్ట్ కమ్యూనికేటర్ అండ్ హీ విల్ బి బెస్ట్ లీడర్. సో ఆవిడ ఒక ఇన్సిడెంట్ గురించి వచ్చినప్పుడు ఆ అడ్వాన్స్ టెక్నాలజీ ఏమైనా వచ్చినప్పుడు ఢిల్లీ సర్వీసెస్ ఆవిడ ప్రొజెక్ట్ చేసిన విధానం ఆవిడ చెప్పారు. అట్లాగే ఎప్పుడైనా రియాక్షన్ అయినప్పుడు వచ్చినప్పుడు ఏంటంటే ఒక టాక్సీ డ్రైవర్ తో మాట్లాడిన విధానం రిపీట్ అయిన విధానం గురించి చెప్పుకుంటారు. అట్లాగే ఇంకొకటి ఏంటంటే ఆ భార్యాభర్తల మధ్య
ఇబ్బంది వచ్చినప్పుడు డైవర్స్ అయిందా అనేది ఏ విధంగా చూడండి, సోషల్ మీడియా వచ్చినప్పుడు ఆ ప్రతి అడ్డమైన చెత్తనే పంపించగలిగింది, దాన్ని స్క్రూటినైజ్ చేసి చెప్పండి అన్నారు. ఇంకా ఆఖరిది ఆణిపుచ్చం ఏంటంటే, ఈ రోజుల్లో అందం కోసం బ్యూటీ పార్లర్కి వెళ్ళి వేల వేల తగలేసుకుంటూ ఆ జుట్టును కత్తిరించుకోవడం, లేదంటే మొక్కుల కోసం తిరుపతి వెళ్తున్నాం తప్ప సమాజ హితం కోసం క్యాన్సర్ పేసుకోవడం కోసం ఏంటంటే తన జుట్టు నుంచి ఒక నాయకత్వ లక్షణాలు చూపించిన జయమోహన్ గారిని ఈ రోజు ఏంటంటే ఐఎమ్ డిక్లేరింగ్ యాజ్ ద వినర్ ఆఫ్ దిస్ పర్టికులర్ టుడే సెషన్. సో కంగ్రాచులేషన్స్ టు జయమోహన్ గారు. అట్లాగే ఐ ఈక్వల్లీ కాంప్లిమెంట్ ఆల్ ది అదర్ పార్టిసిపెంట్స్. అంతా తక్కువ అని కాదు, డెఫినెట్ గా ఏంటంటే ఈ పారామీటర్స్ లో తీసుకుని ఆవిడేట్ని సెలెక్ట్ చేయడం జరిగింది. సో థ్యాంక్ యూ నాగరాజ్ గారు ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ. Thank you very much, Rajgaru. I think you have very carefully watched all the four participants and you have made lots of notes, it seems. Chala chakati notes raskunnattunnaru, anni vishayalu gamanincharu, chala jagrataga rubric nu upayoginchi anni parameters paina evaluate chesi meer result ichinanduku chala chala santosham. Hearty congratulations Jayamohan garu, hearty congratulations to all the other three participants, hearty congratulations to the anchor and to everybody. I take this opportunity to thank everyone who has attended this program. I thank the chief guest, the district governor, the vice governors, the advisor, the cabinet officers, the anchor, the participants, the panelists, and everybody. Thanks a lot. Good night. Thank you. Congratulations, Nagaraj Garu.